ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ތިންވަނަ ރަސްމީ އާންމު ޖަލްސާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ މި ކޯރަމަކީ 10، ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 17 ބޭފުޅުން، އެއް ބޭފުޅެއް ޗުއްޓީ ހުންނެވި. އެހެންވީމަ ކޯރަމް ހަމަވާތީ އަޅުގަނޑު ޖަލްސާ ކުރިޔަށް ގެންދާނަން. ފުރަތަމަ އެޖެންޑާ އެކެއް، އެޖެންޑާ އިއްވުމާއި ފާސްކުރުން. އެޖެންޑާ އަޅުގަނޑު އިއްވާނަން. އެޖެންޑާ އެކެއް، އެޖެންޑާ އިއްވުމާއި ފާސްކުރުން. އެޖެންޑާ ދޭއް، 3 ޖޫން 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ދެވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. ތިނެއް، ކައުންސިލުން ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީ ކައުންސިލް ހިންގާ ގަވާއިދު ހިއްސާކުރުން. ހަތަރެއް، ގާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ 107 ވަނަ މާއްދާގައި ސިޓީ ކައުންސިލްތަކުން ކޮންމެ އަހަރަކު ބާއްވަން ލާޒިމްކުރާ ރައްޔިތުންގެ ބައްދަލުވުންތަކުގެ ތެރެއިން ޖުލައި މަހުގެ ބައްދަލުވުން ބާއްވާނެ ތާރީޚެއް ކަނޑައެޅުމާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ފަހެއް، މާލެ ސަރަހައްދުގައި އެމްޓީސީސީން ފޯރުކޮށްދެމުންދާ ޓެކްސީ ހިދުމަތް ވިލިމާލޭގައި ފެށުމަށް ސަރުކާރުން ނިންމެވުމާ ގުޅިގެން އެ ސަރަހައްދުގައި ބޭނުންކުރުމަށް ކަނޑައަޅާފައިވާ ކާރުތައް ރަޖިސްޓްރީ ނަންބަރު އެ ކުންފުނިން ހިއްސާކޮށްފައިވާތީ ކައުންސިލްގެ މައުލޫމާތަކަށް ހިއްސާކުރުން. ހައެއް، އާޓިފިޝަލް ބީޗުގައި ބާއްވާ ހަރަކާތްތަކުގައި އަޑުގަދަވުމުގެ ސަބަބުން އާންމު ރައްޔިތުންނަށް އުނދަގޫވާ މައްސަލައާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ހަތެއް، 28 އޮކްޓޯބަރު 2026ން 30 އޮކްޓޯބަރު 2026އަށް ޗައިނާގެ ހައިކޫ ސިޓީގައި ބޭއްވުމަށް ހަމަޖެހިފައިވާ 2026 ޔޫސީއެލްޖީޔޫ ކައުންސިލް މީޓިންގައި މާލެ ސިޓީއާއެކު ލެޓަރ އޮފް އިންޓެންޓް ސޮއިކުރުމަށް ބޭނުންވާތީ މިކަމާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އަށެއް، ފަލަސްތީނު މަގުގެ ކުރެހުން ފާސްކުރުމާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ނުވައެއް، ވިލިމާލޭގައި ދިރިއުޅޭ ރައްޔިތުންނަށް އެކަށީގެންވާ ޕާކިން ސަރަހައްދެއް ނެތުމުގެ ސަބަބުން އާންމުންގެ އުޅަނދުފަހަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބި، ރައްޔިތުން އުފުލަންޖެހޭ ތަކުލީފުތަކަށް އަވަސް ހައްލެއް ހޯދައިދިނުމާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 10، ވިލިމާލޭގެ މާހައުލާއި ހިތްފަސޭހަކަމަށް ދެމެހެއްޓުން. މި ޕެޓިޝަން ރައްޔިތުންގެ މަޖިލީހުގެ ޕެޓިޝަން ކޮމިޓީން ދިރާސާ ކުރަމުން ގެންދާތީވެ، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދު 257-12 ވަނަ މާއްދާގެ ރާގެ ދަށުން މި ޕެޓިޝަން މި ކައުންސިލްގެ ސަމާލުކަމަށް ގެނައުމަށް އެ ކޮމިޓީން ވަނީ ނިންމާފައި. އެހެންކަމުން މިހާރު ހުށަހެޅިފައިވާ ވިލިމާލޭގެ މާހައުލާއި ހިތްފަސޭހަކަން ދެމެހެއްޓުން މި ޕެޓިޝަނަށް ކައުންސިލުން ދެކޭ ގޮތާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 11، ހުޅުމާލޭގެ މުނިސިޕަލް ހިދުމަތްތައް ލިބުމުގައި ރައްޔިތުންނަށް ދިމާވެފައިވާ ދަތިތަކަށް ހައްލު ހޯދުމަށްޓަކާ، ކައުންސިލަށް ގާނޫނީ ގޮތުން މަތިކޮށްފައިވާ ޒިންމާ އަދާކުރުމަށްޓަކާ، އެޗްޑީސީއާއެކު މަޝްވަރާ ކުރުމަށާއި، މުނިސިޕަލް ހިދުމަތްތައް ކައުންސިލްގެ ދަށަށް ބަދަލުކޮށް، އެ ހިދުމަތް ކައުންސިލުން ފޯރުކޮށްދިނުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ވީހާވެސް އަވަހަކަށް ކުރުމާމެދު މަޝްވަރާ ކުރުން. އެހެންވީމަ އަނެއް އެޖެންޑާ މި ފާސްކުރަން ހުށަހަޅަން. ހުށަހަޅާލަން. އާދެ، އެހެންވީމަ މި ތާއީދު ކުރާ ދެއްތޯ؟ ތާއީދު ކުރެއްވީމަ އަނެއް މި އަޅުގަނޑު ވޯޓަކަށް އަހާލަން އެޖެންޑާ ފާސްކުރަން. ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާގުން އެޖެންޑާ ފާސް. އެޖެންޑާ ނަންބަރު 2، 3 ޖޫން 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ދެވަނަ ރަސްމީ އާންމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. ވެސް ކޮމެންޓެއް ނެތިއްޔާމު، ކޮންމެ ބޭފުޅުން ތާއީދު ކުރެއްވި. މި ހަދީޖާ މުހައްމަދު ތާއީދު ކުރެއްވީމަ އަޅުގަނޑު މި ޔައުމިއްޔާ ފާސްކުރަން ވޯޓަކަށް އަހަން. އެހެންވީމަ އިއްތިފާގުން ފާސްވީ. މާލެ ސިޓީ ކައުންސިލްގެ ހިންގާ ގަވާއިދު ހިއްސާ ކުރުން މި އެސްޖީ. އަޅުގަނޑުމެން މިހާރު ވަނީ ހިއްސާ ކޮށްލާފަ. ދެން ކުރީ ދުވަސް މި އެއްވެސް ކޮމެންޓެއް އަދި އަޅުގަނޑުމެންނަށް ލިބިއްޖެތޯ؟ ކޮމެންޓެއް ނުލިބޭ. މިހާރު ފަހުން އަޅުގަނޑުމެން ހިއްސާކޮށްފަ އޮންނާނެ ބައި ޗޭންޖަސްއާ އެއްކޮށް މި އަނެއް ލީގަލް ފޮނުވާފަ އޮތް މި ހިންގާ ގަވާއިދު. އެއަށް ކޮމެންޓްސް by the end of the week ލިބިއްޖެ ވަރަށް ރަނގަޅު. އަޅުގަނޑުމެން ރިވައިސްޑް އެއްޗެއް މިހާރު ރިވައިސްޑް ވަރޝަން އިންނަ ހިއްސާ ކޮށްލާފަ. ވަރަށް ބޮޑަށް އެދެން ހުރިހާ ބޭފުޅުން ވެސް ލާމަރުކަޒީ ގާނޫނު ބަލާލާފަ މި ކޮމެންޓް ކޮށްދެއްވުން. އޭރުން މިއަންނަ ހަފްތާ އަޅުގަނޑުމެން ކައުންސިލް ލާފަ އަޅުގަނޑުމެން ފާސްކުރަން ހުށަހަޅާނެ. އެހެންވީމަ ރިވައިސްޑް އެއްޗެއް ހިއްސާ ކުރެވިފަ މިވާނެ ރަސްމީކޮށް. މި އެޖެންޑާ 4، ގާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނު ނަންބަރު 107 ވަނަ މާއްދާގަ ސިޓީ ކައުންސިލްތަކުން ކޮންމެ އަހަރަކު ބާއްވަން ލާޒިމްކުރާ ރައްޔިތުންގެ ބައްދަލުވުންތަކުގެ ތެރެއިން ޖުލައި މަހުގެ ބައްދަލުވުން ބާއްވާނެ ތާރީޚެއް ކަނޑައެޅުމާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އެސްޖޭ. އާދެ، ލާމަރުކަޒީ ގާނޫނު އަޅުގަނޑުމެންނަށް މަތިކުރަނީ ކޮންމެ ހަމަހަކުން އަޅުގަނޑުމެން ބާއްވަމުންދާ ރައްޔިތުންގެ ބައްދަލުވުން ބޭއްވުމަށް. އެގޮތުން އެންމެ ފަހުން ބައްދަލުވުން ބޭއްވުނީ 7 ފެބްރުއަރީގަ. ދެން ޖުލައިގެ މީޓިން އަޅުގަނޑުމެން ބޭއްވުމަށް މި ގަސްތުކުރަނީ ޖުލައި މަހުގެ 9 ވަނަ ދުވަހު. ދެން މި ބައްދަލުވުމުގަ އަޅުގަނޑުމެން ފަސް އަހަރަށް ޕްލޭން ކުރާ ކަންތަކާ އަދި އަޅުގަނޑުމެންގެ ޑިވެލޮޕްމަންޓް ޕްލޭންގެ އިތުރުން މުހިއްމު ކުރަން ހުރި މުހިއްމު ކަންތައްތައް ރައްޔިތުންނާ ހިއްސާކުރުމަށް މިފަދަ މުހިއްމު އިވެންޓްތައް އޮންނަ ވަރަށް މުހިއްމު ބައްދަލުވުމެއް. މިގޮތުން މި ބައްދަލުވުން ބޭއްވުމަށްޓަކާ މި ކައުންސިލުން އަޅުގަނޑުމެންނަށް ޑޭޓެއް ފައިނަލް ކޮށްދިނުމަކީ ވަރަށް ބޮޑަށް އެދޭ. މި އަޅުގަނޑުމެން ޕްރޮޕޯސް ކުރާ ދުވަހަކީ ޖުލައި 9 ދެއްތޯ؟ ޖުލައި 9. އެހެންވީމަ އެ ދުވަސް ތިބޭފުޅުން ފެނިވަޑައިގަންނަވަންޏާ އެ ދުވަސް ޖަލްސާ ބާއްވަން ފާސްކުރަން އަޅުގަނޑު ތާއީދު ކޮށްދެއްވީމަ. ޖުލައި 9. އެއީ އަޅުގަނޑުމެން އަނެއް މި މީޓިންއާ ގުޅިގެން ހުންނަ ހުރިހާ ރިޕޯޓްތަކެއް ހުށަހަޅަން ޖެހޭނެ 31 ޖުލައިގެ ނިޔަލަށް. އެހެންވެ ޖުލައި 9 އަޅުގަނޑުމެން މި ސެލެކްޓް ކޮށްފަ އޮތީ. އަޅުގަނޑު ތާއީދު ކުރަން އިނގޭ 9 ޖުލައިގަ. ބައިވެރިވެވަޑައިގެން ހުރިހާ ބޭފުޅުން އިއްތިފާގުން ފާސްވި. ފަހެއް، މާލެ ސަރަހައްދުގަ އެމްޓީސީސީން ފޯރުކޮށްދެމުންދާ ޓެކްސީ ހިދުމަތް ވިލިމާލޭގަ ފެށުމަށް ސަރުކާރުން ނިންމެވުމާ ގުޅިގެން، އެ ސަރަހައްދުގަ ބޭނުންކުރުން ކަނޑައަޅާފައިވާ ކާރުތަކުގެ ރަޖިސްޓްރީ ނަންބަރު އެ ކުންފުނިން ހިއްސާކޮށްފައިވާތީ ކައުންސިލްގެ މައުލޫމާތަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ވަނީ ހިއްސާކޮށްލާފަ. އެޖެންޑާ ހައެއް، އާޓިފިޝަލް ބީޗުގަ ބާއްވާ ހަރަކާތްތަކުގަ އަޑުގަދަ ވުމުގެ ސަބަބުން އާންމު ރައްޔިތުންނަށް އުނދަގޫވާ މައްސަލައާ ގުޅޭ ގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. މި އާޓިފިޝަލް ބީޗުގަ އިވެންޓްތައް ބާއްވާއިރުގަ 12ގެ ފަހުން ވެސް އަދި އޭގެ ކުރިން ވެސް މި ވަރަށް އަޑުގަދަ، މިހާރު މީހުން ވަރަށް ދިރިއުޅޭ ސަރަހައްދަކަށް ވަނީ. ވަރަށް ބައިވަރު ޝަކުވާ އެބައާދޭ. އެހެންވީމަ ތިބޭފުޅުންގެ ލަފަޔަކަށް އަހަން ބޭނުން ކިހިނެއްތޯ އެކަން ކުރިއަށް ގެންދާނީ. މަޝްވަރާއަކަށް ހަމަ ހުޅުވާލަން ވެގެން މި ކުރިއަށް މި ގެންދަނީ. ލައިޒާ. އަދި އަޅުގަނޑަށް ވެސް ފެނޭ ހަމަ އެ ރަނގަޅު ވާހަކައެއް، ވަރަށް އުނދަގޫވާނެ. އެއީ މިސާލަކަށް އަޅުގަނޑުގެ ދާއިރާއެއް ވެސް ނޫން، އެހެން ވިޔަސް ވެސް ދާއިރާ ނޫނަސް ވެސް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ގޮތަކަށް ވެއްޖިއްޔާމު އެއީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަ. ސިޓީއަކީ ހަމަ ވަރަށް ރަނގަޅު ސިޓީ، އަޅުގަނޑު ކިޔާލިން ސިޓީ ވެސް އިނގޭތޯ. ދެން އެހެންމަ އަނެއް އަޅުގަނޑުމެންނަށް ހެދިދާނެ ދެއްތޯ އެކަހަލަ އިވެންޓް އަޅުގަނޑުމެން މާލެ ސިޓީން ހާއްސަކޮށް އިނގޭތޯ އިވެންޓެއް އެއްޗެއް ބާއްވާ ކަމަށް ވަންޏާ އުސް ފަސްގަނޑު ކަހަލަ ތަނެއް. މިހާރު ކޮންމެ ގޮތެއް ވެސް އަނެއް މި ރަސްފަންނެއް އެއީ އަޅުގަނޑުމެންގެ ބިމެއް ނޫން ދެއްތޯ؟ ރަސްފަން ބިމެއް. އެހެންވީމަ ރަސްފަން ވެސް އިންނާނެ ނޫންތޯ؟ އެހެން ވެއްޖެއްޔާ މި ސަރަހައްދު ވެސް ދެއްތޯ؟ މި މާލެ ސިޓީ ކައުންސިލުން އަސްލު ހާއްސަކޮށް އިވެންޓްތަކެއް އެއްޗެއް ބާއްވާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ފެންނަނީ އެ ސިޓީ ކައުންސިލުން އެއްވެސް ރައްޔިތެއްގެ އިނގިލި ދިއްކުރުމެއް ނެތި ކަންކަން އަނެއް ރަނގަޅު ގޮތުގަ ހަމަ ކުރިއަށް ގެންދަން އަޅުގަނޑު ވެސް ފެނޭ ހަމަ. އިނގޭތޯ؟ އެހެންވެ އެ ވާހަކަ ދަންނަވާލަން ފުރުސަތު ހޯދާލީ. ޝުކުރިއްޔާ. ލަބާން. ދެން ލަބާނަށްފަހު ފުރުޝާން. އަޅުގަނޑު ހަމަ މި ރައްޔިތުންގެ އަނެއް ޝަކުވާ އަޑުއެހުމަކީ ހަމަ ރަނގަޅު ކަމެއް. ހަމަ އެކަމު އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މުނިފޫހިފިލުވުމާ މިކަންކަމަކީ ހަމަ މި ހަމަ އޭގެ ތެރެއިން ހަމަ ކުރަން ވެސް ޖެހޭ ކަމެއް. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ މީތީގަ ވަކި ގަޑިއެއް ކަނޑައަޅާ އެ ގަޑިއަކަށް މިކަން ހުއްޓާލަން އަންގާ ނޫނީ މިގޮތަށް އަޑު މަޑުކުރަން އަސްލު އެންގުން. ދެން ހަމަ ފާހަގަކޮށްލަން އަސްލު އަޑު ގަދަވަނީ ތާ ކުރިމަތީ އިންނަ ތަނުން އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ. އެހެންވީމަ އެވެސް ހަމަ އަޅުގަނޑު ޖެހޭ ވިސްނާލަން. އެކަން ހަމަ ފާހަގަކޮށްލީ އަސްލު. ރަނގަޅީ އަޅުގަނޑަށް ހަމަ އެ ގަޑިއެއް ދީފަ އެ ގަޑިއަކަށް އަސްލު އެކަން ނިންމާލަން އެންގުން އަޅުގަނޑަށް ހީވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ލަބާން. މި ފުރުޝާން. މި އަޑުގަދަކުރާ ބޭނުންކުރުމުގެ ގަވާއިދެއް ހަދާފަ އިންނާނެ 12 ޖަހަންދެން އަނެއް ބޭނުންކުރޭ. ދެން އޭގެ މާނަޔަކީ އެތާ ކައިރީގަ އުޅޭ އެންމެން އުނދަގޫވާވަރަށް ކުރުމެއް ވެސް ނޫން. އެކަމު ވަރަށް މަދު ސްޕޭސްއެއް މިހާރު އޮންނަނީ އިވެންޓެއް އެއްޗެއް ބާއްވަން ރެޒިޑެންޝަލް އޭރިއާއަކުން ދުރުގަ. އޭރު އޯޕަން ތަނެއްގަ އެހެން ބާއްވާއިރު ކޮންމެސް ވަރަކަށް ހުންނާނެ އަޑާ އެއްޗިހި. އިވެންޓްސް އެއްޗެހި ބާއްވާއިރު. ދެން 12 ޖަހާއިރު ހަމަ ސްޓްރިކްޓްކޮށް ނިންމަން އަޅުގަނޑުމެން މިސާލަކަށް މިކޮޅުން އަނެއް ޕޮލިހުންނާ ގުޅިގެން ފާސް ކުރާނެ ކަންނޭ. ދެން ގާނޫނީ ގޮތުން މަނާ ކަމެއް ނޫން އެއީކީއެއް. އަޅުމެން ނުފެނޭ އަޅުގަނޑަކަށް ރެސްޓްރިކްޓް ކުރާކަށް އިތުރަކަށެއް މިހާރު އޮތް ވަރަށް ވުރެ. މި އަޅުގަނޑުމެންނަށް ފާސް ވެދިދާނެތޯ މި ވަކި ޑެސިބަލްއެއްގަ ބަހައްޓަން، ވަކި ވަރަކަށް އަޑު ބަހައްޓަން، މި އެގޮތަށް އަޅުގަނޑު މޮނިޓަރ ކުރަން އެކަން ކުރާ ގޮތަށް. ހަމައެކަނި އާޓިފިޝަލް ބީޗެއް ނޫން. މި ޕަބްލިކް އެއްވެސް ސްޕޭސްއެއްގަ އެއްވެސް ކަހަލަ އަޑެއް ހުންނަންޏާ އެ އަޑެއް ހުންނަންވާނެ ވަކި ވަރަކަށް ބަހައްޓާ ގޮތަށް. މި އެގޮތަށް އަޅުގަނޑުމެންނަށް މޮނިޓަރ ކޮށްފަ އަޅުގަނޑުމެން ހުއްދަ ދޭއިރުގަ މިވަރަށް ބަހައްޓަން ކުރިޔަށް ގެންދާށޭ ވަކި ގަޑިތަކެއްގަ. އެގޮތަށް އަޅުގަނޑުމެން ވިސްނަންވީނުންތޯއޭ. މި އަޅުގަނޑު ހިޔާލެއް މިއީ. ކިހިނެއްތޯ ވެވަޑައިގަންނަވަނީ؟ ހައްޖަ ދެން ލަބާން ދެން ފުރު. އަޅުގަނޑަށް ފެންނަނީ ތީ ރަނގަޅު ގޮތެއް ކަމަށް. ކޮންމެސް ވަރަކަށް އަޑު ލެވެލް އިންނަ ގޮތަށް. ލަބާން. ވަރަށް ރަނގަޅު ވާހަކައެއް ކަން. ހަމަ އެއާއެއްކޮށް ފާހަގަކޮށްލަން އަސްލު މި ރޭގަނޑު ގަޑީގެ މަސައްކަތް ކުރާ މީހުންގެ ޝަކުވާއަކީ އަސްލު ވަރަށް ލިބޭ ކަމެއް. ސޯ އެހެންމަ ތި ޑެސިބަލްގެ ވާހަކަ އައިމަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ އެކަމުގައި ހަމަ ޑެސިބަލްއަށް ބަލައިގެން ހަމަ އަސްލު ކުރިޔަށް ގެންދެވޭނެ ގޮތަކަށް އެ ވާހަކަ އަޅުގަނޑު ހަމަ ހުށަހަޅާލަން. ރޭގަނޑު މަސައްކަތް ކުރާއިރު ވަކި ލިމިޓެއްގަ އަޑު ހުންނަ ޖެހޭ ގޮތަށް ހަމަ ތި ބުނާހެން އޭތި ހަމަ ކުރިޔަށް ގެންދެވޭނެ. މި ވަކި ޑެސިބަލްއެއްގަ ހިފަހައްޓާ ވާހަކަ ދައްކާއިރު މިސާލަކަށް އޯޕަން ސްޕޭސްއެއް އެއީ އަނެއް އާޓިފިޝަލް ބީޗަކީ. ވަކި ވަރަކަށް މީހުން އެތަނަށް ގިނަވެއްޖިޔާ އެ ޑެސިބަލްގަ ހިފަހައްޓައިގެން އެތާ އެންމެންނަށް އެ އިވެންޓްގެ އަޑު ނީވޭނެ. އެތާ ތެރޭގަ ވެސް މިސާލަކަށް ބުނަންޏާމު. ދެން އަޅުގަނޑު ހަމަ އަންޑަސްޓޭންޑް ވޭ ހަމަ ވަރަށް އުނދަގޫ ވާނެ ބައެއް ފަހަރު. މީ ކިހިނެއްތޯ ވާނީ އަޅުގަނޑުމެން ހުށަހަޅަން ސްޓޭޖު ޖަހަންޏާ ޖަހަންވާނީ މަޖީދީ މަގުން އެތެރެ ފަޅިއަށޭ. އޭރުން އަޑު ދާނީ މޫދާ ދިމާލަށޭ ނޫންތޯ ބޮޑަށް. އަސްލު މިކޮޅަށް ޖަހާތީވެ އެ މާލެ ތެރެއަށް އެ އަޑު ވަންނަނީ. ވަކި ޑެސިބަލްއެއްގަ ހިފަހައްޓަންޏާ އެތާ ތެރެއަށް މިސާލަކަށް 500 މީހުންނަށް ވިސްނައިގެން ބާއްވާ ޝޯއެއް އޯ އަނެއް އިވެންޓެއް ޖަލްސާއެއް ވިޔަސް 1000 މީހުން އައިއްސިޔާމު އެ އާފްޓަރ 12 ބޭނުމެއް ނުކުރެވޭނެ. އަނެއް އަޑުގަދަކުރާ ބޭނުންކޮށްގެން އަނެއް އެއްވެސް ކަމެއް ނުކުރެވޭނެ އާފްޓަރ 12. ދެން މިހާރު އެހެން ވާތީވެ އިންދީ. ދެން އިތުރަށް ހަމަ އަޅުމެން ސްޓްރިކްޓް ކުރަންޏާމު ހިންގަވާ އަނެއް ފަޅުރަށެއްގަ ތަނެއް ހަދާ ހަމަ ފެރީއެއް ވެސް ބާއްވަ. މާލެ ސިޓީން އިވެންޓްސް ބާއްވަ. ނާޒީ ދެން ހަނާ. ނާޒީ. މި އަޅުން ދެކޭ ގޮތުގަ މި އަޅުގަނޑަށް ހީވަނީ މި މިސާލަކަށް 8 ނޫނީ 8 ގަޑި ބައިގަ ސްޓާޓް ކުރާ ކަމަށް ވަނިއްޔާމު، ގާތްގަނޑަކަށް 10 ގަޑި ބައިގަ ދެން އެ ލެވެލްއެއްގެ ވޮލިއުމް ބަހައްޓަން އެއަށްވުރެން ތަންކޮޅެއް ތިރިކޮށްލުން ކަންނޭނގެ މީގަ އަސްލު ރަނގަޅު ގޮތަކީ. އެ ކުޑަކުދިން ނިދާނެ އެހާއިރު. އެހެން މީގަ އަސްލު ބޮޑަށް މައްސަލައަކީ ކުދިން ނިދާފަ ތިބީމަ އެ ކުދިން ހޭލާގެން ނުނިދިގެން އުޅޭތީވެ އެ މައްސަލަ މި އަންނަނީ ދެއްތޯ. އެހެންމަ އެއީ ކަންނޭނގެ ދެން އެންމެ ރަނގަޅު ގޮތަކީ ހެދޭނެ. އެހެންމަ ފުރުސަތަކަށް ޝުކުރިއްޔާ. ދެން މި ބުނަނީ ކިޔަވާ ކުދިންނާ ދުވަސްވީ މީހުންނާ މި މީހުންނަށް ނިދަން އުނދަގޫވޭ. ދެން އަނެއްކާ އޯލެވެލް ދުވަސްވަރަށް ވެސް ވެފަ ބައެއް ބޭފުޅުން ވަރަށް މައްސަލަ ބޮޑުކުރޭ ބައެއް ދިމާލުގަ މަސައްކަތް ކުރާތީވެސް. ހަމައެކަނި އާޓިފިޝަލް ބީޗަކަށް ނޫން މިތި މި އަންނަނީކީ. މި އަންނަނީ އަޅުގަނޑުމެން އެކަލަ މާލެ ތެރޭގަ އަޅުގަނޑުމެން އެބަ ދެން ހުއްދަތަކެއް. ދޭއިރުގަ އަޅުގަނޑުމެންނަށް ސަޖެސްޓް ކުރެވިދާނެ ހީވަނީ މި ވަކި ވަރަކަށް އަޑުތައް ބަހައްޓަން އަސްލުގަ. މިހާރު އަޅުގަނޑުވެސް ދާއިރާ ފިންލޭންޑްގެ އެތަނުން ތަޅާތީވެސް އެ ހިސާބު އަޅުގަނޑު އިންނާނެ މޭޔަރަށް ފޮނުވާފަ. އެ ހިސާބުގެ ވެސް ހަމަ އެކަ ހީވަނީ ދަގަނޑު އަނެކަތި އެކަ އަޑިން އެއްޗެއް ކޮނެފަ ނަގާތީ އެކަހަލަ ވަރަށް އެހެން ކާ ޓްރިގާ އަޑެއް ހުންނަނީ. ދެން ބައެއް ކުދިން ރޭގަނޑު ހޭލާ ނުނިދާ އެބަ ބަޑިޖަހަނީއޭ ވެސް އެބަ ކިޔާ. އެހެން ވަރަށް އުނދަގޫ އެ މައްސަލަ ވެސް އަޅުގަނޑަށް އެބަ އާދޭ. އެ މައްސަލަ މިކޮޅަށް އައިސް. ހަނާ އެއްޗެއް ވިދާޅު. ފުރު އެއްޗެއް ބުނަ. ހަނާ. އަޅުގަނޑަށް ހީވަނީ އަސްލު މިހާރު އޭގެ އެންމެ ބޮޑު މައްސަލައަކަށް މިވަނީ އާޓިފިޝަލް ބީޗްގަ އިވެންޓްސް ބާއްވާއިރު، އާޓިފިޝަލްގަ ބާއްވާފަ އަދި އެއަށް ޗެލެންޖް ކުރަން ވެގެން ޕީއެންސީ އޮފީހުގައި އެބަ ބާއްވާ ކަން ކުރިމަތީ. އެހެންމަ ދެ ތަނުން އެއްވަރަކަށް އެ ހައި ވޮލިއުމް އަސްލު ނެރެން ވެއްޖެޔާ ވާނެ ގޮތަކީ އެއީ ހަމަ ރެސިޑެންޝަލް އޭރިއާއެއްގަ ވަރަށް އުނދަގޫވާނުންތޯ މިސާލަކަށް. އަޅުމެންނަށް އޭތި އެކްސްޕީރިއެންސް ކުރެވުނު ކުރިދޫ ޖަލްސާގަ ވަރަށް ބޮޑަށް. އެހެންމަ ދެ އިވެންޓެއް އެއްތަނެއްގަ އެއްފަހަރާ ބާއްވާއިރު ކޮންމެސް ކަހަލަ ރެސްޓްރިކްޝަނެއް ކޮންމެސް އެއްބަޔަކަށް އެ ފުރުސަތު ދިނުން ކަން އަޅުގަނޑަށް ހީވަނީ މީގަ ބުއްދިވެރި. ޝަމާހާ. ޝުކުރިއްޔާ. މި އަޅުގަނޑަށް މި މިހާރު މި މައްސަލައެއް މި އާންމު ފަރާތަކުން ހުށަހަޅާ މި މައްސަލައެއް އާޓިފިޝަލް ބީޗް ސަރަހައްދުގަ އަޑުގަދަވުމުގެ ސަބަބުން ވަކި ސަރަހައްދެއް ފާހަގަދެން ވަކި ސަރަހައްދެއް ވީމަކާއެއްނު. މި ކޮންމެ އާންމު ފަރާތަކަށް ހަމަ އަޑުގަދަވުމުގެ ސަބަބުން ކޮންމެ ވަކި ސަރަހައްދެއްގަ ބޭއްވިޔަސް ކޮންމެ ސަރަހައްދެއް ބޭއްވިޔަސް އެ އުނދަގޫވާތީ އެ ފަރާތަކުން އެ ޝަކުވާ ހުށަހަޅުއްވަނީ. ދެން އަޅުގަނޑަށް ފެނިވަޑައިގަންނަވާ ގޮތަކީ މިހާ ކޮންމެ ގޮތެއް ވިޔަސް މި މާލެ ސަރަހައްދަކީ ޖާގާގެ ދަތިކަން ބޮޑު ތަނެއް އޮތް ތަނެއް ނޫން، ޖާގާގެ ދަތި ކުޑަ ތަނެއް. އެހެންމާ ވަކި ހާއްސަ ސަރަހައްދެއް ނީނދޭ މި ވަކި ހާއްސަކޮށް އާއްމުންނަށް އުނދަގޫ ނުވާނެ ފަދަ ގޮތަކަށް ޝޯތަކެއް ނޫނިޔާ މިއުޒިކް ޝޯތަކެއް ނޫނީ ސިޔާސީ ފަރާތްތަކުން ބާއްވާ ހަރަކާތްތަކެއް ވެސް ބޭއްވޭނެ އިތުރު ތަންކޮޅެއް ނީނދޭ އަނެއްހެންނެއް. އެހެންމާ މީގަ އަޅުގަނޑަށް ފެނިވަޑައިގަންނަ މިހާ ޝަކުވާ ހުށަހަޅާފައި ފަރާތުން ވެސް ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ ސުކޫލު މި ކުދިންތަކެއް، ސުކޫލު ކުދިން ކިޔަވާ ދުވަސްވަރެއްގަ ހަފްތާ ބަންދު ތެރޭގަ އަޅުގަނޑަށް ފެނިވަޑައިގަންނަ ހަފްތާ ބަންދު ތެރެއަށް ކަންނޭ ހާއްސަކޮށްލަންވީ އާޓިފިޝަލް ބީޗުގަ ހަރަކާތްތަކެއް ބާއްވަންޏާމު. އެ އަޅުގަނޑަށް ފެންނަ ހިޔާލެއް. އޭރުން ތަންކޮޅެއް ލުއިވާނެ ކަންނޭނގެ އާއްމުންނަށް. ދެން މިހާރު ރޭގަނޑު ވަކި ހާއްސަ ކޮންމެހެން ބާއްވަން ޖެހޭ ހާލަތެއްގެ ހަރަކާތެއް ވެއްޖިޔާ ވަކި ވަގުތަކަށް ރިއާޔަތް ކޮށްލާފަ އެ ވަގުތެއް ހާއްސަކޮށްލިޔާ ރަނގަޅުވެދާނެހެން އަޅުގަނޑަށް ހީވަނީ. ޝުކުރިއްޔާ. ބޭފުޅަކު އެއްޗެއް ވިދާޅުވާ. ލައިޒާ. އާދެ، އަޅުގަނޑު ހަމަ ތާއީދު ކުރަނީ ހަމަ މި އެކަހަލަ އަސްލު ވަކި ސިސްޓަމެއްގަ މިހާރު މިއުޒިކް ޝޯއެއް އެއްޗެއް ބާއްވާ ކަމަށް ވަންޏާ، އަޅުގަނޑު ދަންނަވާނީ އަޑުމަޑެއް ވަކި ލެވަލްއެއްގެ މަޑެއް ނުކުރެވޭނެ. އޭގެ ފޯރިއެއް ވެސް ނުހިފާނެ އަސްލު އެ މަޑު ކުރަން ވެއްޖެޔާމަކު. އެހެން އަސްލު ޝޯ އެއްޗެއް އަޅުގަނޑު ދަންނަވާނީ ކައުންސިލުން މިހާރު މި އެންމެ ފަހުން ވެސް މި ބޭއްވީ ނޫންތޯ ޝޯއެއް. އެހެންމަ އޭގެ ބަދަލުގަ ކައުންސިލުން އެކަހަލަ ކަމެއް ކުރާ ކަމަށް ވަންޏާ އުސްފަސްގަނޑު ނޫނީ ރަސްފަންނު ކަހަލަ މީހުން ދިރި ނޫޅޭ ވާހަކަ އާއްމު އުނދަގުލެއްގެ އަނެއް ވާހަކަ ދެއްތޯ މި ދަންނަވަނީ. މިސާލަކަށް މި އާއްމު ރައްޔިތަކު ލާފަ އިން ސިޓީއަކާ ބެހޭ ގޮތުން ދެއްތޯ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ. އެހެން އަޅުގަނޑުމެން ޖެހޭނެ އެބޭފުޅުންނަށް އިޙްތިރާމް ކުރަން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މިކަހަލަ އުސޫލުތަކެއް އަޅުގަނޑުމެން ކަނޑައަޅާފަ އުސްފަސްގަނޑު ނޫނީ އަނެއް މި ރަސްފަންނު ބަޔަކަށް ކުއްޔަށް ދިނަސް ވެސް އަދި އަޅުގަނޑުމެންނަށް އެހެން ވެސް ބުނެލެވިދާނެ. މިސާލަކަށް މި ދެވެނީ އުސްފަސްގަނޑު ނޫނީ އަނެއް ރަސްފަންނޭ މިހާރު މިކަހަލަ ޝޯ އެއްޗެހި ބާއްވަން. އެހެން އެގޮތަށް އަޅުގަނޑަށް ފެންނަނީ. އިނގޭތޯ އެހެން އެ ވާހަކަ ދަންނަވާލަން މި ފުރުސަތު ހޯދާ. ޝުކުރިއްޔާ ދައި ފުރު. މި ކާނިވާ ސަރަހައްދު އޭރު ހާއްސަކުރީ މިއުޒިކް ޝޯ އެއްޗެހި ބާއްވަން، ސްޓޭޖް ޝޯ އެއްޗެހި ބާއްވަން. ދެން ކާނިވާ މިހާރު ބޭނުމެއް ނުކުރެވޭ. އަނެއްކާ އެދޭތެރެއަށް ދެން އެއާ ސަރުކާރު މިސްކިތެއް ވެސް އަޅައިފި. އޭގެ އަނެއްކޮޅަށް އާޓިފިޝަލް ބީޗް މި އިންނަނީ. ދެން މާލެ ތެރޭގަ އިވެންޓެއް ބާއްވާނެ އެއްވެސް ސްޕޭސްއެއް އަސްލު ނެތް. ކޮންމެ ދިމާލަކަށް ބެލިޔަސް އެއީ ކޮންމެސް ގެޔަކަށް އުނދަގޫ ވާނެ. އުނދަގޫ ނުވެ ނުބޭއްވޭނެ އެއްވެސް އިވެންޓެއް. ދެން އުސްފަސްގަނޑަކީ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިހާރު އަޅުގަނޑުމެންގެ އިހްތިސޯސްގެ އިން ތަނެއްހެންނެއް. ހައުސިން މިނިސްޓްރީ ކަންނޭނގެ އެއީ. ދެން މި ބުނާހެން އާޓިފިޝަލްގެ ބާއްވާއިރު މޫދާ ވީ ދިމާލަށް ސްޓޭޖު ޖަހަން ހިނގާށޭ. އޭރުން އެޓްލީސްޓް އެވަރު މިޓިގޭޓް ކުރެވޭނެޔޭ. ދެން މި ބުނާހެން ހަމަ ގާނޫނުން 12 ޖަހަންދެން ބޭނުން ކުރެވޭނެ ޑެސިބަލްއެއް ކަނޑައަޅާފަ ނެތްއިރު އަޅުގަނޑުމެންނަށް ކުރެވޭތޯ ވެސް އަޅުގަނޑު ބޭނުން ސާފު ކުރެވޭ. ދެން މި ބުނާހެން މި އުނދަގޫ ނުވާ އެއްވެސް ތަނެއް ނުހުންނާނެ މާލެއަކު ކަމެއް ކޮށްފިޔާމު. ދެން އީދުގަ ކަމެއް ކުރިއިރު ތަންކޮޅެއް މޭބީ އަޑުގަދަވީ ކަންނޭނގެ ދާ. ރޭގަނޑު ގަޑީ ނިދާ ގަޑިއާ އެއްޗިހި އަންޑަސްޓޭންޑް ނުވާނެ ކަންނޭނގެ. ދެން މި ބުނާހެން ސްޓޭޖް އަނެއްފަޅިއަށް ދާން ހަދާފިޔާ ފުދޭވަރަކަށް ބޮޑަށް އަސްލު އޭތި މިޓިގޭޓް ވާނެ. މޫދާ ދިމާއަށް އަޑު ހުންނާނެ. އޯކޭ. އިސްމާ. އިސްމާ އަލީ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުމެންނަށް މިތާގަ މާލޭގަ ހާއްސަކޮށް ފުރަމާލޭގަ ދިރިއުޅޭއިރުގަ މިއަދަކު ނޫން ޒަމާނުއްސުރެން އަޅުގަނޑުމެން މި އުޅޭ މާހައުލަކީ ހަމަ ވަރަށް ހަލަބޮލި މާހައުލެއް. އެހެން ސިޓީ ލައިފެއް ތަފާތުވާނެ. އަޅުގަނޑުމެންނަކަށް މާބޮޑު ކަމަކަށް ނުވޭ. އެއީ އުޅެ ބޮޑުވީ މާލޭގެ މާހައުލު ތެރޭގަ. އެކަމަކު އެނޫން ގޮތަކަށް އުޅެ ބޮޑުވެފަ ކުއްލިއަކަށް މިކަހަލަ މާހައުލެއްގަ އުޅެން ޖެހޭ ބޭފުޅަކަށް ވަރަށް ބޮޑު ތަފާތު އަންނާނެ އެކަންކަމުގަ. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް. އެކަމު އަޅުގަނޑުގެ މީގެ ހަމަ ކައުންޓާ އާގިއުމަންޓަކީ ސިޓީ ލައިފެއްގަ އުޅޭ ކަމުގަ ވަންޏާމު ހަމަ އާއްމު ފަރާތްތަކުން ވެސް ޖެހޭނެ ވިސްނަވަން. ތިމަންނާ އެ އެޑްވާންޓޭޖެއް ސިޓީ ލައިފްގަ ނަގާ ކަމުގަ ވަންޏާމު ސިޓީ ލައިފްގަ ހުންނަ މިކަހަލަ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ޖެހޭނެކަން ކޮންމެސް ވަރަކަށް ބަރުދާސްތު ކުރަން. ދެން އެހެނަސް ވެސް އަޅުގަނޑު ވެސް ހަމަ ގަބޫލު ކުރަން ވަކި ގަޑިއެއް މިސާލަކަށް 12 ޖަހަން ދެކަން އެ އޮންނަ އޮތުން އެ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. ދެން އޭގެ ކުރީގަ މި އޮންނަ ވަގުތުތަކުގަ ހަމަ އަޑުގަދަ ކުރެވޭނެ. އަޑުގަދަ ކުރަން ޖެހޭ ހާލަތްތައް އެބައާދޭ. މާލޭގަ މިސާލަކަށް ހިތާނުކުރާ ދުވަސްވަރުގެ ހަމަޖެހިގެން ހުންނަ ގޭގަ ހަމަ ކޮންމެ ރެއަކު ކޮންމެ ރެއަކު ގޮސް ނިމެންދެކަށް ހިނގާ ކަންތައްތައް އެ. ދެން އީދެއް އަޔަސް ވެސް، ކުޅިވަރުގެ ދުވަސްވަރެއް އަޔަސް، ވޯލްޑް ކަޕް މިހާރު މިއައީ ހަމަ ހުންނާނެ ހަމަ ކުއްލިއަކަށް ގޯލެއް ޖަހާއިރަށް އަޑުގަދަވާނެ. އަޅުގަނޑުމެން އުޅެ ބޮޑުވީ ގަލޮޅު ދަނޑު ކާރީގަ. އެހެންމަ އަޅުގަނޑަކަށް އަލެއް ނޫން އެކަންކަމެއް. އެހެންވެ ހެންވޭރު ދަނޑު ކާރީގަ އުޅެ ބޮޑުވި ބޭފުޅުންނަކަށް ވެސް އަލެއް ނުވާނެ އެކަންކަމެއް. މި އެހެންވީމަ ސިޓީ މާހައުލެއް ތަފާތު ވާނެ. އެ އަޅުގަނޑަށް ފެންނަ ގޮތް. އެހެންވީމަ ކޮންމެސް ވަރަކަށް އެކީ އެކައްޗަކަށް ހަމަހިމޭން އެ އުއްމީދު ކުރާ ކަހަލަ މާހައުލެއް މާލެއަކުންނެއް ނުލިބޭނެ. އެހެންމަ މި ސިޓީގެ އާދަކާދަޔާ މިކަންކަން ގަބޫލު ކޮށްގެން އޭގެ ތެރެއިން މެދުމިންގަނޑެއް އަޅުގަނޑުމެންނަށް ހޯދުނީމަ ރަނގަޅުވާނެ ކަމަށް ބެލެވެނީ. އެ ވާހަކަ ދަންނަވާނީ. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ހަމަ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ތި ވިދާޅުވީ. ގޯލެއް ޖަހާލާ ގަޑި އަބަދު އަޑު ހުންނާނެ އިނގޭތޯ. ދެއްތޯ ރައީސް؟ މި އެހެންވީމަ އަޅުގަނޑުމެން މި 12 ޖަހާއިރު މި 12 ޖަހަންދެން މި ރައްޔިތުންނަށް ދަތި ނުވާނެ ގޮތަކަށް އިވެންޓްތައް ކުރިއަށް ގެންދަން މި އަޅުގަނޑުމެން ހުއްދަ ދޭއިރު ދެމުން ދާނީ ހަމަ އަދިވެސް ކުރިއަށް އޮތްތަނުގަވެސް. އެކަން ކުރިއަށް ދެން 12 ގެ ފަހުން އެބަ އާދެ ކަރޯކޭ މި ޖައްސާތީވެ އާއްމުކޮށް ބައެއް ގޭގެ އެވެސް ޖެހޭ މައްސަލައެއް މިހާރު ގައިސް ހަމަ. އެވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ 12 ގެ ފަހުން ޖެހިގެން ހުންނަ ގެތަކަށް އުނދަގޫ ނުވާނެ ގޮތަކަށް ކުރިއަށް ގެންދަން ބުނަން ދެއްތޯ. އެހެންމަ 12 ގެ ފަހުން އަސްލުގަ މި އިވެންޓްސްއަކާ އެއްޗިހި ބާއްވާ ކަމަށް ވަންޏާ ނޫނީ އަޑުގަދަ ކުރާ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން އެކަން ފުލުހުންނާ ގުޅިގެން ހުއްޓުވަން މަސައްކަތް ކުރަމުން ދާނަން. ދެން ހާއްސަ އިވެންޓްސްތައް މި ފުޓްބޯޅައަކާ އެއްޗިހި މިހާރު ފަހަރު ފަތިހު ކަންނޭ އޮތީ ބޮޑު އިވެންޓްތައް. އެހެންވީމަ މި އެ އީދު، ފުޓްބޯޅަ އީދު ދެން ކުރިއަށް ދާއިރުގަ ހުންނާނެ ބައެއް ކަންތައް. އެކަމަކު އަޅުގަނޑުމެން ހުއްދަ ދެމުން ދާއިރުގަ މީހުން ދަތި ނުވާނެ ގޮތަކަށް، އަޑުގަދަ ނުވާނެ ގޮތަކަށް ކަން ކުރިއަށް ގެންދަން ހުއްދަ ދޭން ކުރިއަށް ދުވަސް އަޅުގަނޑުމެން ރާވާފަ ހުންނާނެ. އެ މިގޮތަށް ކުރިއަށް ދާ ގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދާނަން އަދިވެސް. ޑެޕިއުޓީ އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑަށް ވެސް ހީވަނީ އެއްކަލަ އަސްލު ޖެހިގެން މިއުޅޭ މައްސަލައަކީ އެ ހިސާބުގަނޑުގަ މި ރިޕީޓެޑްލީ އިވެންޓްސް ބާއްވާތީވެ މި އަޑުގަދަ ވާތީވެ މި ޖެހިގެން އުޅޭ ކަމެއްހެން. އެހެންވީމަ އަޅުގަނޑު ޕްރޮޕޯޒް ކުރަން އެޓްލީސްޓް މިސާލަކަށް އަޑުގަދަ ވާ، މިސާލަކަށް މި 12 ގެ ފަހުން އެކަން ކުރާ ބަޔަކަށް އޮތީ ކޮން ކަމެއްތޯ؟ އެމީހުންނަށް އަނެއްކާވެސް ހުއްދަ އަޅުގަނޑުމެން ދޭނީތޯ އިތުރަށް އިވެންޓްސް ބާއްވަން؟ އެއީ އަޅުގަނޑުމެން ވިސްނާލަން ރަނގަޅު ކަމެއް ކަންނޭނގެ. މިސާލަކަށް ދެވަނަ ފަހަރަށް އެމީހުން މިތަނަށް އެ އާޓިފިޝަލް ބީޗު ނޫނީ އަޅުގަނޑުމެންގެ ތަނެއް ނަގަން އަންނައިރުގަ އަޅުގަނޑުމެންނަށް އިދާރީ ގޮތުން ކުރެވޭނީ ކޮން ކަންކަމެއްތޯ ވެސް ބެލުން މުހިއްމު ކަންނޭނގެ. ދެން ނޫނިއްޔާ އެކަ މި ޖެހިޖެހިގެން ހަފްތާ ތެރޭގަ ކޮންމެ ދުވަހަކު އެގޮތަށް އިވެންޓްސް ބާއްވާ ކަމުގަ ވެއްޖެއްޔާ އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެވޭ ހިސާބުގަނޑުގަ އުޅޭ މީހުންނަށް ދަތިވާނެ. އެކަން ފާހަގަކޮށް ޝުކުރިއްޔާ. މި އަނެއް އާއްމު އުނދަގުލާ ބެހޭ ގަވާއިދު އަޅުގަނޑުމެން މީނދީ މިހާރު ތިބޭފުޅުން ހިއްސާ ކުރެވިފަ، އޭގަ ވެސް ތިބޭފުޅުންނަށް މި ހަމަ އެޑް ކޮށްލެވިދާނެ ތިބޭފުޅުން ބޭނުންފަ މާއްދާ. އޭރު އަޅުގަނޑުމެން ލީގަލީ ބަލާފަ އެވެސް ރިއާކޮށްފަ މި ފާސްކުރަން ދެން ދުވަހަކަށް އަޅުގަނޑުމެން ގެންނާނެ. އެވެސް ހަމަ ކުރެވިދާނެ ކަމަށް ތިބޭފުޅުން އެ ލެވިދާނެ އެތާ އާއްމު އުނދަގުލާ ބެހޭ ގަވާއިދު ތެރެއަށް. އެހެންވީމަ އަޅުގަނޑު މި މަޝްވަރާ ކުރުން ބަންދުކޮށްލާނަން މިވަގުތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ހިޔާލުތަކާ. 28 އޮކްޓޯބަރު، އެޖެންޑާ އައިޓަމް 7. 28 އޮކްޓޯބަރު 2026 ން 30 އޮކްޓޯބަރު 2026 އަށް ޗައިނާގެ ހައިކޫ ސިޓީގަ ބޭއްވުމަށް ހަމަޖެހިފައިވާ 2026 ޔޫސީއެލްޖީޔޫ ކައުންސިލް މީޓިންގ މާ ސިޓީއާއެކު ލެޓަރ އޮފް އިންޓެންޓް ސޮއިކުރުމަށް ބޭނުންވާތީ މިކަމާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. އަނެއް މީ އަޅުގަނޑުމެން އެކި އެކި ސިސްޓަ ސިޓީސްތަކާއެކު އަޅުގަނޑުމެން އެއްބަސްވުންތައް އެއްބަސްވަމުން އަބަދަށް. މި އެގޮތުން އަޅުގަނޑުމެން މިހާތަނަށް މި އަޅުގަނޑުމެން އެއްބަސްވުންތަކެއް އެމްއޯޔޫއާ ލެޓަރ އޮފް އިންޓެންޓް ސޮއިކޮށްފަ ވާ އެބައުޅޭ މި ހަތް ފަރާތެއް. މި ތިން ފަރާތަކުން ލެޓަރ އޮފް އިންޓެންޓް، ދެ ފަރާތުން ސިސްޓަ ސިޓީ އެގްރިމެންޓް، އެއް ފަރާތުން އެމްއޯޔޫ. ދެން މިހާރު މިދިޔަ އަނެއްކާވެސް މި ޗައިނާގެ ސިޓީއަކުން އެގޮތަށް އައިސް. ދެން މީގެ މަގްސަދަކަށް މިވަނީ ދެ ފަރާތު ގުޅުން ބަދަހި ކުރުމާ، މި ދެ ސިޓީ ދޭތެރޭ އިކޮނޮމީ ކަންތައްތައް ކުރުމާ، މި ޓްރޭޑް ކަންތައް ކުރުމާ، ކަލްޗަރ އެކްސްޗޭންޖް ޕްރޮގްރާމް ހިންގުމާ، ސައިންސް އެންޑް ޓެކްނޮލޮޖީ ދާއިރާއިން ދެ ސިޓީ ދޭތެރޭ ކުރެވޭނެ ކޮންކަމެއްތޯ ބެލުމާ، ޓޫރިޒަމް ޕްރޮމޯޓް ކުރުމާ، ދެން މި އެޑިއުކޭޝަނަލް ކަންތައްތައް ހިންގުމާ، ދެން އެހެނިހެން ދެފަރާތުގެ އިންޓްރެސްޓް ހުންނަ ފީލްޑްސްތަކާ މެދު މަޝްވަރާކޮށް، ދެފަރާތުން ކުރެވޭނެ ކަންތައްތައް ބެލުން. މީކީ މި ކަލަ މަޖުބޫރު ކަމެއް ނޫން، މީކީ މި އަންޑަސްޓޭންޑިންތަކެއް އައިސް ހުރީމަ، ދެފަރާތަށް ހުރީ މީގެ ފައިދާތަކެއް ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރަށް މި އެކި ދަތުރުތައް ވެސް އެބަ މިކޮޅަށް ލިބެމުން ދާނެ، އެބޭފުޅުންގެ ކަލްޗަރ ދިރާސާ ކުރަން ނޫނީ، އެބޭފުޅުން ކުރާ މަސައްކަތްތައް ބަލާލަން ނޫނީ، އެމީހުން ޓޫރިޒަމް ކުރިއަރުވާ ބަލާލަން ނޫނީ، އެމީހުންގެ ރާއްޖޭގެ ޓޫރިޒަމް ޕްރޮމޯޓް ކުރަން ފެއާތަކުގަ ބައިވެރިވުން މިގޮތަށް ފުރުސަތުތައް ލިބޭނެ. އެހެންވީމަ އަޅުގަނޑު މި އެދެން ފާސްކޮށްދެއްވަން މި އެބޭފުޅުންނާ ލެޓަރ އޮފް އިންޓެންޓްގަ ސޮއިކުރަން. އޭރު އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ. ދެން ވީހާވެސް ގިނަ ސިޓީސްތަކާ މި އެގްރިމެންޓް ސޮއިކުރުން އަޅުގަނޑުމެންގެ އަމާޒަށް ކުރިއަށް އޮތްތަނުގަ. ދެން ރާއްޖޭގެ ސިޓީތަކާއެކު ސޮއިކުރުމުގެ މަސައްކަތް އަޅުގަނޑު އެބަ ކުރަން. ރާއްޖޭގެ ހަތަރު ސިޓީއަކާ ކުރެވިދާނެ ކަންތައް ބަލަން އަޅުގަނޑުމެން އެއަށްވެސް މި އެބަ މަސައްކަތް ކޮށްލަން މިހާރު. ކިހިނެއްތޯ އަޅުގަނޑުމެން މި ރާއްޖޭގެ ހަތަރު ސިޓީ، މާލެ ސިޓީއާ ގުޅިގެން ކުރެވޭނެ ކަންތައްތައް ބެލުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކޮށްލަން މިހާރު. އެހެންވީމަ މީތި، މީގަ ސޮއިކުރަން މި ފާސްކުރަން އަޅުގަނޑު ހުށަހަޅަން އަސްލު. އިސްމާލިމް. އާދެ، މީ ވަރަށް މުހިއްމު ޕްރޮޖެކްޓެއްގެ ގޮތަށް އަޅުގަނޑަށް ފެންނަނީ އެ ސިޓީ ޑިވެލޮޕްމަންޓަށް. އަޅުގަނޑުމެންނަށް ހަމަ ބޭރުގައި ކަންކަން ހިނގާ ގޮތާ، ކަންކަން އަޅުގަނޑުމެން ތެރޭ ހުރި ގޮތާ ކޮމްޕެއާކޮށް، އޭގެ އެންމެ ރަނގަޅު ގޮތެއް އަޅުގަނޑުމެންނަށް ހޯދުން އެންމެ ފަސޭހަ ގޮތް ކަންނޭނގެ މީ. އެހެންވީމަ، އަޅުގަނޑު މިކަމަށް ތާއީދު ކުރަން. އިނގޭތޯ؟ އާދެ، މި އިސްމާލް ހަލީމް ތާއީދު ކުރައްވާފަ. އެހެންވީމަ، އިތުރު ބޭފުޅަކު އެއްޗެއް ވިދާޅު ނެތިއްޔާމު، ލައި އެއްޗެއް ވިދާޅު މި. އާދެ، މި ހުށަހެޅުމަށް އިސްމާލް ހަލީމް ތާއީދު ކުރައްވާފަ. އެހެންވީމަ އަޅުގަނޑު އަނެއް ވޯޓަކަށް އަހާލަން. އެހެންވީމަ ވަޑައިގެން ތިބި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާގުން ފާސްވި. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މި އެޖެންޑާ އައިޓަމް 8، ފަލަސްތީނު މަގުގެ ކުރެހުން ފާސްކުރުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. އަޅުގަނޑުމެން ފަލަސްތީނުގަ މި ފަލަސްތީނާ އެއްކޮށް ތިބިކަން ދެއްކުމަށްޓަކާ އަޅުގަނޑުމެން މާލޭގެ މަގެއް އެބޭފުޅުންނާ ގުޅުންހުރި ކުރެހުންތަކާ އެއްކޮށް ހަދާ އެގޮތަށް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަނީ ނިންމާފަ ކުރީގެ ކައުންސިލުން. އެހެނަސް އެ ކުރެހުންތައް މި ކުރެހުމަށްޓަކާ އަޅުގަނޑުމެން އެކި ފަހަރު މަތިން އެކި އެކި ބޭފުޅުންނާ ވާހަކަ ދެކެވި. ދެން އަދި ފަލަސްތީނުގެ ދެ ބޭފުޅަކު މިކޮޅަށް ވަޑައިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ނިންމިފައި ކަމެއް މި. ދެން އެ ބޭފުޅުން ހުށަހަޅާފައި ހުށަހެޅުމެއް އަޅުގަނޑުމެން ތިބޭފުޅުން ހިއްސާކޮށްފަ އޮންނާނެ. އެތަނުގަ މިގޮތަށް ހުރުން ތިމަންނަމެންނަށް ފެނޭ. އެގޮތަށް އެހެންވީމަ ތިބޭފުޅުންނަށް މި ހިއްސާ ކުރެވިފަ މިހާރު ވާނެ. އެހެންވީމަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވަންޏާ އެ ފާސްކޮށްފަ ކުރިއަށް ދާން. ނޫނީ ތިބޭފުޅުންނަށް އިތުރު ވަގުތު ބޭނުންފުޅު ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ވަގުތު ވެސް ދެވިދާނެ އަނެއްކާވެސް. ފުދޭވަރަކަށް ދުވަސްވެއްޖެ މިކަމުގަ އުޅޭތާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ނުނިމޭ ކަމެއް މި ކަމަކީ. އެކި އެކި ޖަލްސާތައް ނުބޭއްވުމާ މިހެން ވެގެން ގޮސް މިހާރު ދެން ޖަލްސާތައް ބަރާބަރަށް ބޭއްވެމުން ދާތީ އެއްކޮށް. އެ ބޭފުޅުން ހުށަހެޅުމެއް އަޅުގަނޑުމެންގެ އެއްވެސް އިތުރު ވިސްނުމެއް ހުރިއްޔާމު އަދި ހަމަ ވަގުތުކޮޅެއް އަޅުގަނޑުމެންނަށް މި ދެވިދާނެ. އެ ބޭފުޅުން ހުށަހަޅާ ހުށަހެޅުމަކަށް އަޅުގަނޑުމެން ބަދަލެއް ވެސް ގެނައި. އެއީ އެތަނުގަ މި ފަލަސްތީނުގަ މި ތިން ދީނެއްގެ މީހުން އުޅެނީ. ޖުޑިސްޓުންނާ މި ކްރިސްޓިއަނުންނާ މުސްލިމުންނާ އުޅޭ ބިމެއް ގޮތުގަ މިތަން މި އޮންނަނީ. އެހެންވީމަ އެމީހުން އެބަހުރި އެގޮތަށް ހުށަހަޅާ. އެހެންވީމަ އަޅުގަނޑުމެން ރާއްޖޭގަ ރިޕްރެޒެންޓް ކުރެވޭނީ މި އިސްލާމް ދީނުގެ މި ކުރެހުންތައް ކަމަށް އަޅުގަނޑުމެން އިންނާނީ ބުނެފަ. އެހެންވީމަ އެ ބަދަލުތައް އެމީހުން ގެނެސްފަ އެބަހުރި. އެހެނަސް ތިބޭފުޅުން އިތުރަށް ބަލާލާ ނޫނީ ބޭފުޅުން މަޝްވަރާ ކޮށްލަން ބޭނުމިއްޔާ އަޅުގަނޑު ހަމަ ރަނގަޅު ވަގުތުކޮޅެއް ނަގައިގެން މި ކުރެހުމަށް ތިބޭފުޅުންގެ ހިޔާލެއް ދީފަ މިއަންނަ ހަފްތާއަށް އަދި އެޖެންޑާ ކުރަން ގެންނަމަސް އަޅުގަނޑު މައްސަލައެއް ނެތް. މި ވަރަށް މުހިއްމު ކަމެއް. މި ކުރެހުން ކުރެހިގެން ދާއިރުގަ މި ވަރަށް ޒަމާނަކަށް ބެހެއްޓިގެން ދާނެ އެއްޗަކަށް ވެގެން ދާނީ ވެސް. އެހެންވީމަ ތިބޭފުޅުން ވަގުތު ބޭނުމިއްޔާ އަޅުގަނޑު ހަމަ ވަގުތު ދޭން ވެސް ބޭނުންވޭ. އަދި އަޅުގަނޑު އެދެން. ކިހިނެއްތޯ ފެނިވަޑައިގެން؟ ލަބާން. މި އަޅުގަނޑަށް މި ހުށަހަޅާފައި އިން ކުރެހުން އަސްލު އެހާއެއް ނޫން ދެއްތޯ އަޅުގަނޑު. ދެން ވާގޮތަކީ ހީވަނީ ބޮޑަށް މި ކްލިޕް އާޓުން ނަގާލާފަ އެއްކޮށް އަތުރާލާފަ. އަޅުގަނޑަށް ފެނޭ ރާއްޖޭގެ މި ތިބި އަސްލު ވަރަށް ހުނަރުވެރި އާޓިސްޓުން އެބަ ތިބި. އެ ބޭފުޅުންނަށް ފުރުސަތު ދީ، އެ ބޭފުޅުން ވެގެން މީގަ އަސްލު ކްރިއޭޓިވިޓީ ދައްކާލަން. އަދި ޕްލަސް ކަލަރފުލް ވެސް ވާންޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. މީތި މި އަނެއްހެން ބްލެކް އެންޑް ވައިޓް ކޮށް ކަންނޭނގެ މީ ވެސް. ހަމަ އެ ފަހަރު ފިލް ކުރޭ، އަޅުގަނޑު ހީވަނީ އެ އޮފީސްގެ ފަހަރު ހެން ދެއްތޯ ސިޓީ ކައުންސިލްގެ. މި ހަމަ ދެ ފަރާތް އެއްކޮށް އަޅުގަނޑުމެން ރެޑީކޮށްފަ އެތާ ކުރާނެ، ބިންމަތިސް ރެޑީކޮށްފަ އިންނާނެ. އޯކޭ. އެހެންވީމަ އަޅުގަނޑު ރަނގަޅޭ ހަމަ އަނެއް މި ރާއްޖޭގެ އާޓިސްޓުންނަށް ވެސް ހަމަ މި ފުރުސަތު ހުޅުވާލަން މިކަމުގަ ބައިވެރިވާން. އެކަން އަސްލު މި ރާއްޖޭގެ އާޓިސްޓުންނާ އަދި އެކޮޅުގެ މި އަޅުގަނޑުމެން ސަޕޯޓް ދެއްކޭނެ އަޅުގަނޑުމެންގެ އާޓިސްޓުންނަށް ކަންނޭނގެ އެންމެ ރަނގަޅު. ދެން މިކަމުގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރަށް މަސައްކަތް ކޮށްފިން. އެހެންނަމަވެސް އަދި މި ރާއްޖޭގެ އާޓިސްޓުން ވެސް މީގެ ތެރެއަށް ވެއްދޭތޯ. އެހެންނަމަވެސް އެ ބޭފުޅުންގެ ވަގުތު ހުރި ގޮތުން ކޮންމެސް ވަރަކަށް ނުވެދެވި އަދި އޮތީ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެން މި ކައުންސިލުން އަނެއްކާވެސް އެ ބޭފުޅުންނާ ވާހަކަ ދައްކައިގެން މި ވެދިއްޖެ ރަނގަޅު. ދެން ވިސްނުމަކީ އެކަ މި އެހާ ހަތިޔާރު ފެންނަ ގޮތަކަށް ނޫން. އެހެންނަމަވެސް އެހެން ހަތިޔާރުތަކާ އެއްޗެއް ނުދައްކާ، އެހެންނަމަވެސް އެމީހުން ސްޓްރަގަލް ފެންނަ ކަހަލަ ކުރެހުންތަކެއް ގެނައުން އަޅުގަނޑުމެން މި ވިސްނާފަ އޮތީ ދެ ފަރާތުން ވެސް ވަރަށް ބޮޑަށް ވެސް. ބަޑި އެއްޗެހި ހިފައިގެން ތިބޭ އެއްޗެއް ވަރަށް ބޮޑަށް ދައްކާ ގޮތަށް، ޔުނިޓީ ދައްކާ ގޮތަކަށް ބޮޑަށް ވިސްނާފަ ހުރީ. އެހެން މި އަދިވެސް ފުރުސަތު މި ރަނގަޅު ވިސްނުމެއް ރަބާނާ އޮތީ ވިސްނުމެއް. ފުރޯ ފަހު ޝަމާ، ފުރޯ. އަނެއް، އަޅުގަނޑު ތާއީދު ކުރަން ލަބާންގެ ހުށަހެޅުމަށް. ދެން އަނެއް، އަޅުގަނޑު ފެންނަނީ ހަމަ އަނެއްކާވެސް އިއުލާން ކޮށްފަ މި ކައުންސިލުން ވެސް މަސައްކަތް ކޮށްލަން ދިވެހި އާޓިސްޓުންގެ އެއްބާރުލުން ލިބޭތޯ މިކަމަށް. އަޅުގަނޑު ހީވަނީ ވަރަށް ބައިވަރު ބޭފުޅުން އުޅުއްވާނެ ކަންނޭނގެ މިކަމުގެ ޝައުގުވެރިކަން ހުންނަ. ދެން ހަމަ ވިދާޅުވިހެން ކްލިޕް އާޓް އެބަހުރި މީގަ. ސޯ، އަޅުމެން ކަމެއް ކުރާއިރު އޮރިޖިނަލްސް ޔޫޒް ކުރަން އަޅުގަނޑު ހަމަ ވަރަށް ފެނޭ. ލަބާންގެ ހުށަހެޅުމަށް ތާއީދު. ޝަމާ، ތެންކް ޔޫ ފުރްޝާން. ޝުކުރިއްޔާ މޭޔަރު. މި އަޅުގަނޑު ވެސް ލަބާންގެ ހުށަހެޅުމަށް ތާއީދު ކޮށްލަން. ދެން ވަކި މަގެއް އެބައިންތޯ މި ހާއްސަ ކުރެވިފަ މި ފަލަސްތީނުގެ މި ކުރެހުންތައް ކުރާނެ؟ އެއީ ވަރަށް ލާއިންސާނީ އަނިޔާތަކެއް ލިބެމުންދާ ރައްޔިތުންތަކެއް ތިބި ތަނެއް ފަލަސްތީނަކީ. އެހެންމަ އަޅުގަނޑުމެން މި ހަރަކާތެއް ބާވާލަން ޖެހުނަސް ދިވެހިން ވެސް ފަސޭހައިން ޖަމާވެވޭ ކަހަލަ ތަނެއް ވެއްޔާ ރަނގަޅުވާނެ ކަންނޭނގެ އަޅުގަނޑަށް ފެނިވަޑައިގަންނަވަނީ. ހަމަ ޝުކުރިއްޔާ. މިވަގުތު އިންނަ އަޅުގަނޑުމެން މި މަގެއް ފާހަގަކޮށްފަ އަދި ތިބޭފުޅުން ބޭނުންވާ މަގު ބަދަލުވެސް ކުރެވިދާނެ. ދެން ރާއްޖޭގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް މައުމޫން އަޅުގަނޑު ޓެކްސްޓް ކުރައްވާފަ އެބައިން. މި އަސްލު މިވަރު ކަމެއް ކުރާއިރުގަ އަޅުގަނޑުމެން ސެލެކްޓް ކޮށްފައި މަގު ކުޑައީ. އެހެނަސް ކުރީގެ ކައުންސިލުން މި އަޅުގަނޑަށް ފާސްކޮށްދީފައިވާ މަގު މި މަގަކީ. ތިބޭފުޅުން ވިސްނާފަ މިވަރު ބޮޑު ކަމަކަށް ވާތީވެ އެހެން މަގެއް ނަން ބަދަލު ކުރަން ޖެހުނަސް ކުރާ ގޮތަށް ވެސް އަޅުގަނޑުމެން ކުރެވިދާނެ އަދިވެސް އިނގޭތޯ. އަދި ވިލިނގިލީގެ މަގެއް ވެސް ކުރެވިދާނެ، އަދި ހުޅުމާލެ މަގެއް ވެސް އަޅުގަނޑުމެން ވިސްނިދާނެ އަސްލުގަ ހަމަ މި އެކަން ކުރަން. މަގުތަކަކީ އަޅުގަނޑުމެންގެ ތަނެއް. އެހެންވީމަ އެޗްޑީސީން އަޅުގަނޑު ހިޔެއް ނުވޭ މިކަމަށް އިދިކޮޅު ހަދާނެ ހެންނެއް. އެހެންވީމަ އަދިވެސް ފުރުސަތު އެބަ އެ މަގު އެވަރު ބޮޑު މަގު ބަދަލު ކުރުމަށް ވެސް. އެހެންވީމަ އެވެސް ތިބޭފުޅުން ވިސްނާލާފަ. ދެން މަގެއް ބަދަލު ކުރަންޏާ، ނަން ބަދަލު ކުރަންޏާ އަސްލުގަ ގޭތަކުގެ ރަޖިސްޓްރީއާ މީހުންގެ ރަޖިސްޓްރީއާ ވެސް ބަދަލުވެގެން ދާނެކަން ހަނދާން ކޮށްލާތީ އެކަން ވެސް އޮވޭ. އެހެންނަމަވެސް މި ކަމުގެ ބޮޑުކަމުން އަނެއް އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ކުރީ ރައީސް މައުމޫން އެންދި އަޅުގަނޑަށް މެސެޖް ކުރައްވާފަ ތި މަގު ތިކަހަލަ ބޮޑު ކަމެއްގަ ތިހާ ކުޑަ މަގެއް އެއީ އެންމެ ރަނގަޅު ގޮތް ނޫން ކަމަށް އެބަ ލަފައެއް ދީފަ މެސެޖް ކުރައްވާފަ. އެ ވާހަކަ ތިބޭފުޅުން ހިއްސާކޮށްލީ. ވަގުތު ބޭނުންވާތީ މިކަން ވިސްނާލާފަ ތިބޭފުޅުން އަޅުގަނޑަށް ލަފައެއް ދެއްވާ ލެއްވީމަ އަޅުގަނޑު މި ގޮތަކަށް އަޅުގަނޑު ކުރިއަށް ދާނެ. އެހެންވީމަ މި މިއަންނަ ހަފްތާގަ ވަރަށް ރަނގަޅު އަޅުގަނޑަށް ކޮންމެސް ކަހަލަ ލަފާތައް ގެނެސްދެއްވިއްޔާ. އެޖެންޑާ ލާނަން މަޝްވަރާ އަނެއްކާވެސް މި ކަމުގެ ބޮޑުކަމު އަސްލު. އެހެންވީމަ މިވަގުތު އަޅުގަނޑު މި އައިޓަމް ކްލޯސް ކޮށްލާނަން ހަމަ އެގޮތަށް ކުރިއަށް ދާ ގޮތަށް. މިއަންނަ ހަފްތާގަ އަނެއްކާވެސް އެޖެންޑާ ކުރާނަން މަޝްވަރާ އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެޖެންޑާ އައިޓަމް 9. ވިލިމާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އެކަށީގެންވާ ޕާކިން ސަރަހައްދެއް ނެތުމުގެ ސަބަބުން އާއްމުންގެ އުޅަނދުފަހަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބި، ރައްޔިތުން އުފުލަންޖެހޭ ތަކުލީފުތަކަށް އަވަސް ހައްލެއް ހޯދާ ދިނުމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ވިލިމާލޭގެ މި ޕާކިންއަށްޓަކާ މި އަސްލުގަ ވަރަށް ބޮޑު އޭރިއާއެއް އަސްލުގަ އެބައިން އެލޮކޭޓް ކޮށްފަ ސަރުކާރު. މި ކުރީގެ ސަރުކާރުތަކުން އެބައިން ވަރަށް ބޮޑު އޭރިއާ. އެކަމެއްނަމަވެސް އެމްޓީސީސީން އެތަން ނަގާ، އެތަނަށް އެމީހުންގެ އެހެނިހެން ކަންތައްތަކަށް ބޭނުންކުރާ ތަނަކަށް ވެގެން މި އުޅެނީ. އަދި އެތަނުގަ ބޮޑު އިމާރާތެއް އެޅުމަށްޓަކާ ވެސް މި ކޮންޓްރެކްޓް ސޮއިކޮށް ވެސް އޮވޭ މި އެމްޓީސީސީ އަތުގަ ވެސް. އެހެންވީމަ އެތަނަކީ އެގޮތަށް އެތައް ޒަމާނެއް ވަންދެން އެ ދީފައި ބޭނުން ބޭނުންތަކަށް ބޭނުންކުރެވޭ ތަނެއް ގޮތުގަ މި އޮންނަނީ ފާހަގަކުރެވިފަ. އެހެންވެގެން އެހެންވީމަ މި ސަރުކާރުގެ އެކި ޑިސިޝަންތަކާ ހުރެ ރައްޔިތުންނަށް ތި އުނދަގޫތަކެއް ތި ވަނީ. އެހެންވީމަ މިއަދު ސަބަބު އެމްޓީސީސީއާ ސަރުކާރާ ދެފަރާތް ގުޅިގެން އެމީހުންނަށް ހައްލު ހޯދާދޭނެ އޮޕޮޗުނިޓީ ވަރަށް ބޮޑު އޭރިއާއެއް އެއީ ދީފައި އޮންނަނީ އެކަން ކުރަން. އެހެންނަމަވެސް އެއަށް އަމަލީ ސިފަ ނުގެނެސް ބާއްވައިގެން ކުރިއަށް ވަޑައިގަންނަވަނީ. އެހެންވީމަ އެ ވާހަކަ ފާހަގަ އަޅުގަނޑު މި މައުލޫމާތު ހުރުމާއެކު އެ ވާހަކަ ފާހަގަ ކުރަމުން އަޅުގަނޑު ހަމަ މި ފްލޯ އޯޕަން އަޕް ކޮށްލާނަން މި ތިބޭފުޅުން ވާހަކަ ދައްކަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝަމާ އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. ތި ގަބޫލުފުޅު ކުރައްވަން މިހާރު އެމްޓީސީސީ ކުރިން މި ދުވަސްތަކުގަ ރައްޔިތުން ހަމަ ޕާކްކުރަމުން ދިޔައީ ބޮޑު ސަރަހައްދެއް އޮތް ބިމެއްގަ، ހުސް ބިމެއްގަ. އެހެން ނަމަވެސް މިވަގުތު އެމްޓީސީސީން އެތަނުގަ ޓެކްސީ ލައިންގެ މި ޕާކިން ޕާކިން ޗާޖް ކުރެވޭނެ ނިޒާމެއް ގާއިމް ކުރުމާ ގުޅިގެން، މިވަގުތު ރައްޔިތުންނަކަށް ނެތް ވިލިމާލެއަށް ދާކަށް ފަސޭހަ ގޮތެއް ސައިކަލް ޕާކްކޮށްލާފަ. ސައިކަލް ޕާކް މަގުމަތީގެ ދިމާލެއްގަ ޕާކްކޮށްލާ ހަންނައިރު ސައިކަލެއް ދެން އަންނައިރު ސައިކަލެއް ނީދޭ. ސައިކަލް އިންނަ ޓޯކޮށްލާފަ. އެހެންމާ ދެން އަދި އަޅުގަނޑު މައުލޫމާތު ލިބުނު ގޮތުން މިހާރު ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއްގަ ޕާކް ކުރެވެމުން މިދަނީ. މިސްކިތާ އިންވެގެން ޕާކިން އޭރިއާގަ. އޭރިއާ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ އެ އޭރިއާ ވަނީ މިހާރު ބަޔަކަށް ކުއްޔަށް ދެވިފަ. އަނެއްކާ އެތަނުގަ ޓިނު ޖަހަން ވެގެން އުޅެނީ. އެހެންމާ ދެން އަޅުގަނޑުމެން ރައްޔިތުން ކޮންތާކުތޯ ސައިކަލްތައް ޕާކް ކުރައްވާނެ؟ ގައިމުވެސް އަޅުގަނޑު ގެޔަކު އައިސް ޕާކެއް ނުކޮށްދެވޭނެ. އެ އިތުރު ޖާގައެއް ނެތް އަޅުގަނޑުމެން ގެޔަކު ވެސް ނޫން ވިލިމާލެއަށް އަޅުގަނޑު ގެންދަން ޖެހޭނީ. މި މާލޭގަ ޕާކް ކުރެވޭނެ ގޮތެއް އަޅުގަނޑުމެންނަށް އަޅުގަނޑު ރައްޔިތުންނަށް ފަސޭހަ ލުއި ގޮތެއް ހަދާދިނުމަކީ މިވަގުތު ދެން ކައުންސިލަށް އޮތް ކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރައްވަނީ. އެ ރައްޔިތުންނަށް ފަސޭހަތަކެއް ލުއި ގޮތެއް ހޯދަދެވެން އަޅުގަނޑު މި ތިބެނީ އައިސް. އެހެންމާ ދެން މިހާރު ޕާކް ކުރާ ތަން އަޅުގަނޑަށް ރަނގަޅީ އެތަން ލިބުން. ދެން އަދި އިތުރު ޕާކިން ޖާގައެއް ކައުންސިލްގެ މަޝްވަރާ އަދި ކައުންސިލްގެ ލަފަޔާ އެކީ މި ރައްޔިތުންނަށް ފަސޭހަ ވާނެ ގޮތަކަށް އެތަނުގަ މިހާރު ކުރިން އިން ޕާކެއް އެތާ އެބަ ޕާކް އޮތް ދިމާ ނޫނިއްޔާމު އެތަނު ލިބެންޏާމު ދަރުމަވަންތަ، ދެން ދަރުމަވަންތަ ކުރިމަތީ ހުސް ސަރަހައްދަކީ ފަސޭހަ ތަނެއް ނޫން، ޕާކްކޮށްލާ ދުރުން އަންނަން މި ޖެހެނީ. އެހެންމާ އެއަށްވުރެ ރަނގަޅު ގޮތަކަށް ނިންމާދެއްވިޔާ ވަރަށް ރަނގަޅު އަޅުގަނޑަށް. ޝުކުރިއްޔާ. މި އެމްޓީސީސީން އެ ކާރުތައް ޗާޖު ކުރަން ވިސްނިއިރުގަ އެބޭފުޅުން އެނގިވަޑައިގަންނަވަން ޖެހޭނެ އެއީ ހަމައެކަނި ސްޕޭސްކަން ވިލިމާލެ ރައްޔިތުން އެކަން ކުރަން. މި ސަރުކާރުން އެ ކާރުގެ ހިދުމަތް ފެށުމަކީ ހަމަ ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑު ބޮޑަށް ޕްރޮޕޯސް ކޮށްފަ އިންނާނެ އަބަދުވެސް ޕަބްލިކް ޓްރާންސްޕޯޓަށް އިންވެސްޓް ކޮށްދެއްވާށޭ. ޓެކްސީ ލޭނަކީ ހަމަ މާލޭގަ ރަނގަޅަށް ރައްޔިތުން މި ޕްރައިވެޓް މީހުން ކުރަމުންދިޔަ ކަމެއް. އެހެންނަމަވެސް ހަމަ އެ ވިސްނާނުލައްވާ އެބޭފުޅުން ހަމަ މި ކާރުތަކެއް ގެނެސް ހަމަ އަދި ހަމަ ކާރުތައް ގެނެސް އަދި ވިލިމާލެ ރައްޔިތުންނަށް ދުތުރާވާ ކަހަލަ ގޮތަކަށް އެކަން ކޮށްފައި އޮތީ މިހާރުވެސް. ހަމަ އެއްގޮތަށް ވިސްނާނުލައްވާ. އެ ކުޑަ ތަންކޮޅު އެހެންވީމަ މި މިހިރަކާ ކަންތައްތައް މި ކައުންސިލުންގެ ޒިންމާ ނަގަން ޖެހޭ ހާލަތެއް އަންނަ އިރުގަ ކައުންސިލާ މަޝްވަރާ ނުކޮށް ސަރުކާރު މިހާ ކަންތައްތައް ކުރީމަ މި ވިލިމާލެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު އުނދަގުލަކަށް ވެފަ މިހާރު މިކަން މި އޮތީ. އެހެންވީމަ ހަމަ މި އެމްޓީސީސީގެ ހުންނަ އަދި ސަރުކާރުގަ އެބަހުރި ހުޅުމާލެ މިހާރު ބިންތަކާ އެއްޗިހި. އެ ބިންތަކުގަ އެބޭފުޅުން ކާރު ޕާކް ކުރަން ހެދިއިރުގަ އެތަނުގަ އެ ޗާޖް ކުރެވޭ ނިޒާމު ހެދިނަމަ މިއަދު ވިލިމާލެ ރައްޔިތުންނަށް އެތައް ފަސޭހައެއްވީސް. އެހެން ހަމަ ވިސްނާނުލާ ނޫނީ ހަމަ މި ގޮތަކަށްވެސް ވިސްނާނުލާ، ރައްޔިތުންގެ ރައްޔިތުން އުނދަގޫވާނެކަން ވިސްނާނުލާ ސަރުކާރުން ކަންތައްތައް ކުރަމުންދާތީ މިހެން މި ދިމާވަނީ. ދެން އެހެރަ ބިމަކީ، ދެން ތި ވިދާޅުވާ ބިމަކީ ވެސް މި ކުރީގެ ދައުރުގަ މި ކޮންޓްރެކްޓް ކޮށްފަ ބަޔަކަށް ދީފައި ބިމެއް. އަޅުގަނޑު މިތަނަށް ހަވާލުވުމުގެ ކުރިން މާކުރިން އެބޭފުޅުން ވަނީ އެ ބިން ވެސް ހަވާލުކޮށް ބަޔަކަށް. އެހެންވީމަ މި ކޮންޓްރެކްޓެއްގެ ތެރެއިން ބަޔަކަށް ބިން ހަވާލުކޮށްފަ ވާނަމަ ކޮންޓްރެކްޓް މި އޮވާލައި އެކަން ކުރެވޭނީ. އެހެންވީމަ ކޮންޓްރެކްޓް ހަދާފަ ބަޔަކު ކޮންޓްރެކްޓް އޮވާލުމަކީ ފަސޭހަ ކަމެއް ނޫންކަން ތިބޭފުޅުން ވަޑައިގަންނަވާނެ. އެހެންވީމަ ލީގަލީ އެއްޗެއް ބަލަމުން ހުރިހާ އެއްޗެއް ދަނީ އެއްވެސް ކަމެއް މި ދެން އަދި މީހުން އެންމެން ހައްގުތައް ރައްކާތެރިކޮށްދޭން ޖެހޭނެ. މި އަދި ކުރީ ސަރުކާރުން ކުރި، މި ސަރުކާރުން ކުރި އަދި އަޅުގަނޑުމެން މި ކައުންސިލުން ކުރި ދެން އަންނަ ކައުންސިލަކުން އެ ހައްގުތައް ރައްކާތެރިކޮށްދޭން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ކަން ކުރަން ޖެހޭނެ ގޮތަކީ. މި ހުރިހާ ކަމެއް ވިސްނަން ޖެހޭނެ. ކޮންމެ އާ ކައުންސިލެއް އައިސް ކުރީ ކައުންސިލުގެ ހުރިހާ އެއްޗެއް އޮވާލާފަ. އަނެއްކާ އެގޮތަށް ހަދަން ފަށައިފިއްޔާމު މި ދައުލަތާ ދޭތެރޭގަ ރައްޔިތުން އޮންނަ އިތުބާރު ގެއްލިގެން ދާނެ. މި ހަމަ ވިސްނަން ޖެހޭ ކަންތައްތައް މި ހުންނަނީ. އެހެންވީމަ ކުރީ ސަރުކާރުން ކޮށްފަ ހުރި މި އެގްރިމަންޓްތައް މި ސަރުކާރުން ހަމަ ކުރިއަށް ގެންދޭ. އެހެންވީމަ ކުރީ ސަރުކާރު، ކުރީ ކައުންސިލުން ކޮށްފަ ހުންނަ މި ކައުންސިލުން ކުރިއަށް ގެންދަން ޖެހޭނެ. އެ ގެންދެވޭ އެއްޗެއް ވެއްޖެއްޔާ. އެކަމަކު ނުހައްގު ފައިދާ ލިބޭ ގޮތަށް އެއްޗެއް ހުރިއްޔާ އަޅުގަނޑުމެން ކައުންސިލުގެ ލަފާ ދީފިއްޔާ އަޅުގަނޑުމެން އެއްޗެހިތައް ކެންސަލް ކުރުން ކުރިއަށް ގެންދެވިދާނެ. ކަމެއް. އެހެނަސް ޕާކިން މައްސަލާގަ މި ކަންތައް ދިމާވެގެން ދިޔަ ގޮތް ސަމާސް އެނގިވަޑައިގަންނަވާނެ ހަމަ. މި ސަރުކާރު ހަމަ އެއްގޮތަސް ވިސްނާ، ވިލިގިލި ރައްޔިތުންނާ ތެރޭ ވިސްނާ ނުލާ ހަމަ އެތަނުގަ އެމީހުންގެ ސައިކަލް ޕާކުކުރާ ކުޑަ ތަންކޮޅުގަ ކާރު ޕާކުކުރާ ތަނަށް، ކާރު ޗާޖް ކުރާ ތަނަށް ހަދާފަ ރައްޔިތުން އުނދަގޫކޮށްފަ އެހާރު އޮތީ. އެވާހަކަ ހަމަ ފާހަގަކުރަން އަޅުގަނޑު ބޭނުންވޭ މި ފުރުސަތުގަ. ފުރު އެއްޗެއް ވިދާޅުވުން. މޭޔަރ ތި ވިދާޅުވި މި ކުރިން ދީފަ ހުރި ކޮންޓްރެކްޓްތަކާ އެއްޗެއް އަޅުގަނޑަށް ފެނޭ މި ކައުންސިލުން ރިވިއު ކުރަން ކުރިން ދީފަ. އެއީ އަޅުމެން އެންމެނަށް ހަމަ ކެނޑި ނޭޅި އަޑު އިވިގެން މި ދަނީ މިދިޔަ ކައުންސިލުން ވަރަށް ބައިވަރު ކަންކަން ގޯސްކޮށް ހިންގާފަ ހުރި ވާހަކަ. ދެން އެތަން ވެސް އަނެއް އަޅުގަނޑަށް ހީވަނީ ވަރަށް ދުވަސްވެއްޖެ ކަންނޭނގެ އެހެން އޮންނަތާ. ދެން ދިން ތާރީހަކާ އެއްޗެހި ބަލާފަ ކޮންޓްރެކްޓެއްގަ އިންނާނެ އެ އޮނާ ކުރަން ޖެހޭ ކަންކަން. ދެން އެއްޗެހި އަޅުމެން ފެނޭ ހަމަ ވަރަށް ބޮޑަށް ރިވިއު ކުރަން. ޝުކުރިއްޔާ ފުރު. އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ތާއީދުވޭ ފުރުގެ ވާހަކައެއް. ހަމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންނޭނގެ ބަލަން އަސްލު. މިކަހަލަ ބޮޑެތި ކަންކަން ކޮށްފަ ހަމަ އަނެއް މި އެބަ ހުރޭ ހަމަ ރައްޔިތުންނަށް ބޮޑެތި ގެއްލުންތައް ވާ ގޮތަށް އަސްލު. އެހެންމަ ހަމަ އޭތި އަޅުގަނޑަށް ފެނޭ ހަމަ މި ކައުންސިލަށް ގެނެސް އޭތި ރިވިއުކޮށް ހަމަ ބަލަން އަސްލު. އާދެ. މި އެއްޗިތައް ލީގަލް ބޭފުޅުން އެބަ ހުރިހާ ކޮންޓްރެކްޓް ބަރާބަރަށް އަނެއްކާ ރިވިއުކޮށް ބްރީފިން އެބަ ހަދާ. އަޅުގަނޑު މި އެއްޗިތައް ގެންނާނަން މިކޮޅަށް ހުރިހާ އެއްޗެއް ބްރީފިން ދޭން. ވަކި ވަކިން ހަމަ އެއްޗެއް. އިސްމާއިލް. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު މި ޕާކިންގެ މައްސަލަ ބޮޑުވަމުންތާ ދާނެ އަދި ކުރިއަށް އޮތްތާގަވެސް. އެހެން މިހާރު ހަމަ އެކޮޅަށް މީހުން ވެސް ގިނަވާނެ. ހުރިހާ ގޮތަކަށް ވެސް ދާނެ. އެހެންވީމަ މާލޭގަ އަޅުގަނޑުމެންގެ ޕްލޭނެއް އޮންނަން ޖެހޭނެ ކަންނޭނގެ އެ ބޭފުޅުންނަށް މުސްތަގުބަލުގަ އެތަން ކުރެވޭނެ ގޮތެއް ވެސް. މިހާރުން މިހާރަށް މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެ ކުޑަކުދިންގެ ކުޅޭ ޕާކެއްގެ ގޮތުގަ އެތަން އެއަށްވުރެން އެހާ ބޮޑަށް ބޭނުން ކުރެވޭ ތަނެއް ނުއެއް ފެނޭ. މި އެތަނުގެ ދެބައިކުޅަ އެއްބައި ނަމަވެސް، މި ވަގުތުން މި ވަގުތަށް ނަގާފަ، އެ ކޮންމެސް ވަރެއްގެ ހައްލެއް ހޯދާ ދެވޭނެ ކަންނޭނގެ. ދެން މިސާލަކަށް ބްރިޖު އަޅައިގެން ދިޔައިމަ ދެން ކިހިނެއްތޯ އެތާގަ މަލްޓި ސްޓޯރީ ޕާކިންއެއްތޯ އިންނާނީ، ކިހިނެއްތޯ ކައުންސިލުން އެކަން ކުރާނީ. އެހެން ކުރީބައިގަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ މި މަޝްވަރާތަކުން އެ ގޮތްތަކެއް ހޯދުން. ދެން ސަރުކާރެއް އަންނަނީ ހަމަ ރައްޔިތުންނަށް ފަސޭހަ ކުރަން. ދެން ކޮންމެ ސަރުކާރެއްގަ މި އޮންނަނީކީ އަދި އެ އުސޫލެއްކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. ބައެއް ސަރުކާރުތަކުން ވަރަށް ބޮޑަށް ރައްޔިތުންގެ ޖީބުގެ ފައިސާކޮޅު ދަމައިގަތުމުގެ ރޭވުންތައް ހުންނަނީ. އެއީ އެބޭފުޅުންގެ އެ ސަރުކާރުގެ އެކި ކަންކަން ހަމަޖެއްސުމަށް. އެކަމު އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ އެ ތަނެއް ޑިވެލޮޕްވެގެން އަންނަން ޖެހޭނީ އެ ތަނަކުން އެ ލިބޭ އެއްޗަކުން އެހެން ގޮތަކުން އޭތި ރިކަވަރ ކުރެވޭނެ ގޮތަކަށް ޚަރަދުތައް. ސީދާ ރައްޔިތު މީހާގެ ޖީބަށް ބަރުވާ ގޮތަށް ކަންކަން ކުރުން އެ ޕޮލިސީތައް ހުއްޓާލަން ޖެހޭ. އަޅުގަނޑުމެން މުސްތަގުބަލުގަ ކަމެއް ކުރާ ކަމުގަ ވަންޏާމު އެ ވިސްނުން ބަހައްޓައިގެން ކުރުން ބުއްދިވެރި. ދެން އެކަންކަން އަޅުގަނޑު ފާހަގަކޮށްލީ. އެހެން މިހާރު މިހާރަށް ވެސް ހައްލެއް ހޯދާ ދިނުން ވަރަށް މުހިއްމު ކަމަށް އަޅުގަނޑު ގަބޫލުކުރޭ. މީ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް ވާތީވެ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިސްމާއިލް. މި ކަންތައްތަކުގަ އެންމެ އިސްކޮށް މި އުޅޭ މިނިސްޓްރީއަކީ އިންފްރާސްޓްރަކްޗަރ މިނިސްޓްރީ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ސިޓީ ފޮނުވައިފިން އެބޭފުޅާ ބައްދަލުކުރަން. އެބޭފުޅާ އަޅުގަނޑަށް ފިއްލަވާ އުޅޭހެން އަޅުގަނޑަށް ހީވަނީ ހަމަ. އެހެންނޫން އަޅުގަނޑަށް ބައްދަލުކުރަން ސަބަބެއް ނެތް. މާލެ ސިޓީ ޑިވެލޮޕްވެގެން ދާއިރު މި މާލެ ސިޓީ ކައުންސިލްގެ ތި ހުރިހާ ބޭފުޅުންގެ މައްސަލަތައް މިތާ މި ވާހަކަ މި ދެކެވެނީ. ދެކެވޭއިރުގަ ސަރުކާރާ ގުޅިގެން މިނިސްޓްރީއާ ގުޅިގެން އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން ކަންތައްތައް ހައްލު ކުރެވިގެން ދާނީ. އެހެނަސް ހަމަ އަޅުގަނޑު އުޅެ އުޅެ އެބޭފުޅާ އަޅުގަނޑަކަށް ބައްދަލެއް ނުކުރި. ދެން ކޮން ސަބަބަކާ ހުރެ ކަމެއް ނޭނގެ. އަޅުގަނޑު ހީވަނީ މި އެބޭފުޅާ އަޅުގަނޑަށް ބައްދަލު ކުރަން ޖެހޭނެ ކޮންމެ ގޮތަކުން ވެސް މާލޭގަ މި އިންތިހާބު ކޮށްފައި މޭޔަރ އަޅުގަނޑަކީ މިއަދު. ތިބޭފުޅުންގެ ތި ޝަކުވާތަކަށް ޖަވާބެއް ހޯދުމަށްޓަކާ އެބޭފުޅާ މަޝްވަރާ ކުރަން ޖެހޭ އެބަ. މިސާލަކަށް ބުނަންޏާ ވިލިނގިލީ ކަންތައް. ވިލިނގިލީ ބޭފުޅުން މި ބްރިޖް އެޅުމާ ވިދިގެން އެބޭފުޅުން މި ކޮންމެސް ވެހިކަލެއްގަ ރަށާ ހަމަޔަށް ދާނެ. އެހެން ބްރިޖެއްގެ ބޭނުމެއް ނެތެއް ނޫންތޯ؟ އެހެންވެއްޖެ ކޮންމެ ގޮތަކުން ވެސް މި އެ ދާ ވެހިކަލެއްގަ ރަށުތެރެއަކަށް އަރައިގެން ނުވެ އުޅެވޭނެ. އެ ވަރަށް ކުޑަކުޑަ ރަށެއް މާލޭގެ، މާލެ ސިޓީގަ މިވަގުތު ހުރި ވެހިކަލްތަކުގެ ތެރެއިން އެންމެ ޕަސެންޓެއްގެ ވެހިކަލް އެތަން އެރިޔަސް އެތަން އޮންނާނެ މި ޕާކިން ލޮޓަކަށް ބަދަލުވެފަ މުޅި ރަށްތެރެ އެއްކޮށް އޮންނާނެ. އެ ނުދުވާނެ އެތާ އެތެރެ. އެހާ ބައިވަރު ވެހިކަލް މި މަނެ. އެހެންވީމަ އެތާ ކާރީގަ މި ކޮންމެވެސް ޕާކިން ބިލްޑިން އަޅަން އެބަ ޖެހޭ ބްރިޖް ނިމެން ވާއިރަށް. އެހެން ނޫނީ އެ ބްރިޖްގެ އެކަށީގެންވާ ބޭނުމެއް އެތާ އެ ވިލިނގިލީ ދިރިއުޅޭ ރައްޔިތުންނަކަށް ނުކުރެވޭނެ. މިއަދު ޖެހޭ މައްސަލަ އަނެއްކާވެސް ހަމަ ޖެހޭނެ. އެހެންވީމަ ދެން ބްރިޖަށް އަރާ ދިމާލުގަ މި ޕާކް ކުރެވޭނެ ގޮތެއް ހެދުން ހަދާފަ އެތަނުން ބަހެއްގަ ދިޔުން ނޫނީ ކޮންމެ ގޮތަކަސް އެންމެ ފަސޭހަ ގޮތަކީ ވިލިމާލޭގަ ހަމަ އެތަނު އެ ބްރިޖުން ފައިބާ ތަނުގަ ކޮންމެސް ޕާކިން ބިލްޑިން އަޅާފަ ކޮންމެސް ކަހަލަ ކޮންޓްރޯލްސްތަކެއް ލާފަ ބެހެއްޓުން. ވަރަށް ދެވޭ ގޮތަށް. އެހެން މިކަމަށް ވެސް މަޝްވަރާ ކުރަން ވާހަކަ ދައްކަން އުޅެ އުޅެ އެ މިނިސްޓަރ އަޅުގަނޑަކަށް ބައްދަލެއް ނުކުރި. އެހެންވީމަ ވަރަށް ޒިންމާދާރު ކުޑަ މިނިސްޓަރ ގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްގެން މި ދަނީ އަސްލުގަ މި މިނިސްޓަރ މުއްތަލިބަކީ އަސްލުގަ. އެހެންވީމަ ރައްޔިތުން ކަންތައްތަކުގަ މި އިންތިހާބުގަ ތިމަންނަ މަޝްވަރާ ނުކުރޭ، ރައްޔިތުން ކަންތައްތަކެއް ކުރިއަކަށް ނުގެންދެވޭނެ. ބޭނުން ގޮތަކަށް ބޭނުން ކަމެއް ކުރާކަށް ނޫން ގާނޫނު ބުނަނީ. ގާނޫނު ބުނަނީ އަޅުގަނޑުމެންނަށް މަޝްވަރާކޮށް ކަންތައްތައް ކުރަން. އަޅުގަނޑުމެން ލަފާ ހޯދަން ކަންތައްތައް ކުރަން. އެކަމަ އެއްވެސް ކަމަކަށް މަޝްވަރާ ނުކޮށް ގަދަބާރުން ކަންތައް ކުރަން އުޅޭ ކަހަލަ ގޮތަކަށް އުޅޭހެން އަޅުގަނޑަށް ފާހަގަ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެން މި އެކަކު އަނެކަކަށް އިހްތިރާމްކޮށް ކަންތައް ކުރަން އޮތް މާހައުލެއްގަ އިހްތިރާމްކޮށް ކަންތައްތައް ކުރަން ވާނީ. މި އެގޮތަށް ގާނޫނާ ހިލާފަށް ކަންތައްތައް ކުރަން ވިސްނުމަކީ އަސްލުގަ ރަނގަޅު ކަމެއް ނޫން. އަދި އަޅުގަނޑުމެން ލައްވާ ގާނޫނާ ހިލާފަށް ކަންތައް ކުރުވަން އުޅުމަކީ ވެސް ރަނގަޅު ގޮތެއް ނޫން އަސްލުގަ. އެހެންވީމަ މި ވާހަކަ ތިބޭފުޅުން މި ކައުންސިލުގެ މައުލޫމާތަކާ ހިއްސާކޮށްލަން ބޭނުންވޭ. މި މިހާރު 2 އަހަރު ވެގެން މިދަނީ އެބޭފުޅާ ބައްދަލުކުރަން. އަނެއް މި ކައުންސިލް އައިސްގެން ވެސް އަޅުގަނޑު ސިޓީ ފޮނުވައިފިން ބައެއް ކަންތައްތަކަށް މަޝްވަރާ ކުރަން ބައްދަލު ކުރަން. އެހެންނަމަވެސް އަދިވެސް ހަމަ އެއްވެސް ސިޓީއެއް ޖަވާބު ނުދެއްވާ. މަޖިލިސްއަށް ގެންދާ ދުވަހެއް ވެއްޖެ އަޅުގަނޑުމެން އަދި އެއްޗެކޭ ކިޔާ ވަޑައިގަންނަވަނީ. އެކަމަކު، މި އެއްޗެކޭ ކިޔުމަކުން އެބޭފުޅާ ނުވެސް އިނގޭ ކަންތައްތައް ގޮއްސަ ހިސާބެއްވެސް ނޭނގި ވާހަކަ ދަފުޅު ދައްކަވަނީ. އެހެންވީމަ އެހާވެސް މި ވިޔާނުދާ ކަންތައްތައް ކުރާ ބޭފުޅެއް ގޮތަށް ފާހަގަކުރަމުން ދަނީ މި އިންފްރާސްޓްރަކްޗަރ މިނިސްޓަރ މުއްތަލިބް. އެހެންވީމަ އަޅުގަނޑު އެދެން މި ޖަލްސާ މެދުވެރިކޮށް ބޭފުޅާ މެސެޖް ފާސްކުރަން އަޅުގަނޑާ ބައްދަލުކޮށް އަޅުގަނޑާ މަޝްވަރާކޮށްގެން މާލެ ސިޓީ ކަންތައްތައް ކުރިއަށް ގެންގޮސްދެއްވާށޭ. އަޅުގަނޑުމެން ރައްޔިތުން އައްޔަން މި އިންތިހާބުކޮށްފަ މި ތިބީ މާލެ ރައްޔިތުން ކަންތައްތައް ފުރިހަމަ ކުރާށޭ. އަނެއްކާ މިހާ ކޮމިޓްމަންޓް ހައި ކައުންސިލެއް މިވަގުތު އޮތްއިރުގަ މި އަޅުގަނޑުމެން ސަރުކާރަށް ހަމަ ފުރިހަމަ އެއްބާރުލުން ދީގެންނޭ އަޅުގަނޑުމެން ކަންތައްތައް ކުރާނީ. ރައްޔިތުންނަށް ފަސޭހަވާ ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެންގެ ފަރާތުން ފުރިހަމަ އެއްބާރުލުން މިހާތަނަށް ދީފަ އޮންނާނެ. އަދި ކުރިއަށް އަޅުގަނޑުމެން ދެމުން ދާނެ ވާހަކަ އަޅުގަނޑު ހަމަ މިނިސްޓަރ މިކަހަލަ ގޮތަކަށް މި މެސެޖް ފާސްކޮށްލެވޭނެ. އެ ބައްދަލު ނުކުރަން ޖެހޭ މެސެޖް ފާސްކޮށްލި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފުރުޝާން. މި އަޅުގަނޑަށް ފެނޭ ކައުންސިލުން ދާން. މިނިސްޓަރ އަނެއް އުނދަގޫފުޅުވަނީ ކަންނޭނގެ މިތަނަށް ވަޑައިނުގެން. އަޅުގަނޑަށް ފެނޭ ކައުންސިލް ހުރިހާ ބޭފުޅުން މިނިސްޓްރީއަށް ދާން. އަޅުގަނޑު މި ދިޔުމުގެ ކަންތައް އިންތިޒާމް ކުރާނަން. ލަބާން. ފުރަތަމަ ކަމަކަށް މި އަނެއް މި އިއްސެގެ އެ ދެއްކި ވާހަކައިން އަޅުގަނޑަކަށް ހަމަ ނުފެނޭ މާލޭގެ މި ރައްޔިތުން ހިތްހަމަޖައްސާލަން މިއޮތް އެއްވެސް ސްޕޭސްއެއް ޕާކިންއަކަށް އަސްލު މި ދޫކޮށްލަން. އެ ހަމަ އެ ސްޕޭސް ހަމަ އަޅުގަނޑުމެން ވާނެ އޭތި ހިފަހައްޓަން، އެ ހަމަވެސް ހިފަހައްޓަން ވާނެ. ޕާކިންއަކަށް އެއްވެސް ޕާކެއް މިއޮތް ނޭވާލާން އޮތް މިއޮތް އެއްވެސް ޖާގައެއް އަސްލު ދޫ ނުކޮށްލަން. ދެން މި މިނިސްޓަރ މުއްތަލިބުގެ ވާހަކަ އަޅުގަނޑަށް ހަމަ ފެނޭ އެންމެން ހަމަ ގޮސް. ރައްޔިތުންނަށް ފިލާނަށް ނޫޅެވޭނެ އިނގޭތޯ. ރައްޔިތުންނަށް ފިލާނަށް ނޫޅެވޭނެ. ރައްޔިތުން ހޯދާނެ އޮތްތަނަކުން ހޯދައިގެން ހޯދަން ބޭނުންވާ ޖަވާބު އަޅުގަނޑުމެން ހޯދާނަން. އެހެންވީމަ އެ ހަމަ އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާނީ. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު މިނިސްޓަރ ދަންނަވާލާނަން އެކަސް މި ސިޓީގެ ޒަރީއާ އަޅުގަނޑުމެން މިއަދު ދާނަން ކަމަށް. ދެން އެމެދު އަޅުގަނޑު ދާނީ ބައްދަލު ކުރާން އިނގޭތޯ. ވިލިމާލެ ރައްޔިތުން ހަމަ ވަރަށް މި ދަތިވާ ކަންތައްތަކެއް އެބަ ހުރި މި މިނިސްޓަރ ވާހަކަ ދައްކާ ހައްލު ކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ އަތުގައި ނޫން ބައެއް ބިންތައް މިހިރީކީ. އެ ބިންތައް އެލޮކޭޝަންސް އަޅުގަނޑުމެން ރައްޔިތުން ހަދާދިނުމަށްޓަކާ އަދި ވިލިމާލޭގެ ކައުންސިލަށް ތިހާ ކަންބޮޑުވެ އުޅުއްވާއިރުގަ އަޅުގަނޑުމެން މިކަން ހައްލެއް ހޯދަން މި އަންނަނީ. މި ދައުލަތުގެ މިނިސްޓަރެއްގެ އެހީތެރިކަމާއެކު ވާތީ އަޅުގަނޑުމެން ހަމަ ތި ބޭފުޅާގެ ތި ކަންބޮޑުވުމަށް ވެސް ހައްލެއް ހޯދާދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން އެކަން ކުރަން އަޅުގަނޑުމެން ކުރިއަށް ދާނެ. ޣާލިބް. ފުރު. ޝުކުރިއްޔާ މޭޔަރ. އަނެއް ތި މިނިސްޓަރ ބައްދަލު ނުކުރާ މައްސަލަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ސީރިއަސް މައްސަލައެއް ހެން ތި އިނގޭތޯ. ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން، ރައްޔިތުންގެ ޚާދިމުން ގޮތުގަ މި ކަންކަމަށް އައްޔަންކޮށްފަ ތިބޭ ބޮޑެތި ފިރިހެނުން ދެން އެހެން އުޅުނީމަ އެއީ ލަދުހުތުރު ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ދެން ތިހާ ދުވަސްވެފަ ތިކަން އޮތިއްޔާމު ދެން އަޅުގަނޑަށް ވަރަށް ފެނޭ ހަމަ މިއަދު މީޓިން ނިންމާލާފަ މިނިސްޓަރ ބައްދަލުވޭތޯ އެކޮޅަށް ދާން. އެއީ އަޅުގަނޑުވެސް މިތިބީ ރައްޔިތުން ކަންތައްތަކެއް މަތިކޮށްގެން އިންތިޚާބު ކޮށްފަ. އެހެންވީމަ ވަރަށް ބައިވަރު އަނެއް ޒިންމާތަކެއް މަސްއޫލިއްޔަތުތަކެއް އަޅުގަނޑު ބޮލުގަ އެޅިފަ މި އޮންނަނީ. އެހެންވީމަ މި ސިޓީ ކައުންސިލް ބޮލުގަ ކަންކަން އަޅުވާފަ އެހެން ފިއްލަވައިގެން އުޅޭ ކަމަށް ވެއްޖާ އަޅުގަނޑަކަށް ނުފެނޭ އެ ފުރުސަތު ދޭކަށް. މިތާވެސް މިތިބީ ހަމަ މާލޭ، މުޅި މާލެ ސިޓީގެ ހުރިހާ ރައްޔިތުން އިންތިޚާބު ކޮށްފަ ތިބި ކައުންސިލަރުން މިތާގަ މިތިބީ. އެހެންވީމަ އަޅުގަނޑަސް މި ނޫނިއްޔާމު އަދި އެ ވަގުތުކޮޅެއް ދެއްވާފަ އެ އަޅުގަނޑުމެންނަށް އެ ފުރުސަތު ނުލިބިއްޖާމު ދެން ހަމަ ބައްދަލުވަން ދެން. އަޅުގަނޑަށް ހީވަނީ އޮފީހަށް ދިޔައިމަ ބައްދަލު ވާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންވެސް އޮންނާނެތާ އެ ފުރުސަތު. އާދެ، އާދެ. ފުރުޝާން. އަޅުގަނޑު ތާއީދު ކުރަން އެ ހުށައެޅުމަށް. އަދި އަޅުގަނޑަށް ފެނޭ ހަމަ މިއަދު އަޅުގަނޑުމެން ދާން. މި ވަގުތެއް ސިޓީއަކުން ދަންނަވައިފިއްޔާމު މިނިސްޓަރ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އުޅުއްވާނެ ހެނެއް. އާދެ، އަޅުގަނޑުމެން މިއަދު ދާނީ ބައްދަލު ކުރަން. މި މަޝްވަރާކޮށް މައްސަލަތަކުގެ ތެރޭގަ ހިމެނޭ ވެޓް މާކެޓް މައްސަލަ ވެސް އެބަ ހިމެނޭ. ވެޓް މާކެޓް ކަންތަކުގެ އެބަހުރި ހަމަ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަންތައްތަކެއް. އަޅުގަނޑުމެން އެތަން ބަޔަކަށް ކުރީގެ ކައުންސިލުން ދީފަ އޮއްވާ އަނެއްކާ އެބޭފުޅުން އެހެން ބަޔަކަށް ސޮއިކޮށްގެން ދީގެން އުޅޭ މައްސަލައަކީ ހަމަ އަޅުގަނޑުމެން ކަންބޮޑުވާ މައްސަލައެއް. އެ ކޮންމެސް ކަހަލަ ހަމަތައް ހަމަ އުސޫލެއްގެ ތެރެއިން ދުނިޔޭގެ ހުރިހާ މަސް އުޅެން ވާނީ. އެ ވާހަކަ އަޅުގަނޑުމެން ދާނީ މިއަދު ބައްދަލުކޮށްލަން. ދެން އައިޓަމް، އެޖެންޑާ އައިޓަމް 10. ސަމާޖް ވިދާޅުވާ. މި ޝުކުރިއްޔާ މޭޔަރު. މި މިނިސްޓަރ މުއްތަލިބް މި ވިލިމާލެ މި ޕާކިންއާ ގުޅުމެއް އޮތިއްޔާ ހަމަ އަޅުގަނޑު ހަމަ ކައުންސިލާއެކީ ހަމަ ދާން މިހިރީ ހަމަ. ރައްޔިތުންނަށް ދަތި ކަމެއް ވަންޏާމު އެ ދަތިކަމުގަ އަޅުގަނޑުވެސް ބޭނުން ހަމަ ދައްޗަށް ހައްލެއް ހޯދަން މަސައްކަތް ކުރަން. އެހެންވީމަ އެކަން މަސްލަހަތު ނުގެއްލޭ ގޮތަށް އަޅުގަނޑު ހަމަ އެންމެންނަށް ވެސް މުއާމަލާ ކުރާނީ އެކަން ކުރިއަށް ގެންދަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ނޫން، އަޅުގަނޑު ހަމަ މި އެއްވެސް ސިޔާސީ މަސައްކަތެއް ނޫން މި ކުރަނީ. މި ކުރަނީ ރައްޔިތުންނަށް މި ރައްޔިތުންނާ ބެހޭގޮތުން ވާހަކަ ދައްކަން ހުރި ކަންތައްތައް އަޅުގަނޑުމެންނަށް މަޝްވަރާ ނުކޮށް ކަންތައްތައް ކުރިއަށް ގެންދާތީ އަޅުގަނޑުމެން މި އަދި ހަމަ ބޮޑެތި ކަންބޮޑުވުންތައް ތި ހިއްސާ ކުރަމުން ދަނީ. އެހެންވީމަ ކޮންމެވެސް ބޭފުޅުންނަށް ވާހަކަ ނުދައްކާ އަޅުގަނޑުމެންނަކަށް މި ހައްލެއް ހޯދަން ދަތި ކަންތައް މި ސަރުކާރަށް. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ މި އަޅުގަނޑުމެންނަށް ޖޮއިން ކުރައްވާތީ. މި ކައުންސިލުން މި ދަނީ. މި ކައުންސިލްގެ ކައުންސިލަރުން މި ދަނީ އަސްލު. އެއްވެސް އެހެން ބަޔަކު ނޫން މި ދަނީކީ. އެޖެންޑާ އައިޓަމް 10. ނޫން ހަމަ ވަރަށް ވޮލަންޓަރީ އިނގޭތޯ ހަމަ. އަޅުގަނޑުމެން އެއްވެސް މިތަނަކީ ވަރަށް މިނިވަން ޑިމޮކްރެޓިކް ކައުންސިލެއް. މި ކައުންސިލް އެޖެންޑާ އައިޓަމް 10. މި ޕެޓިޝަން އިނގޭތޯ. ވިލިމާލޭގެ މާހައުލާއި ހިތްފަސޭހަކަން ދެމެހެއްޓުން. މި ޕެޓިޝަން ރައްޔިތުންގެ މަޖިލީހުގެ ޕެޓިޝަން ކޮމިޓީން ދިރާސާ ކުރަމުން ގެންދާތީވެ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދު 257-12 ވަނަ މާއްދާ ރ ގެ ދަށުން މި ޕެޓިޝަން މި ކައުންސިލްގެ ސަމާލުކަމަށް ގެނައުމަށް އެ ކޮމިޓީން ވަނީ ނިންމާފައި. އެހެންކަމުން މިހާރު ހުށަހެޅިފައިވާ ވިލިމާލޭގެ މާހައުލާއި ހިތްފަސޭހަކަމަށް ދެމެހެއްޓުން މި ޕެޓިޝަން ކައުންސިލުން ދެކޭގޮތް ގޮތާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މިހާ ކުޑަކޮށް ލިޔެފަ އޮންނާތީ ފުދޭވަރަކަށް ކޮށިކޮށް މި ބައެއް ފަހަރު މި ދެވެނީ. އާދެ. ކުޑަ އެއްޗެއް އެބައޮތޭ. މި ޕެޓިޝަން އަޅުގަނޑުމެން ވާނެ ތިބޭފުޅުން ހިއްސާކޮށްފަ. ދެން މި ޕެޓިޝަން އަޅުގަނޑުމެން ޖަވާބެއް އެބަ ދޭންޖެހޭ. އެހެންވީމަ މި އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ޕެޓިޝަންގަ ހުރީ ރަނގަޅު ވާހަކަތަކެއް. އެއަކަށް އަޅުގަނޑުމެން ހަމަ، އަޅުގަނޑު ފުލީ ތާއީދު ކުރަން އެ ޕެޓިޝަނަށް. އެހެންވީމަ ތިބޭފުޅުންގެ ހިޔާލުގަ ކޮބާތޯ، އަޅުގަނޑު ހިޔާލު އަޅުގަނޑު މި ދެންނެވީ. ތިބޭފުޅުން ހިޔާލެއް މި ބޭނުން ބަލާލަން އަސްލުގަ. ލައިޒާ އާދެ. ޝުކުރިއްޔާ މޭޔަރ. އަނެއް އަޅުގަނޑުވެސް ފެންނަނީ ހަމަ އެ ވަރަށް ރަނގަޅު ޕެޓިޝަނެއްހެން. އަޅުގަނޑުވެސް އެކަމަށް ހަމަ ތާއީދު ކުރަން އިނގޭތޯ. ދެން އަޅުގަނޑުމެން އަނެއް ހަމަ އެ ހިޔާލާ އެއްގޮތަށް އަޅުގަނޑު އިންނާނެ އަނެއް ފޮނުވާވެސް ލާފަ އަޅުގަނޑުގެ ހިޔާލު އިނގޭތޯ. ވިލިމާލޭ ދަތުރުފަތުރު ސިއްހަތާ ބެހޭ ކަހަލަ ބައިވަރު ކަންތައްތައް އިންނާނެ އަނެއް ޕޮއިންޓްތަކެއް ހުށަހަޅާލާފަ. އާދެ. މެއިލް ކޮށްލާފަ. އެހެންވީމަ އަޅުގަނޑުވެސް ހަމަ ވަރަށް ތާއީދު ކުރަން އިނގޭތޯ. ޝުކުރިއްޔާ ދެން. އެހެން ބޭފުޅަކަށް ހިޔާލު. ޝަމާ. ޝުކުރިއްޔާ މޭޔަރ. މި ޕެޓިޝަން ގާތްގަނޑަކަށް އަޅުގަނޑުވެސް ކޮންމެސް ވަރަކަށް މިއާ ދޭތެރޭގަ އެކަމް މީގެ އެބަހުރި، ތާއީދު ކުރާ އެކަމް މީގެ އެބަހުރި ބައެއް ކަހަލަ ކަންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ. ގަސް ކަނޑަނީ އަސްލު ގަސް މި އަޅުގަނޑުމެން ވިލިމާލޭގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރަށް އާންމުންނަށް އުނދަގޫވާ ފަދަ ގަސްތައް. އެ މިހާރު ބައެއް ކަހަލަ ގަސްތައް އެބަހުރި ކަތުރު ފަނި އަޅައިގެން މަގުމައްޗަށް ވެއްޓިގެން ދާ ފަދަ ގަސްތައް ވެސް. އޭގެ ސަބަބުން ރައްޔިތުންނަށް އޭގެ ގެއްލުމެއް ވެދާނެތީވެ. ނޫނީ ހިނގާ ބިނގާވެ އުޅޭ ފަރާތްތަކަށް އުނދަގޫ ވެދާނެތީވެ. އެކަހަލަ ހާލަތެއްގަ މި ގަސް ކޮށާ މިހުން ހާދުސް މިއަދާ ހަމަޔަށް މި އުޅުމުގައި. ދެން އެހެން ކަމުގަ ވިޔަސް ތަރައްގީވަމުން އަންނަ ޒަމާނެއްގަ ހަމައެކަނި މާލޭގެ ފަސްވަނަ އަވަށޭ މި ކިޔަނީ ވިލިމާލެ. އެ ސިޓީއެއް ގޮތުގަ ދަރަޖަ ދެވިފަ ވިލިމާލެ ވެސް މިވަނީ. ވިލިމާލެ ރައްޔިތުންނަކީ ވަކި މާލެ ސިޓީ ކިޔާއިރުގަ މާލޭގެ ހަތަރު އަވަށުގެ ރައްޔިތުންނަށް ލިބޭ މަންފާތަކެއް ވިލިމާލެ ރައްޔިތުން އޭގެ ތެރެއިން މަހުރޫމް ކުރުމަކީ އަޅުގަނޑު އެއްގޮތަކަށް ތާއީދު ކުރާ ކަމެއް ނޫން. ގަސްތަކެއް، ބައެއް ކަހަލަ ގަސްތައް އިންދާތީ ފުލެޓްތަކެއް ނޭޅޭ. ފުލެޓްތައް އަޅަން އުނދަގޫވޭ. އެހެން ވެއްޖެ ކަމަށް ވަނިއްޔާމު ތަރައްގީވެގެން ތަހުޒީބުވެގެން އަންނައިރުގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ވެސް އޭގެ ފަސޭހަ، ލުއި ފަސޭހަ އުޅެވޭނެ ގޮތެއް އެބަޖެހޭ ހަދާދޭން. ވަކި އަޅުގަނޑުމެންނަކަށް ރާއްޖެތެރެ ރަށެއް ގޮތުގަ މިހާރުވެސް ވިލިމާލެ މި އޮންނަނީ. އެއީ ވިލިމާލެ ރައްޔިތުން ވަރަށް އަންނަކަން ހަގީގަތުގަ ގިނަ ކަންކަމަށް މަހުރޫމްވެފަ މި އޮންނަނީ. ގިނަ ކަންކަމެއް ރައްޔިތުން ހިތްހަމަޖެހޭ ގޮތަކަށް ހަގީގަތުގަ ނުވެވޭ. މި އެތަނެއް ޑިވެލޮޕް ވެގެން އެތަނެއްގަ މީހުން އާބާދުވެގެން އަންނާނީ. އާބާދުވާނެ ގޮތެއްވެސް އެބަޖެހޭ އެތަނަށް ގާއިމް ކުރެވެން. ހޮސްޕިޓާ އަޅާ ވާހަކަ ވެސް އެބަ، ހޮސްޕިޓާ އަޅާތީ ގަސް ކަނޑަނީ ވެސް ބުނެފަ އެބަ. ހޮސްޕިޓަލެއް އެޅިގެން އެތަނަށް ރައްޔިތުންނަށް ސިއްހީ ފަރުވާ ރަނގަޅު ނިޒާމެއް ދެވިގެން އަންނާނީ. އެހެންވެއްޖެ ހިދުމަތް ވެސް އެބަ ދޭންޖެހޭ. އިންސާނުންނަށްވުރެ މުހިއްމު އެއްޗެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ގަސްތަކެއް އެގޮތަށް ކަނޑައިގެން އެހާ ބޮޑު ގެއްލުމެއް ވެގެން ދާނެ ހެންނެއް. ފުރަތަމަ އަޅުގަނޑުމެންނަށް ވިސްނާލަންވީ އިންސާނުން ކަންނޭނގެ އަޅުގަނޑު ދިރިއުޅޭ އިންސާނުންނަށް ފަސޭހަ، ލުއި ފަސޭހަ ގޮތެއް އެބަޖެހޭ ހެދިގެން އަންނަން. ދެން ކޮންމެ ގޮތެއް ވެސް ގަސްތަކެއް ކޮށާ އިރުގަ ގަސް ކޮށީމާ އެ ގަސް ހެދި ބޮޑުވުމަސް ރީތިވެގެން އަންނާނީ. ގަސް ނުކޮށައިން އެ އެއްޗެއް ހުރި ބަހައްޓާ ޖަންގަލި ވާ ގޮތަކަށް، ޖަންގައްޔެއް ހެންނެއް އެތަން ނުބޭއްވޭނެ އެއްވެސް ތަނެއް. މިހާރު ވެއްޖިއްޔާ ވިލިމާލޭގަ ބައެއް ވެހިކަލްތައް ވެސް އަސްލު ހަގީގަތުގަ ދުއްވަން އުނދަގޫ ހަމަ ގަސްތައް ވެއްޓިފަ އޮންނަ ގޮތުގެ ސަބަބުން. އެހެންމަ ކައުންސިލުން ވެސް އަޅުގަނޑު ހިޔެއްނުވޭ ގަސްތައް ކޮށާ ހުސްކުރާނެ ހެންނެއް. ދެން އަދި އެބަ މީގަ ވެހިކަލް ވާހަކަ، ބެޓެރީ ސައިކަލް ވާހަކަ. ބެޓެރީ ސައިކަލްގަ ދެން ހަމަ އެ ބޭފުޅުން ސިބެން ކަންނޭނގެ މެންޝަން ކޮށްލާފަ މި ބެޓެރީ ސައިކަލްގެ އުޅަނދުތައް އެނގޭނެ ނިޒާމެއް ގާއިމްވެފަ އޮތުން އެ ވަރަށް ރަނގަޅު ވާހަކައެއް ދެންނެވީ. ދެން ބެޓެރިއަކީ، ބެޓެރީ ސައިކަލްތަކަކީ މިހާރު މި ގެންގުޅޭ އިންޖީނުލީ އުޅަނދު ސައިކަލްތަކުހެން އޭގަ މުއްދަތު މާ ދިގު މުއްދަތެއް އޮންނަ ސައިކަލްތަކެއް ނޫން. އެކަމަ އެބަހުރި އޭގެ ސައިކަލްތައް މި ބާވެގެން ހަލާކުވެގެން ބޭނުން ނުކޮށް މަގުމައްޗަށް އުކާލާފަ ހުންނަ ސައިކަލްތައް. އެމްބިއުލާންސް ފަދަ ވެހިކަލްތައް ދާއިރުގަ ނުދުއްވޭ ފަދަ ހާލަތްތަކުގަ އެބަހުރި. ޕާކިންއެއް ތަންކޮޅެއް ރަނގަޅު ޕާކް ކުރެވޭނެ ކަހަލަ ގޮތެއް މިސާލަކަށް ބައެއް ހަނިމަގުތަކުގަ ދެފަރާތުގަ ޕާކް ނުކުރެވޭނެ ގޮތެއް ހެދުމަކީ އަޅުގަނޑު ވަރަށް އިލްތިމާސް ކުރާ ކަމެއް. ބޮޑެތި މަގުތަކުގަ އަޅުގަނޑު ޕާކިން ޖާގަތަކެއް ނެތް ކުރެހިފަކާ ކައުންސިލަކުންނެއް. އެ ކަހަލަ ގޮތަކަށް ހެދުން އެ ވަރަށް ރަނގަޅު ކަމެއް. ދެން މީގެ އަދި މަޖިލީހުން ކަންނޭނގެ މި ނިންމަވާނެ ދޯ ބޮޑު ގޮތެއް. އަޅުގަނޑު މި ސިޔާލެއް. ޝުކުރިއްޔާ. ދެން އަދި އެއް ޕޮއިންޓެއް އެބަ މި އިމާރާތް ކުރާއިރުގަ، ކުރިއަށް އޮތްތަނުގަ އިމާރާތް ކުރާއިރުގަ ގޭ ތެރޭގަ ފަސްވަރަކަށް ޖާގަ ސައިކަލް ބޭންދޭނެ ނިޒާމެއް ގާއިމް ކުރުމަކީ އަޅުގަނޑު ވަރަށް ތާއީދު ކުރާ ކަމެއް. އެ ކުރިއަށް އޮތްތަނުގަ ހަމަ 10 ބުރިއަށް މިހާރު ހެދިގެން އަންނާނެ. އަންނައިރުގަ ހަމަ ޕޮޕިއުލޭޝަން ވެސް މި ހަމަ އިންކްރީޒް ވަމުން އަންނާނެ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސަމާ. މި ފުރުޝާން. މި ޕެޓިޝަންގަ އެބައިން މެންޝަން ކޮށްލާފަ މި މޭޔަރ ކުރިން ދެންނެވި ބްރިޖް ނިމެންވާއިރަށް އެތާގަ ޕާކިން ނެތް އަޅާކަށް. އަޅުގަނޑު ހަމަ ވަރަށް ތާއީދު މި ޕެޓިޝަންގަ ހުރި ކަންކަމަށް. ދެން މި ގަސްތަކުގެ މައްސަލައިގަ ރޭގަ އަޅުގަނޑަށް ފެނުނީ ފުނަވާ ތެރޭގަ މިހާރު ހިނގަމުންދާ ޕްރޮޖެކްޓެއްގަ މި ޑިވެލޮޕަރ މުޅި ތަނަށް ކޮންކްރީޓް އަޅައިފި. ދެން އެއީ ވިލިމާލޭގަ ހުރި އެންމެ ދުވަސްވީ ގަސްތައް. އޭތި ވަރަށް ބޮޑަށް އެ ހަމަ ވިލިމާލޭ ރައްޔިތުން އަދި މާލޭގެ ބޭފުޅުން ކުރިދުވަހު މުޒާހަރާ ވެސް ކޮށްފި ކަންނޭނގެ އެކަމާ ގުޅިގެން. ދެން މުޒާހަރާއަކާ މުޅިއަކުން އަޅުގަނޑު ތާއީދެއް ނޫން ކީ އެއްޗިއްސަކަށް. އެކަމު މިކަހަލަ އިޝޫސް އެބަ ޖެހޭ ކަންނޭނގެ އަޅުގަނޑުމެން ބަލާލަން. މި 100 ޕްލަސް އިޔާސް ވެފަ ހުރި ގަސް އެބަހުރި އެތާ ތެރޭގަ. ދެން ހަމަ ސަމާހު ވިދާޅުވިހެން އިންސާނުންނަށް އިސްކަން ދޭން. އެކަމު ދޭ އިރު އެބަ އަޅުގަނޑުމެން އުޅޭ އަނެއް މާހައުލުގެ ތެރެއިން އެޑެޕްޓް ވާން ކަންނޭނގެ މި ޖެހެނީ އަސްލު. ފެންނަ ހުރިހާ އެއްޗެއް ކޮށާފަ އެތާގަ ބިލްޑިން އެޅިޔަކަސް ވެސް ނުވާނެ. އަޅުގަނޑުމެން މި ކިޔާ ހިތްފަސޭހަކަން ގެއްލޭ ކަންނޭނގެ އޭރު. އެ މި ބޭނުންވާ މި މާލެއާ މެދު ވިސްނަންޏާ މިސާލަކަށް އަސްލު ހާހެއް ނުވޭ. އެކަމު ނޭވާއެއް ނުލެވެނީ. ކޮންމެ މީހަކުވެސް މި ބުނަނީ. ދެން އެކަމު ގެޔާ ޖެހިގެން އިންނަ ގަސް އެބަ ޖެހޭ ހަމަ ކަނޑަން ވެސް. ގުޅާ އެބަ ބުނޭ ތިމަންނަ ބެލްކަނީއަށް. ދެން ޓްރިމް ކޮށްލުން އެއީ އޮތް ގޮތެއް ހަމަ. ދެން އެކަމު ބޭރު ނުފެންނާތީވެ ތިމަންނަޔަށް މިވެނި ތަނެއް މިހާރު ދާ ތަނެއް. ދެން އެގޮތަށް އެހެން ބޭފުޅުންނަށް ވެސް ލިބޭ ހިޔާއި. އަދި ގޭ ކުރިމަތީގަ ގަސް އިނުމަކީ އޭނަގެ ގަހަކަށް ވުމެއް ވެސް ނޫން. އެ މިގޮތަށް އެބަ ޖެހޭ ކަންނޭނގެ އަޅުމެން ވިސްނަން. އެހެން ބޭފުޅެއް އިސްމާލް، އިސްމާލް. ޝުކުރިއްޔާ. މި ގަހުގެ ވާހަކަ ދެކެވޭތީ އިނގޭތޯ އަޅުމެން ދާއިރާގެ އެބަހުރި ޝަކުވާތައް ބައެއް މިހާރު މި ހުންނަ ގަހުގެ ބާވަތްތަކުގެ ސަބަބުން ކަމަށް ބޮޑަށް ބެލެވެނީ. އެ ގަހުގެ މޫގަނޑު ގޭގެ ވަދެ ގޮސް ގޭގޭގެ އަޑީގެ ހުރި ޖަންކްޝަންތައް ފަޅާލާ އެއްޗިހި ބެދި ދެފަހަރަށް އަނެއްކާ މަސައްކަތް ކުރަން ޖެހި މިކަހަލަ ޝަކުވާތައް އެބަހުރި. ދެން އަޅުގަނޑުމެން އަނެއްކަމަކަށް މި ފެނުނީ އޮފިގަނޑު ވެއްޓޭ ކަހަލަ ފާޑުފާޑުގެ ގަސް ވަރަށް ގިނަ މާލެ މަގުމަތީގަ. ދެން އެ އޮފިގަނޑު ވެއްޓެނީ ކާކުގެ ބޮލަކަށް ކަމެއް ނޭނގެ. އެ ބިރުވެރި ކަމެއް ހަގީގަތުގަ. އަޅުގަނޑު ހަމަ ބަލަން ޖެހޭ ކަންކަން އެ. އޭގެ އިތުރަށް މި އަޅުގަނޑުމެން މިހާރު ގަސް ޓްރިމްކޮށް ސާފުކުރަން މި ގެންގުޅޭ މެޝިނަރީސް އެއްޗިހި އެ ހިސާބަށް ނުފޯރާ ހިސާބަށް މިހާރު ގަސްތައް އެ ދިގުވެގެން ގޮއްސި. އިނގޭތޯ؟ އެ އަޅުގަނޑަށް ފެންނަނީ ހަމަ އަޅުގަނޑުމެންގެ ކެޕޭސިޓީގަ އެ ހުރި މިންވަރު ތެރޭގަ ގަސް ކޮށާގެން ހިފަހައްޓަން ޖެހޭނެ ކަމަށް. އެހެންވީމަ އެއީ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ދެން ގަސްތައް ރިޕްލޭސް ކުރަން ޖެހޭ ހާލަތުގަ ކުރަން ޖެހޭނެ. އެއީ ކިތަންމެ ޒަމާން ވިޔަސް ވެސް ކުރަން ޖެހޭނެ. އެކަމަކު މިސާލަކަށް އަނެއް ކައުންސިލަރ ފިރްޝާން ވިދާޅުވިހެން، 100 އަހަރު ވެފަ ހުންނަ ގަސްގަސް. އެއްޗިހި ހަމައެކަނި ގަހެއް ނޫން، އެ ގަހަކީ ރައުސްމާލެއްގެ ގޮތަށް ބެލޭނެ، ތަރިކައެއް ގޮތަށް ބެލޭނެ. އެހެންވީމަ، އެ ބެހެއްޓޭނެ ހުރިހާ ގޮތަކަށް ވިސްނަން ވެސް އެބަ ޖެހޭ. އެހެންވެ ހުރިހާ ގޮތަކަށް ބަލައިގެން މިކަންކަން ކުރު. އެކަމް މާލޭގަ ވިލިމާލެ އެކަންޏެއް ނޫން. މާލޭގެ އެބައުޅޭ މިހާރު މި މައްސަލަތައް ވަރަށް ބޮޑަށް. އެކަން ފާހަގަކޮށްލަން ވެގެން. ޝުކުރިއްޔާ. މި ޝުކުރިއްޔާ ސިމާދާ. ރިޟްވާން. ގަސްތައް މި ވާ އެއްޗަކީ ގަސް ޓްރިމް ކުރާ ސިސްޓަމް މިކޮޅުގަ އުޅެނީ އަސްލު މައްސަލައެއް. މި މާލެ ސިޓީގަ މި ގަސް މި ކަނޑަނީ ތިރިން ފަށައިން ކަނޑަމުން މި ދަނީ. ކަނޑަމުން ގޮސް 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 މި އިންނަނީ ގަސް ނިމޭއިރު ރުކަކަށް ބަދަލުވެފަ. އަސްލު ގަސް ޓްރިމް ކުރަން އިންނަނީ އެގޮތެއް ނޫން. މަތިން ޓްރިމް ކުރަން ޖެހޭނީ. އެއީ އަސްލު އަޅުގަނޑަށް ހީވަނީ. ދެން ކުރީގަ ގަސްތައް އިންދާފަ ހުރިއިރު އިންދާފަ މި ހުންނަނީ ވަރަށް ތިލައިގަ. ތިލައިގަ އިންދާފަ ހުރީ. ހުރީމަ މި ވާ އެއްޗެއް ގަސް ވެއްޓުމަށް އެހާ ދިގުވީމަ ވަރަށް ފުރުސަތު ބޮޑު. ދެން އަނެއް މައްސަލަޔަކީ ގަސްތައް މެއިންޓެއިން ވާހަކަޔަކީ ފީވާ އޮފިގަނޑު ކަނޑާލުން މިކަންތައްތަކެއް ހިޔެއް ނުވޭ ހިނގާހެންނެއް. އެއީ ކަންނޭ އެންމެ ބޮޑު މައްސަލަޔަކީ. ދެން ގަސް ކެނޑުމާ އަޅުގަނޑު ވެސް އިދިކޮޅު. އެކަމު އިންސާނުން ވެސް އެބަ ދިރިއުޅެން ޖެހޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، މި ފުނަވާ މައްސަލައިގަ އަޅުގަނޑުމެން މި ސަރުކާރުގެ ދަންނަވާފަ އިންނާނީ މި އެތަނުގަ ހުރި އެއްވެސް މުހިއްމު ބޮޑެތި ގަސްތަކާ ނުކުޅެ އެކަން ޕްރޮޖެކްޓް ކުރިޔަށް ގެންދިއުމަކީ މައްސަލައެއް ނޫން ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑު އެގޮތަށް މި ކުރިޔަށް ދާނެ. އެގޮތަށް ދާނެ ކަމަށް އަޅުގަނޑު މައުލޫމާތު ލިބިފަ މިހާރު ވަނީ އެއްވެސް ބޮޑު ގަހެއް ނުކަނޑާ ކުރިޔަށް ދާ ގޮތަށް. އެ ވާހަކަ ހަމަ ދަންނަވަން ބޭނުންވޭ. ކައުންސިލުން ވެސް އެކަމަށް އަޅުގަނޑުމެން މި ރީޗާޖް ކުރިން. މި އެއްވެސް ބޮޑެތި ފުނަވާގެ ގަސްތައް ނުކަނޑާ ކުރިޔަށް ދެވޭ ގޮތަށް ޕްރޮޖެކްޓް ކުރިޔަށް ގެންދާ. ކޮންމެސް ހައުސިން ޕްރޮޖެކްޓް އަންނަން އެބަ ޖެހޭ. އެހެންވީމަ ހައުސިން މީހުން ދިރިއުޅެވެން ޖެހޭ ސަމާ ވިދާޅުވާހެން. މި ހައުސިންއަކީ ވަރަށް ދަތިކޮށް ކަމެއް. ދެން މީގަ އެބައުޅޭ އެކި އެކި އޮޕީނިއަންސް. ވިލިމާލޭގަ ކީއްކުރަންހޭ އިތުރަށް ހަދަނީ. ހިއްކި ތަންތަން ހަދަން ބޭނުންހޭ އެހެން ވެސް ބުނާ ބޭފުޅުން އެބައުޅޭ. ދެން ކައުންސިލުން ނިންމާ ދިނީމަ އަޅުގަނޑު އެގޮތަކަށް މި ކޮމިއުނިކޭޓް ކުރާނަން މި ރެލެވަންޓް އޮތޯރިޓީސްއަކަށް. މިހާރު ޕްރޮޖެކްޓް ހިންގުމަށްޓަކާ ސަރުކާރުން ފައިސާ ހަމަޖައްސާ، ކޮންޓްރެކްޓް ހަމަޖައްސާ ހުރިހާ ކަމެއް ނިންމާ މަސައްކަތް ފަށާ ހިސާބުން އަޅުގަނޑު ނިންމާ އޮތީ. ދެން އެކަމު އަޅުގަނޑުމެން އިންނަ ބުނެ އެއްވެސް ބޮޑު ގަހެއް ނުކަނޑާ ކުރިޔަށް ދާ ގޮތަށް ވިދާޅުވި ކުރިޔަށް ދާނީ. އެގޮތަށް ބުނެފަ ދެން ނޫން ގޮތަކަށް ދާ ކަމަށް އަޅުގަނޑުމެން އަނެއްކާސް އެބޭފުޅުންނަށް ވާހަކަ ދެކެވޭނެ، ސަރުކާރަށް ވާހަކަ ދައްކާ ބުނަން ޖެހޭނެ. އެކަން ކުރުމަކީ ކައުންސިލުން އެދޭ ކަމެއް ނޫން ކަމަށް. މީކީ ކައުންސިލްގެ ޕްރޮޖެކްޓެއް ނޫން، މީ ސަރުކާރުން ހިންގާ ޕްރޮޖެކްޓެއް އިނގޭތޯ. އެ ވާހަކަ ސަމާ ބައެއް ފަހަރަށް ބޭފުޅުން ހީވާކަށް ކައުންސިލުން ހިންގާ ޕްރޮޖެކްޓެކޭ. ކައުންސިލުންގެ ނޫން، މި ހަމަ ސަރުކާރުން ބޭނުންފުޅިޔާ ބޭނުންފުޅު ތަނެއްގަ ބޭނުން ގޮތަކަށް މިކަން ކުރެވޭ ގޮތަށް މިހާރު ގާނޫނުތައް ހަދާފަ ހުރީ ވެސް. އެކަމު ކައުންސިލުން ބުނެފަ އިންނާނެ އެތާ ހުރި ފުނަވާ ގަސްތަކަށް ގެއްލުން ނުވާ ގޮތަށް އެ ޕްރޮޖެކްޓް ކުރިޔަށް ގެންދިއުމަކީ އަޅުގަނޑުމެން އެދޭ ގޮތަކީ ބުނެފަ އިންނާނެ އިނގޭތޯ. އެ ވާހަކަ ހަމަ މި ހިއްސާކޮށްލަން ބޭނުން އަސްލު. ބައެއް ބޭފުޅުން އެކަން އޮޅިފަ އޮތީމަ. އެހެންވީމަ މި ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން މި ޕެޓިޝަންއަށް އެއްބަސްވާ ކަމަށް، އަޅުގަނޑުމެން ޕެޓިޝަން އެއްބަސްވާ ކަމަށް އަޅުގަނޑުމެން މި މަޖިލިސް އަންގާލާނެ އިނގޭތޯ. އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން މި ހަމަ ރަނގަޅު ޕެޓިޝަނެއް މި އުޅެނީ. ދެން މި ތަރައްގީ ގެންނަން ޖެހޭނީ މި އަޅުގަނޑުމެންގެ މާހައުލަށް ގެއްލުން ނުވާ ގޮތަކަށް އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލު އެބަ ކުރަން. އެ ގަސްތައް ވެސް ހިމާޔަތް ކުރަން ޖެހޭނެ. އަދި ހަމަ ފަރުތައް ވެސް ހިމާޔަތް ކުރަން ޖެހޭނެ. މި ކަންތައް ހިމާޔަތް ނުކުރޭ އަޅުގަނޑުމެން ތަރައްގީ ގެނެވިގެން ނުވާނެ. އެއީ ކޮށްގެން ވާނެ ކަމެއް ނޫން އަސްލުގަ. އެއީ އަޅުގަނޑުމެން މި އެންޖޯއި ކުރާ މި މާހައުލު އަޅުގަނޑުމެންގެ ކުދިންނަށް އެންޖޯއި ކުރަން އަޅުގަނޑުމެން ދޭން ޖެހޭނެ. އަޅުގަނޑުމެން އެންޖޯއި ކޮށްފަ ހަލާކޮށްލާފަ ދިޔާމަކާ އެ މީހުންނަކަށް ނެތް މި ފަރެއްވެސް އެމީހުންނަކަށް ނެތް ގަހެއްވެސް. އެއީކީ ރަނގަޅު ގޮތެއް ނޫން އަޅުގަނޑުމެން އެކަން ކުރާ. އެހެންވީމަ އަޅުގަނޑުމެން ތަރައްގީ ގެންނަން ޖެހޭނީ މި ތިމާވެށި ހަލާކު ނުކޮށް، މި ފިއުޗަރ ޖެނެރޭޝަން ވެސް އަޅުގަނޑުމެން މި އެންޖޯއި ކުރާ ފަރުތައްވެސް ގަސްތައްވެސް އެންޖޯއި ކުރެވޭނެ ގޮތަކަށް ތަރައްގީ ގެންނަން ޖެހޭނެ. އެނޫން ގޮތަކަށް ތަރައްގީ ގެނައުމަކީ ތަރައްގީއެއް ނޫން އަސްލުގަ. އެއީ ހަލާކުރުން އަސްލުގަ. އެހެންވީމަ އަޅުގަނޑުވެސް ހަމަ މި ތާއީދު ކުރަން ޕެޓިޝަން. އެހެންވީމަ ދަންނަވަން. ދެން ރިލްވާން ވިދާޅުވި ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. ހަމަ އަޅުގަނޑުމެން ގަސްތައް ބެލެހެއްޓުމަށް އަޅުގަނޑުމެން މިއަށްވުރެން ބޮޑަށް ވިސްނަން އެބަ ޖެހޭ. އަދި ހަމަ ގަސްތަކުގަ ދެން އަޅުގަނޑު މިދިޔަ ދެ އަހަރުވެސް މި އިޝޫ ހަމަ ވަރަށް ބޮޑު އިޝޫއެއް މި ހަމަ. މި އަޅުގަނޑުމެން އިންނާނެ ގަސްތަކުގެ ހާލަތު ބަލާ، ގަސްތައް ކޮން ގަސްތަކެއްތޯ ބެހެއްޓޭނީ، ކޮން ގަސްތަކެއްތޯ ނަގަން ޖެހޭނީ ބެލުމަށްޓަކާ، ހާލަތު ބެލުމަށްޓަކާ މި އިއުލާން ކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކުރި ކަމެއް އޭރުގަ އަޅުގަނޑުމެން އިއުލާން ނުކޮށް އަދި އޮތީ. މި ސަރވޭ ކުރާށޭ ބުނެފަ އޮންނާނެ. ދެން އަޅުގަނޑުމެން އެންވަޔަރަންމަންޓް ކޮމިޓީ އެކުލަވާލެވުނީ އެ ކޮމިޓީގެ ބެލުމުގެ ދަށުން އަޅުގަނޑުމެން ގަސްތައް ކަންތައްތައް ކުރިއަށް ގެންދާނެ ކުރިއަށް އޮތް ތަނުގަ. އެއީ ކޮންމެ ގޮތަކުން ވެސް މި އިސްމާލް ސޭ ވިދާޅުވިހެން، ރިލްވާން ސޭ ވިދާޅުވިހެން، ބައެއް ގަސްތަކަކީ ވަރަށް މަތީގަ ހުރީމަ ހަމަ މިހާރު އެއްފަރާތުން ކުރަން ފެށި އަނެއް ފަރާތު ވެއްޓެން ކައިރި ހުރި ގަސްތައް. އަނެއް ގަސްތަކަކީ ގަސްތަކުގެ ސަބަބުން ހަމަ ފާހާނަތަކާ ހަލާކުވެ، ގެދޮރު ހަލާކުވަމުން ދާ މައްސަލަތައް ހުރި. އެކަމަ އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ގަހެއް ކަނޑާކަށް. އެހެން ނަމަވެސް މީހުންގެ މުދަލާ އެއްޗެހި ހަލާކުވެގެން ދާން ފެށީމަ އަޅުގަނޑުމެން އެބަޖެހޭ އެ ހަލާކުކުރާ ގަސް ނަގާފަ ރަނގަޅު ގަހެއް ޖަހަން. އެ ގަހެއް ނުޖަހާކަށެއް ނޫން، ގާނޫނު އޮންނަނީ ގަހެއް ނަގާފި ދެ ގަސް ޖަހާށޭ. އެހެންވީމަ މި އެއްވެސް ގަހަކީ ތާއަބަދަށް ބެހެއްޓޭނެ ގަހެއް ނޫން މި މާލޭ ގޮތުން. މިގޮތަށް އެބަހުރި ބައިވަރު މި މައްސަލަތައް. މި އަނެއްކާ މި ގަސްތައް ޖަހާފަ މިހިރީ މާލޭގެ އިމާރާތްތައް މި މައްޗަށް ނުނަގާ އިރުގަ. އޭގެ އެއް ފްލޯ ހުރިއިރުގަ ޖަހާފަ ހުރި ގަސްތަކެއް މީ. އެހެން މިހާރު ގަސް އިންނަނީ ގެޔާ ވަރަށް ކާރިއަށް އިންނަންޏާމު ގަހުގެ އެއްފަރާތުން ހަމަ ނުކޮށް އެގޭ މީހުންނަކަށް ނޫޅެވޭނެ. ގަސް އޮންނަނީ އެގޭ ތެރޭގަ، އެގޭ ކުޑަދޮރުން ވަދެ ގަސް އޮންނަނީ. އެހެން ވެއްޖެ ކޮންމެ ގޮތުން ގަސް ކޮށަން ޖެހޭ އެއްފަޅިން. ކޮށީމަ އަނެއް ފަޅި ބަރުވެގެން ވެއްޓެނީ. މިކަން ހިނގަމުންދާ. އެހެންނަމަވެސް ރިލްވާން ވިދާޅުވިހެން ތިރިން ކޮށާފަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް 20އަކަށް ފޫޓުގަ ހުރިހާ ގަސްތައް ބެހެއްޓިއްޖެ ކަމަށް ވަންޏާ ދެން ހެދިގެން އަންނައިރުގަ ތަންކޮޅެއް ބޮޑަށް އަޅުގަނޑުމެންނަށް މި ގަސްތަކާ އެއްކޮށް އުޅެވިދާނެ އަޅުގަނޑަށް ހީވަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އެންވަޔަރަންމަންޓް ކޮމިޓީ އެކުލަވާ ކޮމިޓީއާ އެއްކޮށް މަސައްކަތްކޮށް އަދި އަޅުގަނޑު ޓެކްނިކަލް އެސިސްޓެންސް ހޯދާފަ އަޅުގަނޑުމެން ގަސްތަކާ ބެހޭގޮތުން ގޮތެއް ނިންމާނެ މާލެ ސިޓީގަ. އެބަހުރި ވަރަށް ބައިވަރު ޝަކުވާ ގަސްތަކާ ބެހޭ އައިސް ގެތައް ހުންނަ. އެ ގެ، އެ ގަސް އިންނަ ގެ، ގަސް އިންނަ ގޭ މީހާޔަށް މި އެންމެ އުނދަގޫވެގެން އަބަދު ޝަކުވާ މި ކުރަނީ. އަޅުގަނޑުމެން ހިޔާ ބޭނުންވާތީ އަޅުގަނޑުމެން ބޭނުން ގަސް ކަނޑާ ނުވާނެ. އެކަމަކު އެ ގަސް އިންނަނީ ގޭގެ ތެރޭ ކަހަލަ ގޮތަކަށް ވާތީ އެ މީހާގެ ގެވެސް ހަލާކު ވަނީ. އަދި އެކަހަލަ ބައިވަރު އެ މީހާ އުނދަގޫވަނީ އުޅެން. އެގޭ ގަސް ވަދެގެން ގޮސް މީދާސް ބައެއް ފަހަރަށް ވަދެ ދިރޭތަކެތި ގޭތެރެ ވަދެގެން އެބަ އުޅޭ ގަސްތަކު ތެރެއިން ދާ ގޮސް. އެކަހަލަ ބައިވަރު ޝަކުވާ އެބައާދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެއްވެސް ގަހެއް ކަނޑާނީ ތިބޭފުޅުންގެ މަޝްވަރާ ހޯދާ ކުރިއަށް ތަނުގަ. ޓްރިމް ކުރަމުންދާނެ. އެހެންނަމަވެސް ގަހެއް ނުއެއް ކަނޑާނަން ކައުންސިލުން ނުގެނޭ. އެންމެ ގަހެއް އަޅުގަނޑު ނުއެއް ކަނޑާނަން. އަޅުގަނޑު މި މުވައްޒަފުން ބުނެފަ އިންނާނީ ކައުންސިލް ފްލޯއިން ގެނެސްފަ ކައުންސިލް ފްލޯއިން ފާސްކޮށްގެން ނޫނީ ގަސް ނުކަނޑާ ނިންމާފަ އޮންނާނެ މިހާރުވެސް. މި ގޮތަށް ކުރިއަށް ދާނެ ކުރިއަށް ތަނުގަ. އަޅުގަނޑު މި ވަރަށް މުހިންމު މައްސަލައެއް ގަސް ކެނޑުން މައްސަލައެއް. އަޅުގަނޑު ގަބޫލުކުރަން އެއީ ނުރައްކާތެރި ކަމެއްކަން. އެ ވާހަކަ ދަންނަވާލީ. އެހެން އަޅުގަނޑުމެން މި ޕެޓިޝަން އަޅުގަނޑުމެން ކަމުދާ ޕެޓިޝަން ގޮތުގަ އަޅުގަނޑުމެން މަޖިލިސް އަންގާލާނެ އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އެޖެންޑާ 11. އަޅުގަނޑު މި ޕެޓިޝަން ފާސްކޮށްލަން އަޅުގަނޑު ހުށަހަޅަން އިނގޭ، ސޮރީ. ޕެޓިޝަން ފާސްކުރަން ތާއީދު ކުރި. އެހެންވީމަ އަނެއް އަޅުގަނޑު ވޯޓަކަށް ހަދަން. އާދެ، އެހެންވީމަ އިއްތިފާޤުން ފާސްވި. އެޖެންޑާ އައިޓަމް 11. ހުޅުމާލޭގެ މުނިސިޕަލް ހިދުމަތްތައް ލިބުމުގަ ރައްޔިތުންނަށް ދިމާވެފައިވާ ދަތިތައް ހައްލު ހޯދުމަށްޓަކާ، ކައުންސިލަށް ގާނޫނީ ގޮތުން މަތިކޮށްފައިވާ ޒިންމާ އަދާކުރުމަށްޓަކާ، އެޗްޑީސީއާ އެކު މަޝްވަރާ ކުރުމަށާއި، މުނިސިޕަލް ހިދުމަތްތައް ކައުންސިލްގެ ދަށަށް ބަދަލުކޮށް، އެ ހިދުމަތް ކައުންސިލުން ފޯރުކޮށްދިނުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ވީހާވެސް އަވަހަކަށް ކުރުމާމެދު މަޝްވަރާ ކުރުން. މި އަޙްމަދު ޣާލިބް ހުށަހަޅާފަ މައްސަލައެއް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު މިކަން ހުށަހެޅީ ދެން އަޅުގަނޑަށް އެނގޭ މި ކުރީގަސް މިކޮޅު ވަރަށް ގިނަ މަޝްވަރާތަކެއް ކުރެވިފަ، ދެން އެޗްޑީސީއާ އެއްކޮސް ކޮންމެސް ކަހަލަ މަސައްކަތްތަކެއް ކުރެވިފަ ހުރި ކަމެއްކަން. އެކަމަކު އަޅުގަނޑަށް އަނެއް ހަގީގަތުގަ މިފަހަރު އިންތިޚާބުގަ އަނެއް މަސައްކަތް ކުރިއިރުގަ ހަމަ ރައްޔިތުންގެ ގާތްގަނޑަކަށް 90% ބޭފުޅުން އަޅުގަނޑަށް މަތިކޮށްފަ އޮތީ މި ޒިންމާ. އެއީ އަނެއް މި ހަމަ އަޅުމެން ކަހަލަ ހަމަ އިންސާނުން ދިރިއުޅޭ ރަށެއް ހުޅުމާލެއަކީ ވެސް. މިހާރު ވިލިމާލޭގެ މުނިސިޕަލް ސަރވިސް އެބަ ދެވޭ ސިޓީ ކައުންސިލްގެ ދަށުން. މާލޭގަ އެބަ ދެވޭ. އެކަމަކު ހުޅުމާލޭގެ އެކަންތައްތައް މި އޮންނަނީ ހުއްޓިފަ. ދެން ހުޅުމާލެއަކީ މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި އެތަނަށް އަސްލު ހިޖުރަ ކުރި ރައްޔިތުން އުއްމީދު ކުރި ދިރިއުޅުމެއް އެބޭފުޅުންނަކަށް އެތާކުންނެއް ނުއެއް ލިބޭ. ދެން އަޅުގަނޑުމެންނަށް މި މުނިސިޕަލް ހިދުމަތްތަކުގެ ވާހަކަ މި ދައްކަނީ. އެއްވެސް ހާލެއްގަ މިއުޅެނީކީ މި ގަދަބާރުން ކަންތައްތަކެއް ހޯދާކަށެއް ނޫން. ހަމަ އެޗްޑީސީއަށް އަޅުމެން ހަމަ އެއްބާރުލުން ދީގެން ކުރިއަށްދާ ގޮތަށް އެކަން ކުރެވެން އޮތް ގޮތަކަށް އެކަން ކުރަން އަސްލުގަ ބޭނުންވެގެން އަޅުމެން މިއުޅެނީ. ރައްޔިތުން ވެސް ހަމަ އެގޮތް ބޭނުންވަނީ. މިހާރު މި ކުންފުންޏެއްގެ ދަށުގަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި ނޫނިއްޔާމު މި ދުނިޔޭގަ މި މީހުން ދިރިއުޅޭ ރަށެއް ބަލަހައްޓާ ތަނެއް އޮތްހެނެއް އަޅުގަނޑު މައުލޫމާތު ކުށްކަމަކަށް ނުވާ ކަމަށް ވަންޏާ. ދެން މިކަން މިހެން އޮތުމުގެ ސަބަބުން އަސްލުގަ ވަރަށް ގިނަ ދަތިތަކެއް ރައްޔިތުންނަށް އެބަ ކުރިމަތިވޭ. އެމީހުންނަށް ލިބެންޖެހޭ އަސާސީ ބައެއްކަހަލަ ޚިދުމަތްތައް ލިބުން ތީ މި މިސާލަކަށް ވިޔަފާރި އެ ކުރާ ބޭފުޅުންނަށް އެ ހުއްދަ ހޯދުމުގަޔާ ދެން އިމާރާތް ކުރުމުގަ ދެން މިހެން ގޮސް ވަރަށް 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 ވައިޑުކޮށް ދެއްކިދާނެ ވާހަކައެއް މި. ދެން ޖުމްލަ ގޮތެއްގަ މިކަމުގަ ފާހަގަކުރެވޭ މައިގަނޑު މިހާރުން މިހާރަށް އަޅުމެން ހައްލު ހޯދަން ޖެހޭ ކަންތައްތައް އަޅުގަނޑު ހުށަހެޅި ކަރުދާހުގަ އޮންނާނެ ލިޔެފަ. ދެން މީގެ ކުރީގަ މިތަނުގަ ދެންމެގަ ގަހުގެ ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މި ބައެއް ގޭގެ ކުރިމަތީ އެބަހުރި ހަމަ ގަސްތައް އިންތިހާއަށް އެ ގޭގަ ދިރިއުޅޭ މީހުންނަށް ނޫނިއްޔާމު އުނދަގޫވާ ގޮތަށް އަޅުގަނޑަށް ހަމަ މި ދެންމެ ވީ ކަމެއްހެން ހަނދާން އެބަހުރި. އަޅުގަނޑު މި ކެމްޕޭން ތެރޭގަ އޭރު މަސައްކަތް ކުރިއިރުގަ ގޭގެއަށް ހިނގި ހިނގުމުގަ އެގޭ މީހާ އަޅުގަނޑަށް ދެއްކި ގަހެއް. އެ ގުނާލިއިރު އެ ގަހުގަ އިނީ ބަރާބަރު އަށް ފަތް. އެކަމަކު އެ ކަނޑާލުމުގެ ހުއްދަވެސް އެމީހުންނަށް ނުލިބިގެން އޭގެން ސަލާމަތް ނުވެގެން އެބަ އުޅޭ. އެހެންވީމަ މޭ އަޅުގަނޑު މި އެދެނީ މި އަޅުގަނޑަށް އެނގޭ މޭޔަރ މި ހިސާބަށް އައިރު ގޮސް މަސައްކަތްތަކެއް ކޮށްފަ ހުރިކަން، އެޗްޑީސީއާ އަޅުމެންނާ އެކީގަ ބައްދަލު ކުރަން މަސައްކަތްތަކެއް ކޮށްފަ ހުރިކަން އެނގޭ. މީގެ ކުރީގަ އެކަން ވުމާ ވަރަށް ގާތަށް ދިޔަކަން ވެސް އެނގޭ. އިއްތިފާގުން މިއަދު އަޅުގަނޑަށް އެންމެ ބޮޑު އުފަލަކީ އޭރުގަ ދެފަރާތުން ކުރެވުނު މަސައްކަތުގެ ތެރޭގަ އެފަރާތުން މަސައްކަތް އެންމެ އިސްކޮށް ކުރި އެއްބޭފުޅަކު މިއަދު ކައުންސިލުގަ އަޅުމެންނާ އެއްކޮށް އެބަ އިންނަ. އަޅުގަނޑު ހީވަނީ މިފަހަރު ވަރަށް ފަސޭހަވާނެހެން މިކަން ކުރިއަށް ގެންދަން ސަނީހުގެ އެއްބާރުލުމާއެކީ. ހަމަ ގައިމުވެސް އަޅުމެން އެންމެނަށްވުރެ ސަނީހު ތަރޯވާނެ މިކަންތަކުގަ. ދެން އަޅުގަނޑު އެދެން ހަމަ މީގަ ކޮންމެސް ވަރަކަށް މައުލޫމާތު އަޅުމެންނާ ހިއްސާކޮށްލާ. ހަމަ ސިޔާސީ ބައި އެއްފަރާތް ކޮށްލާ މިހާރު މިތާ މިއޮތީ އެއް ފެމިލީއެއް. އަޅުމެންނަކީ މާލޭ ސިޓީގެ މި ރައްޔިތުން އިންތިޚާބުކޮށްފަ ތިބި ބޭފުޅުން، މި މެމްބަރުން އެމީހުންނަށް ޚިދުމަތް ކުރަން. އެހެންވެއްޖާ މިތާގަ ނޯންނާނެ ދެ ކުލައެއް އެހާރަކު. އެހެމަ މި ހިދުމަތުގަ އަޅުމެންނާ އެއްކޮށް އެއްބާރުލުން ލިބުން. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ އޭރުގަ ދެން ދެގޮތަކަށް އަޑުއިވުނު. މޭޔަރ އަޅުގަނޑަށް ރަނގަޅު ސާފުކޮށްލަ ދެއްވިއްޔާ. ދެން އަޅުމެންނަށް އޭގެ އަދާހަމަ މައުލޫމާތު ލިބުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މި ބައެއް އެންގަލްތަކުން އަޑުއިވުނު ގޮތުގަ މޭޔަރ އޭރު ހަވާލު ނުވި. ދެން އަނެއް އެހެން ގޮތްގޮތުން މައުލޫމާތު ލިބުނުއިރުގަ މި ފިނޭންސް މިނިސްޓްރީއާ ހިސާބުން ވެސް ހުރަސްތަކެއް އައި. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އޭޕްރީލް 5 ވަނަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވެފަ އޮތް އިންތިހާބުގެ ނަތީޖާ ހަމަ ހިތުގެ އަޑިން ގަބޫލުކުރަމޭ، ބަލައިގަންނަމޭ. އެހެން ވެއްޖިއްޔާމު ހުޅުމާލެ ރައްޔިތުން ވެސް އޮތީ ބަސް ބުނެފަ. އެހެމަ އަޅުގަނޑު އުއްމީދު ކުރަން ރައީސް ވެސް މިކަމުގަ ރިޔާސީ ވައުދާ އެއްގޮތަށް އަޅުމެންނަށް އެއްބާރުލުން ދެއްވާނެ ކަމަށް. މި އުޅެނީ، އަޅުގަނޑުމެން މި އުޅެނީ މީގެން އެހެން ކަންތައްތަކެއް ބޭނުންވެގެނެއް ނޫން. އަޅުމެން މި އުޅެނީ އަޅުމެންގެ ރައްޔިތުންނަށް އެތަނުން ލިބެންވާ ޚިދުމަތްތައް ފަސޭހައިން ނުލިބޭތީ އެކަން މި ފާހަގަކުރަނީ. ވަރަށް ވަރަށް ހަމަ ގަބޫލުކުރަން ދަތި. އެހެންނަމަވެސް އެތަނުގަ މި ވަރަށް މި އުނދަގޫ ހާލެއްގަ އަސްލުގަ ރައްޔިތުން ދިރިއުޅެނީ. މިސާލަކަށް މި އަޅުމެން ބޭނުން ވެގެން މި ބައެއް ސަރަހައްދުތަކުގަ އިންތިހާއަށް އަނދިރި ރޭގަނޑު ހަމަ އެކަނި ފިހާރައަށް ދާން ނުކެރޭ ވާހަކަ ބޭފުޅުން އެބަހުރި ބުނެފަ. ދެން އަޅުމެން އަދި އިރާދަކުރެއްވިއްޔާ އަޅުމެން ތިން މީހުން މޭޔަރ ގޮވައިގެން ހަމަ ދާނަން ތަންތަން ދައްކާލަން. މިއަދުން މިއަދަށް ވެސް އެޗްޑީސީ އެމްޑީއަށް ވެސް ހިނގާލާފަ ނުދެވޭހާ މުޑުދާރުކޮށް ހުރި ތަންތަން އެބަހުރި މާލޭގަ. އަޅުގަނޑުމެންނާ ހަވާލުކޮށްފަ ހުރި ބައެއް ބިންތަކުގެ ގޭޓު ކުރިމަތީގަ އެބަހުރި ދިޔަ ފައިބާ ގޮތަށް ކުނި އަޅާފަ. އެހެން އަޅުގަނޑުމެންނަކަށް ނެތޭ އެ އުކާލުމުގެ ފުރުސަތެއް. އެހެން މިކަމުގަ ހުރިހާ ބޭފުޅުން އެއްބާރުލުމާއެކު މި ގައުމީ ބޮޑު މައްސަލައެކޭ. އެހެން މިކަމަށް އަޅުގަނޑަށް ހީވަނީ މިފަހަރު މި އަޅުމެންނަށް މީގަ ހައްލެއް ހޯދުން. މޭޔަރ އަޅުގަނޑު ހުށަހެޅުމަކީ އެޗްޑީސީން މިއަދު މުނިސިޕަލް ހިދުމަތޭ ކިޔާފަ އިލޮށިފައްޗެއް ދިއްކޮށްލިޔަސް އެ ހިފައިގެން އަޅުމެން އަންނަންވީ. މާދަމާ ދާނީ ޖަސްތުގަނޑު ހޯދަން. އެހެން ގޮސް ވެސް މި ފުރިހަމަކޮށްލައިގެން ރައްޔިތުންނަށް މި ޚިދުމަތް ދެވޭނެ ގޮތެއް ހޯދުން އަޅުގަނޑުގެ. އެހެން އަޅުގަނޑު އެދެން ހަމަ ހުރިހާ ބޭފުޅުންގެ އެއްބާރުލުން މިކަމުގަ ދެން. މީ ހަމަ ގައުމީ ވަރަށް ބޮޑު މައްސަލައެއް. އެތާ އެބަ ދިރިއުޅޭ ބައިވަރު ރައްޔިތުން. އާބާދީ އެދަނީ ހަމަ އިންތިހާއަށް ބޮޑު. މި ދައުރު ނިމޭއިރުގަ އަޅުގަނޑަށް ހީވޭ އިތުރު ތިން ގޮނޑި އެތަނަށް އިތުރުވާނެހެން މިހާރު މި ދާ ސްޕީޑުގަ. އެހެން ވެއްޖާމު ސަރުކާރުން ވެސް އެބަޖެހޭ އެ ގޮނޑިތައް ބޭނުމިޔާސް މިކަމުގަ އަޅުމެންނަށް އެއްބާރުލުން ދޭން. އެހެން ރައްޔިތުންގެ ލޯބި ހޯދައިގެން ކަންނޭނގެ އަޅުމެންނަށް ވެސް ހުރިހާ އެންމެންނަސް ކުރިއަށް ދެވެން މީގަ އޮތީ. ދެން މައިގަނޑު މައްސަލަތައް މީގަ ކިޔާނެކަށް ނެތް. އަޅުމެން އެންމެނަސް އެބަ އެނގޭ އެތަނުގަ މި ދިމާވާ މައްސަލަތައް. މި ރައްޔިތުންނަށް މި ތަހައްމަލް ކުރަން ޖެހިފައި އުނދަގޫ ހިތްދަތި ހާލަތު. އެހެން މޭޔަރ ވެސް އެނގިލައްވާނެ ހަމަ މި އަޅުމެން އެންމެން އެކީގަ އެތާ ހިނގީ ދެއްތޯ ކެމްޕޭން ތެރޭގަ. ދެން އެހެން މި އެޗްޑީސީގަ އެދިފަ އޮތް އެދުން މިހާރު ކޮބައިތޯ އަޕްޑޭޓަކީ، އެމްޑީ ހުރީ އަޅުމެންނާ އެއްބާރުލުން ދޭ ގޮތަށްތޯ ނޫނިއްޔާ މިކަން ކުރެވޭނެ ގޮތަކީ ކޮބައިތޯ، ގާނޫނީ ގޮތުން އަޅުމެން ގިރާ ކުރަން ޖެހޭ މަރުހަލާތަކަކީ ކޮބައިތޯ. އެހެން މި ކުޑަކޮށް މޭޔަރ ސައިޑުން ވެސް ލީގަލް ސައިޑުން ވެސް ދެން ކުރީގެ އެޗްޑީސީ އޭރުގަ މަސައްކަތް ގޮސް އިން ހިސާބަކާ އެއްޗެހި ހަމަ ވަރަށް ރަނގަޅު ހަމަ ހުރިހާ ބޭފުޅުންނަށް މައުލޫމާތު ދީގެން ދެން ހަމަ މި ހުޅުމާލޭ ތިން ކައުންސިލަރުން މި ތިބީ. މިތާ ހަމަ މި އަޅުމެން ތިން މީހުންގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ޝުކުރިއްޔާ. ބައެއް ސުވާލުތައް ކޮށްފަ އަޅުގަނޑު އެ ސުވާލަށް ކޮންމެސް ޖަވާބެއް ދީފަ ދެން އަޅުގަނޑު ޝިފާ އަދި ޒާޔާ ފުރުސަތު ދޭން. މި އަޅުގަނޑު މި ކައުންސިލް ހުވާކުރުމާ ވިދިގެން ވެސް އަޅުގަނޑުމެން އިންނާނެ ސިޓީ ފޮނުވާފަ ކައުންސިލް ބައްދަލުކުރަން ބޭނުންވާ ކަމަށް. އެހެނަސް އޭކަށް ޖަވާބެއް އަދިވެސް ނުދެއްވާ އެޗްޑީސީއަކުންނެއް. ދެން ހަމަ މިއާ ވިދިގެން ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު އިންނާނެ ސިޓީއެއް ފޮނުވާފަ ބައްދަލުކުރަން ބޭނުންވާ ކަމަށް. އޭކަށް ޖަވާބެއް ނުދެއްވާ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރަން އަޅުގަނޑު ބޮޑަށް މި ބޭނުންވީ ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ރައީސްގެ ކެބިނެޓުގަ ތިއްބަވާ ބޭފުޅުން އިތުރުފުޅު ހައްދަވާކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭތީ އަސްލު ތެދު މައުލޫމާތު ރައީސަށް ހިއްސާކުރަން ބޭނުންވާތީ. އެއީ އަޅުގަނޑުމެން ހަވާލު ނުވިޔޭ ބުނަންޏާ އެ ބުނަނީ ރައީސް އައްޔަންކޮށްފަ ތިބި މީހުންތަކެއް ރައީސަށް މި އިތުރުފުޅު ހައްދަވާ ދޮގު ހަދަމުން ދަނީ އެހެން ގޮތަށް ރީއްޗަށް ބުނާނަމަ. އެހެންވީމަ އެ ވާހަކަ ވެސް ރައީސަށް ދަންނަވަން ބޭނުންވަނީ. އެއީ ކޮންމެ ގޮތަކުން ވިޔަސް އަޅުގަނޑުމެން ހަވާލު ނުވެފަކެއް ނޯންނާނެ. އަދި އަޅުގަނޑުމެން ހަވާލުވުމަށްޓަކާ މި އަޅުގަނޑު ހުރިހާ ތައްޔާރީތަކެއް އަޅުގަނޑުމެން ވިން. އެހެންނަމަވެސް އެ ފަރާތްތަކުން ކުރަންވާ ކަންތައްތައް ނުކުރުމާ ވިދިގެން އަޅުގަނޑުމެންނަށް އެއާ ހަވާލު ނުވެފަ މި އޮންނަނީ. އެހެން އަޅުގަނޑު އަސްލު ރައީސަށް އެހާ ބޮޑަށް ދޮގު ހަދާ ބަޔަކު ރައީސް ކާރި ތިބޭއިރުގަ ރައީސް ވެސް އަޅުގަނޑުމެން މި ގެތެރެއިން ބަޔަކު އައްޔަން އިންތިހާބު ކުރި ރައީސް އެހެން ތެދު މައުލޫމާތު ރައީސާ ހަމަ ގެންދިޔާމަ ރައީސް ވެސް އެނގިވަޑައިގަންނަވާނީ މި މީހުން އެބަ ދޮގު ހަދާކަން. އެއީ އަޅުގަނޑުމެން ހަވާ ނުވި ކަމަށް ރައީސް ވިދާޅުވާނެ ހަމަ ގައިމުވެސް ރައީސް އަރިހުގަ ތިބި ބަޔަކު ރައީސަށް ދޮގު ހެދީމަ. އެހެން ނޫނީ ރައީސަށް އަޅުގަނޑު ހިތަށް އަރަނީ ރައީސް ގޮތަށް ދޮގު އިތުރުފުޅު ނުހައްދަވާނެ ރައްޔިތުންނަކަށް އެހާ ބޮޑަށް ދޮގެއް ނުހަދާނެ ކަމަށް. ކާރި ތިބުން ދޮގު ހަދަނީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެ ވާހަކަ ބުނާށާ އަދި ބައިވަރު އެހެން ކަންތައް އެބަހުރި ހިއްސާ ކުރަން ޖެހޭ. އެ ހުރިހާ ކަމެއް ހިއްސާ ކުރަން މި ސިޓީ ފޮނުވާ މެން އެހެން ޖަވާބެއް ނުދެއްވާ. މި ދެން އެއީ އެ ޖަވާބަކީ، އެހެން މި ދެ ކަމުގެ ޖަވާބަކީ. މި އަޅުގަނޑުމެން ހަމަ މި ގާދިރު ތި ވިދާޅުވިހެން ހަމަ އެތަނުގަ ބައިބައި ކޮށްލަން ވެސް މި ހަވާލު އަޅުގަނޑުމެން މި އަޅުގަނޑު ރިކޮމެންޑް ކުރީ ފުރަތަމަ ބަނދަރު ހަވާލު ކުރާށޭ. އެ ކޮންމެ ބަނދަރަކީ މިއަދުވެސް ގާނޫނު އަސާސީ ބުނަނީ ހުޅުމާލެއަކީ މާލެ ސިޓީ ބައެކޭ. އަދި މި، އަދި ކުރީގެ މޭޔަރު މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި މި އެޗްޑީސީ އުވާލަން ޖެހޭނެ ކަމަށް ވެސް، އެއީ ބޭކާރު ތަނެއް ކަމަށް ވެސް، އެހާވަރަށް ވެސް މި އެތަނަކީ އޮންނަން ނުޖެހޭނެ ތަނެއް ކަމަށް ވަރަށް ގަބޫލުފުޅު ކުރައްވާ ހުރި ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ހުރި. އަޅުގަނޑުމެން ހަމަ ގަބޫލު ކުރާ ގޮތަށް އެބޭފުޅާ ގަބޫލު ކުރައްވާ. އެހެންނަމަވެސް އެބޭފުޅާއަށް އެބޭފުޅާ އައްޔަނުކޮށްފަ ތިބި މީހުން ދޮގު ހަދާވަރުން އެބޭފުޅާ އަސްލު އަޅުގަނޑުމެން އެންމެންނަށް ދޮގު ހެދޭ. އެހެން އަޅުގަނޑު މި ވަނީ. މި ދެން ހަމަ މި އޭރުގެ ހަމަ ފުރަތަމަ އެއްބަސްވެފަ ދެން އަނެއްކާ ބުނި ނޫނެކޭ އެއްކޮށް ދޭނީ. އެގޮތަށް ފަހުން ވާހަކަ ދައްކަން ފެށީ. ފުރަތަމަ ބުނީ މި އާއެކޭ މި ވޯބަލީ ފުރަތަމަ ވާހަކަ ދެއްކެވި. އޭރުގަ ހުންނެވި ފަޒުލް. ފަޒުލް ވިދާޅުވި އަޅުގަނޑަށް ފޯނު ވާހަކަ ދައްކަވަމުން ވިދާޅުވި މި ބުނާ ގޮތަށް ބައިބައި ބަހާލަން ހިނގާ ކުރިއަށް ދާން. އަޅުގަނޑު ބުނީ އޭރުންނޭ މިކަން ވާނީ. ދެން ވިދާޅުވި ނޫނެކޭ އެއްކޮށްނޭ ކިޔާފަ ދެން ފަހުން އަނެއްކާވެސް ބައްދަލުވުންތަކުގަ ހުރިހާ އެ ދެކޭ ވާހަކަތައް ބަދަލު ކުރަމުން ކުރަމުން ދިޔައީ. ދެން އެމްއޯޔޫގަ ސޮއިކޮށްފަ އޮތް، އެމްއޯޔޫގަ ސޮއިކުރީ އަޅުގަނޑު އިންތިހާބުގެ ކުރިއަށް. ސޮއިކުރިއިރުގަ ދެން މި އިއްތިފާގުން މި އެބޭފުޅުންނަށް ގޮނޑި ކާމިޔާބު ނުކުރުން އަޅުގަނޑު ގޮނޑި ކާމިޔާބު ކޮށް އައީ މާލެ ސިޓީ މޭޔަރަކަށް ބައި އިލެކްޝަންގަ އައިމަ. ދެން އެ ހިސާބުން ފެށި އަނެއްކާ ބޭނުން އެމްއޯޔޫ ބަދަލު ކުރަން ވަރަށް. މި ކިޔަނީ ދައުލަތެއް ސަރުކާރަކާ މި މާލެ ސިޓީ ކައުންސިލާ އެއްބަސްވެފަ އެމްއޯޔޫގެ ވާހަކަ. އެހެންވީމަ، އެއަށް އިހުތިރާމް ކުރަން އެނގެންޖެހޭ ހުރިހާ އެންމެންވެސް، އެއްބަސްވުންތަކަށް އިހުތިރާމް ކުރަންޖެހޭ ހުރިހާ އެންމެންވެސް. ދެން އެ ބަދަލުތައް ގެންނަން ފަށައިފި. ގެންނަން ވެގެން މަސައްކަތް ކުރަން ފަށައިފި. ދެން އަޅުގަނޑު ބުނަނީ އެ އޮތީ އެއްބަސްވެފަ އެއާ އެއްގޮތަށް އަމަލު ކުރަން އޮތީ ގާނޫނީ ގޮތުން އޮތް ގޮތެއް އެމްއޯޔޫގަ އޮތީ. އެހެން ގާނޫނާ އޮތް ގޮތަށް އަޅުގަނޑަށް އެއްބަސްވެވޭނީ. މި ކައުންސިލަށް އެއްބަހެއް ނުވާނެ ދޯ ގާނޫނު ބޭރު ކަމަކަށް ނުވެސް ވެވޭނެތާ އަޅުގަނޑުމެންނަކަށް. ކިހިނެއް ވާނީވެސް. މި ވާހަކަ ދެކޭ ފުރި. ދެން އެހެންނަމަވެސް އެބޭފުޅުން ބޭނުމުން އެކަން ކުރާކަށެއް. އެބަހުރި ބައިވަރު ކޮންސާނިން މައްސަލަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހިއްސާ ކުރަން ޖެހޭ ރައްޔިތުންނާ ގުޅުން ހުރި ބައިވަރު މައްސަލަ. އަޅުގަނޑު އޮންނާ ތިބޭފުޅުންނަށް ހިއްސާކޮށްފަ ޑޮކިއުމަންޓް ވެސް. އޭގަ ހުރި ކަންތައްތަކަކީ ހަމަ މިހާރު ހައްލު ކުރަން ޖެހޭ ކަންތައް. މިސާލަކަށް ބުނަންޏާ ސަހަރާ. ސަހަރާ ކަންތައްތަކާ އެއްޗެހި. މިހިރަ ކަންތައް ބިން ބޭނުންވާ ކަންތައް ބިން މި އަޅުގަނޑު އިހްސާސް ބައެއް ބިންތައް ނުވައްދާ ހުރީމަ އަސްލު އަޅުގަނޑުމެންނަށް ސަހަރާ ކެނޑޭ ކަންނޭ. މިހިރަ ބައިވަރު ކަންތައްތައް މުސްތަގުބަލަށްޓަކާ ކުރަން ހުރި. އެހެން ނަމަވެސް މި ބޭފުޅުން ބޭނުމެއް ނޫން އަޅުގަނޑުމެންނަށް ބައްދަލުކޮށް ކުރިއަށް ގެންދާކަށް. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ހަމަ އަނެއްކާވެސް ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުން އެ ސިޓީ ޖަވާބު. ބައެއް ފަހަރަށް ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހަށް ދާ ސިޓީ އެތާ ކައުންޓަރު އޮންނަ ކަމަށް ވެސް އަޅުގަނޑު އަޑުއިވިފަ އެބަހުރި. އެހެންވީމަ އަނެއްކާވެސް މި ޖަލްސާ މެދުވެރިކޮށް އަޅުގަނޑު ރައީސަށް އެދެން އަޅުގަނޑުމެންނަށް މި އެޕޮއިންޓްމަންޓް ދެއްވާށޭ، ސިޓީއެއް ފޮނުވާފަ އޮންނާނެ. އެހެންވީމަ އެގޮތަށް އަދި މުއްތަލިބް ވެސް އަޅުގަނޑު އަނެއްކާވެސް ދަންނަވަން އަޅުގަނޑު ދެއްވާށޭ. ޝުކުރިއްޔާ ބޮޑަށް. މި އަޅުގަނޑު އުއްމީދު ކުރަން ޖަވާބު ދެވިއްޖެ ކަމަށް. ޝިފާން އާދެ. ޝުކުރިއްޔާ މޭޔަރ. ހުޅުމާލެ ދެކުނު ދާއިރާ ކައުންސިލް މެމްބަރ އަޙްމަދު ޣާލިބް ހުށަހެޅުއްވި މައްސަލަ އަޅުގަނޑު ވެސް ފުރިހަމައަށް ތާއީދު ކުރަން. ދެން އަޅުގަނޑުގެ ދާއިރާގެ ވެސް ވަރަށް ގިނަ ރައްޔިތުންތަކެއް ހުޅުމާލޭގަ އެބަ ދިރިއުޅޭ. ޚުދު އަޅުގަނޑު ވެސް ހުޅުމާލޭގަ ދިރިއުޅޭ ރައްޔިތެއްގެ ހައިސިއްޔަތުން ބުނެލަން އޮތީ މުނިސިޕަލް ހިދުމަތް ދިނުމުގަ ފޯރުކޮށްދިނުމުގަ އެޗްޑީސީ އޮތީ ވަރަށް ފަހަތުގައޭ. އެހެންވީމަ، ގާނޫނުގަ ބުނެފަ އޮތް ގޮތުގެ މަތިން މިހިނދުން މިހިނދަށް ހުޅުމާލޭގެ މުނިސިޕަލް ހިދުމަތްތައް މާލެ ސިޓީ ކައުންސިލާ ހަވާލު ކުރުމަށް އަޅުގަނޑު މި ގޮވާލަން. ދެން މިކަމުގަ އަޅުގަނޑުގެ ފުރިހަމަ އެއްބާރުލުން ލިބޭނެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ ޝިފާން. ޒާޔާ. ޝުކުރިއްޔާ މޭޔަރ. ރައީސް މުއިއްޒުގެ ދައުރު ނިމެން އަހަރު ދުވަހަށް ވެފަ ވާއިރު، އެމަނިކުފާނު މޭޔަރުކަމުގަ ހުންނެވި ދުވަސްވަރުން ފެށިގެން ވައުދުވެވަޑައިގެންފައިވާ ގޮތަށް، ހުޅުމާލޭގެ މުނިސިޕަލް ހިދުމަތްތައް ސިޓީ ކައުންސިލް ދަށަށް ފޯރު ނުކޮށް އޮތުމަކީ އަޅުގަނޑު ނުހަނު ކަންބޮޑުވާ ހިތާމަކުރާ ކަމެއް. މީ ހުޅުމާލޭގެ ރައްޔިތުންގެ އިތުރަށް، ހުޅުމާލޭގެ ދިރިއުޅޭ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް، ވަރަށް ބޮޑު އާދޭހެއް މޭޔަރ. އަދި އެބޭފުޅުން ވަރަށް ފޮނި އުއްމީދުތަކެއް ކުރަމުން މިހާރުވެސް ގެންދާ ކަމެއް. ސަބަބަކީ މޭޔަރ މުއިއްޒުވެސް، ރައީސް މުއިއްޒުވެސް ވިދާޅުވެފައި ކަމަކަށް ވާތީ މިކަމަކީ. އިނގޭތޯ؟ ހަމަ ހަގީގަތުގައި ހުޅުމާލޭގެ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ މުނިސިޕަލް ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ އެޗްޑީސީ ވަނީ ބޮޑުތަނުން ފެއިލްވެފަ. އެއީ އެތަނުގަ ހުރި ފްލެޓްތައް ކަމުގަ ވިޔަސް، އަދި ޓަވަރުތައް ކަމުގަ ވިޔަސް، އެތަންތަނުގެ ސެކިއުރިޓީ ބެލެހެއްޓުމާ، ކުނި މެނޭޖް ކުރުމާ، އަދި އިމާރާތަށް ދިމާވާ އެންމެ ކުޑަ ގެއްލުމުން ފެށިގެން ބޮޑެތި ގެއްލުންތަކާ ހަމަޔަށް ވެސް އެބޭފުޅުން ވަނީ ހަމަ ބޮޑުތަނުން އިހުމާލުވެފަ. ދެން އަޅުގަނޑު ވެސް ގަބޫލު ކުރާ ގޮތުގަ ދުނިޔޭގެ އަދި ރާއްޖޭގެ އެއްވެސް ހިސާބެއްގަ ހަމަ ގާލިބް ވިދާޅުވިހެން ކުންފުންޏެއްގެ ދަށުން ހިދުމަތް ފޯރުކޮށްދޭންޖެހޭ ރައްޔިތުންތަކެއް ނުތިބޭނެ. ރައްޔިތުން ތިބެން ޖެހޭނީ ސިޓީއެއް ނަމަ ސިޓީ ކައުންސިލްގެ ދަށުން، އަދި ރަށެއް ނަމަ ރަށު ކައުންސިލްތަކުގެ ދަށުން ހިދުމަތް ފޯރުކޮށްދޭ ރައްޔިތުންތަކެއްގެ ގޮތުގަ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ވަރަށް އާދޭހާއެކު އެދެން ރައީސް މުއިއްޒުގެ އަރިހުން އިތުރު ބަހަނާތަކެއް ދެއްކުމެއް ނެތި، މިހިނދުން މިހިނދަށްވެސް ރައީސްގެ ވައުދުފުޅާ އެއްގޮތަށް އަދި ގާނޫނުގަ މަތިކޮށްފަވާ ގޮތުގެ މަތިން މި ހުޅުމާލޭގެ މުނިސިޕަލް ހުރިހާ ހިދުމަތްތަކެއް ސިޓީ ކައުންސިލްގެ ދަށަށް ބަދަލުކޮށްދިނުމަށް. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މިހެން ދެންނެވީމަ އަޅުގަނޑު ގެޔަށްދާ މަގުމަތީގަ ނޫން ކަމެއް ނޭނގެ ޗިޓު އަޅުގަނޑަށް އަންނާނީކީއެއް. އެހެން ނަމަވެސް އަޅުގަނޑު މިހިރީ ފަހަތަށް ޖެހޭ ގޮތަކަށް ނޫން. ރައްޔިތުންގެ ހައްގުގަ ބަސް ބުނެގެން ޗިޓު ފޮނުވައިގެން އަޅުގަނޑު ޖެހިލުމެއް ވެސް ނުވާނެ. އެހެންވީމަ އެކަން ވެސް އެމަނިކުފާނަށް ހަމަ ހާމަކޮށްލަދެން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޒާހިރާ. ހަމަ ޒާހިރާ އަދި ހަމަ ގާލިބް ވެސް ހަމަ ވަރަށް ބޮޑަށް ވަކާލާތު ކުރަމުން ދިޔަ ކަމެއް އަޅުގަނޑު އިންތިހާބު ތެރޭގަސް ހަމަ. އެހެންވީމަ އަޅުގަނޑު ފަރާތުން ތިބޭފުޅުން ހަމަ އެދިއްޖެ ކޮންމެ ވަގުތު އަޅުގަނޑު މިހިރީ ކޮންމެ ކަމެއް ކޮށްދޭން ތައްޔާރަށް ހަމަ މިކޮޅު. ތަނަކަށް ދާންވެއްޖެ ދާން. ކޮންމެ ވަގުތު 24 ގަޑިއިރު އެވޭލަބަލް އަޅުގަނޑު އިނގޭތޯ ތިބޭފުޅުންގެ މަސައްކަތުގަ އަޅުގަނޑަށް ކޮށްދޭންޖެހޭ ކަމެއް ކޮށްދިނުން. އާދެ. ދެން ޒާހިރާގެ މި ޗިޓެއް ވެސް އައުމަކީ އެކަށީގެންވާ ކަމެއް. ހަމަ ސިޔާސީ ދައުވާތައް ނުކުރަން އަޅުގަނޑު ހަމަ ސަރުކާރަށް ގޮވާލަން. ސީދާ ސިޔާސީ ދައުވާ ޒާހިރާ ދިމާލަށް އަންނަ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ ވަނީ. އެހެންވީމަ މިކަހަލަ ކަންތައް ނުކުރާށޭ. އަޅުގަނޑުމެން މި އަޅުގަނޑު ހަމަ ގައިމުވެސް ޒާހިރާގެ ފަހަތުގަ ހުންނާނަން މިކަމުގަ މި އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް ހަމަ ހުރިހާ ކަމެއް ކޮށްދިނުމަށްޓަކާ ހަމަ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މި ޒާހިރާ ކުށެއް ކޮށްފަވާ ކަމަކަށް. ޒާހިރާ މުޒާހަރާއެއްގަ ޒާހިރާ އުޅުއްވީ. އެހެންވީމަ އެއީކީ އަސްލުގަ މި ކުރެވޭނެ ދައުވާއެއް ކަމަށް ގަބޫލެއް ނުކުރަން. އާދެ. އަޅުގަނޑު އެޑްކޮށްލަން ހުށަހަޅާލަން ބޭނުން މި މޭޔަރ މުއިއްޒު ކޮށްފަ އިން ޓްވީޓެއް. މާލޭ ރައްޔިތުންގެ ހައްގުގަ އެޗްޑީސީ އުވާލަން މިހާރު އެބަ ޖެހޭ. މާލޭ ރައްޔިތުންގެ ހައްގުތަކަށް އޮތް ހުރަހަކަށް އެޗްޑީސީ ވަނީ މިހާރު ވެފަ. އެޗްޑީސީ އުވާލާ މާލޭގެ އިހްތިސޯސް ތެރޭ ހިމެނޭ ސަރަހައްދަކީ ގާނޫނުގައި ބުނާ ފަދައިން ރައްޔިތުން ހޮވާފައިވާ ކައުންސިލުން ބަލަހައްޓާ ތަނަކަށް ވާންޖެހޭ. އަޅުގަނޑު ވަރަށް ތާއީދު މޭޔަރ މުއިއްޒުގެ ވާހަކައަށް. އެހެންވީމަ މޭޔަރ މުއިއްޒު ވިދާޅުވެފައި ކަންތައް ކުރަން އަޅުމެންގެ އެއްބާރުލުން ހަމަ ފުރިހަމައަށް ލިބޭނެ ކަމަށް ބައްލަވާ. އަޅުގަނޑު ފެންނަނީ މުއްތަލިބާ ބައްދަލު ކުރޭތޯ ބަލާފަ އެކޮޅަށް ވެސް މިއަދު ދާން. މި ޒާހިރާ އިތުރު އެއްޗެއް ވިދާޅުވަން. އަދި ހަމަ އެއްކަމެއް އެޑްކޮށްލަން އިނގޭތޯ މޭޔަރ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ވިޔަފާރި ރައުސުލްމާލެއްގެ ގޮތުގަ ހިންގާ ކުންފުންޏެއްގެ ހުރިހާ ދަރަންޏެއް ބޮލުއަޅައިގެން ތިބޭ ރައްޔިތުންތަކެއްގެ ގޮތުގަ ހުޅުމާލޭގެ ރައްޔިތުން ތިބޭކަށް ނުޖެހޭނެ. އަދި އެ ފުރުސަތު ވެސް އަޅުގަނޑުމެން ނުދޭނަން. އެހެންވީމަ ހަމަ އަޅުގަނޑު މިހުރީ ހަމަ އަދި އަޅުގަނޑު ދެކޭ ގޮތުގަ މިތާ މި ތިއްބެވި އެހެން ކައުންސިލަރުން ވެސް މޭޔަރަށް ފުރިހަމަ އެއްބާރުލުން މިކަމުގަ ދެއްވައިގެން ހުޅުމާލޭގެ މުނިސިޕަލް ހުރިހާ ހިދުމަތްތަކެއް ސިޓީ ކައުންސިލް ދަށަށް ބަދަލުކުރުމަށް ހިތްވަރާއެކު މަސައްކަތްކޮށް އެކަން ކާމިޔާބު ކުރުމަށް އިރާދަކުރެއްވިޔާ މި ދައުރުގެ ތެރޭގަ މި މަސައްކަތް އަޅުގަނޑުމެންނަށް ކާމިޔާބު ވާނެ ކަމަށް އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން. ޝުކުރިއްޔާ މޭޔަރ. މި ހުޅުމާލޭގެ މި ހުސްބިންތަކާ މި ބިންތަކީ މާލެ ސިޓީ ކައުންސިލްގެ ތަންތަން ގާނޫނު ބުނާގޮތުން ވެއްޖެއްޔާ. އެ ތަންތަނުން ލިބޭ އާމްދަނީއަކީ މާލެ ސިޓީ ކައުންސިލްގެ އާމްދަނީ. އެހެންވީމަ އަސްލުގަ އެޗްޑީސީ މިއަދު އެތަނުން އާމްދަނީ ހޯދާ އެބޭފުޅުން ބޭނުންކުރަމުން އެދަނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މާލެ ސިޓީގެ އާމްދަނީ ތަކެއް. އެހެންވީމަ އެ އާމްދަނީ އެއްޗި މާލެ ސިޓީ ކައުންސިލަށް ބަދަލު ކުރަން ވެސް އަޅުގަނޑު ހަމަ މިވަގުތު ހަމަ އެޗްޑީސީ ދަންނަވާލަން. އަޅުގަނޑުމެން މިކަމުގަ ގާނޫނީ ގޮތުން ވެސް އަޅުގަނޑުމެން ސިޓީ އެއްޗި ފޮނުވާ މިކަމަށް ގާނޫނީ މަޝްވަރާތައް އަޅަމުން ދާން ޖެހޭ. އެއީ އަޅުގަނޑުމެންނަށް ގާނޫނީ މަތިކޮށް އޮތީ މި މާލެ ސިޓީގެ ހުރިހާ މި ރައުސުލްމާލަކާ މި މުދަލާ ފައިސާ ރައްކާތެރި ގޮތުގަ މާލެ ސިޓީ ކައުންސިލުގެ ރައްޔިތުންގެ މަންފާއާ ލާބައަށް ބޭނުންކުރުމަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޒިންމާ އެބައޮތް މިތަނުގެ އެއްވެސް މުދަލަކުން އެއްވެސް މީހަކު ފައިސާ ހޯދާ ކަމަށް ވަންޏާ އެއީ އާންމު ރައްޔިތެއް ވިޔަސް، އެ ސަރުކާރުން ވިޔަސް، އަދި ކުންފުންޏަކުން ވިޔަސް، އެ ފައިސާ މިތަނަށް ހޯދުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. އެހެންވީމަ އަޅުގަނޑު މަސައްކަތް ކުރަންޖެހޭ ގޮތުން އެމްޕީއެލްގެ ދަށުގަ އެބައިން އަޅުގަނޑުމެންގެ ދެ ހާބަރު ވެސް، އާމްދަނީ ހޯދާ ދެ ހާބަރު. އެއީވެސް ހަމަ މޭޔަރ މުއިއްޒު ހުންނެވިއިރުގަ އެތަން ހޯދަން ވެސް ވަޑައިގެންނެވި ހަމަ ކައުންސިލްގެ މެމްބަރުން ގޮވައިގެން. މިދިޔަ ކައުންސިލް ހަމަ މަސައްކަތް ކުރި އެތަނަށް ދާން. އެހެންނަމަވެސް އަޅުގަނޑު އެކަނިވީމަ އަޅުގަނޑު ދިޔަ އެކަނި ދެވުނީ. އެހެން މިފަހަރު އަޅުގަނޑު އަޅުގަނޑުމެންގެ އެއްބާރުލުން ލިބޭނެ އަޅުގަނޑާ އެތަނަށް ދާ އެތަން ހަވާލުވާ. އެއީ ސީދާ އެދެތަނުން ލިބޭ އާމްދަނީއަކީ އަޅުގަނޑުމެންގެ އާމްދަނީ. މި އާމްދަނީ އަސްލު އެމްޕީއެލްއަކަށް ބޭނުމެއް ނުކުރެވޭނެ. އެއީ އެމްޕީއެލްގެ މުދަލުގަ ނެތް ފައިސާއެއް، މުދަލުގަ ނެތް މުދަލަކުން ހޯދާ ފައިސާއަކީ އެމްޕީއެލްގެ ފައިސާއެއް ނޫން. އެއީ މާލެ ސިޓީ ކައުންސިލްގެ ފައިސާ. އެ ފައިސާ މިތަނަށް ލިބޭ ކަމަށް އަޅުގަނޑުމެންނަށް ޕްރައިމަރީ ހެލްތް ކެއާ ވަރުގަދަ ކުރުމަށް މަސައްކަތް ކޮށްދެވޭނެ. ޕްރީ ސްކޫލް ކަންތައްތައް ވަރުގަދަ ކުރުމަށް މަސައްކަތް ކުރެވޭނެ. މި އެތައް ބައިވަރު، އެތައް މިލިއަން ރުފިޔާގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ މި ހުރިހާ މުދަލެއް މާލެ ސިޓީ ކައުންސިލްގެ ރައްޔިތުން އަޅުގަނޑުމެންނަށް މުދަލާ އެއްކޮށް މިތަން ހަވާލުކޮށްފަ. އެހެންނަމަވެސް ސަރުކާރުގެ ނޭއްގާނީކަމުން މި މުދާތައް އަތުލައިގެން މިތަނުން ލިބޭ ފައިސާ ސަރުކާރުގެ ކުންފުނިތަކުން ބޭނުންކުރަމުން މިދަނީ. އެއީ ސީދާ ގާނޫނާ ހިލާފަށް ކުރާ ކަންތައްތަކެއް. މިކަންތައްތަކަށް އަޅުގަނޑުމެން ކައުންސިލުން މަސައްކަތް ކުރަންޖެހޭ. ކުރިއަށް އަޅުގަނޑުމެން މީގަ ލީގަލް އެއްޗެއް މިތަނަށް ހުށަހަޅައިގެން މި މަސައްކަތްތައް ކުރިއަށް ދާ އަޕްޑޭޓްސް ދޭނަން. މީ ހަމަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް، މަސައްކަތެއް ހަމަ. އާދެ، އިސްމާ. އާދެ، މިހާރު މި އޯނަރޝިޕްގެ ބައި ވަރަށް ބޮޑަށް ސާފުވާން ޖެހޭ. ގާނޫނުން އެބަ ޑިފައިން ކުރޭ މި ކޮންކޮން ކަންތައް ކޮންބައެއްގެ ދަށުގަ ކިހިނެއްކަން އޮންނަނީ. ދެން އަބަދުވެސް ކޮންމެ ސަރުކާރެއް އަޔަސް ވަކާލާތު މި ކުރަނީ އެތައް ބައިވަރު ދަރަންޏެއް ނަގައިގެންނޭ ތިމަންނަމެން މި ތަންތަން ޑިވެލޮޕް ކުރަނީ. ދުނިޔޭގެ އެހެން ތަންތާގެ ސިޓީ ވެސް ޑިވެލޮޕް ކުރޭ. ދާއިމީ ގޮތަކަށް އަބަދު ކަންކަން ކުރަމުން ދަނީ. އެކަމަކު ޑިވެލޮޕްމަންޓު ނިމުމަށް ފަހު އެކަންކަން ހަވާލު ކުރެވެނީ ހަމަ އެތަނެއްގެ އޮންނަ ކައުންސިލަކަށް. އެހެންވީމަ، އެ މޭޔަރެއްގެ ބެލުމުގެ ދަށުގަ އެކަންކަން ކުރަނީ. އެކަމު ދިވެހިރާއްޖޭގެ އެކަނި ނުނިމި އޮންނަނީ ތާއަބަދަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ގާނޫނުން ވެސް ނޫނިއްޔާ އެހެން ގޮތަކަށް ނުވިއްޔާ ކޯޓު މަރުހަލާ މެދުވެރިކޮށް ވެސް އަޅުގަނޑުމެންނަށް އެބަ އިނގެންޖެހޭ، ރައްޔިތުން އިނގެންޖެހޭ ކޮން ދުވަހަކުކަން މިކަން ނިމޭނީ. މިހާރު ރަނގަޅު ތަނެއް ހަމަ ސަރުކާރުން އެކަށައަޅާ ހަމަ ވަކި ސަރަހައްދެއް ތަރައްގީ ކުރަން ނިންމާ ކުރެވިދާނެ. އެކަމު އެކަން ނިމި ރައްޔިތުންނާ އެ ހަވާލުވާނެ ދުވަހެއް އިނގެންޖެހޭނެ ސާފުކޮށް. ނެތި މިހިން އޮންނަ އޮތުން އެއީ ވަރަށް ގޯސް ކަމެއް ގޮތުގަ ފެންނަނީ. އަޅުގަނޑަށް ފެނޭ ހަމަ މި ހުރިހާ ކައުންސިލަރުން ވެސް މިކަމަށް އެއްބާރުލުން ދެއްވައިގެން ފާސްކޮށްގެން ނަމަވެސް އަޅުގަނޑުމެން ކޯޓު މަރުހަލާއަށް ވަންނަ އަޅުގަނޑުމެންނަށް ޑިފައިން އެބަ ވާންޖެހޭ މިކަންކަން. ވަރަށް ސާފުވާންޖެހޭ. ރައްޔިތުންގެ ސުވާލު އެތައް ޒަމާނެއްގެ އެތައް ދައުރެއް ބަދަލުވެގެން ދިޔައީ. އަޅުގަނޑުމެން މިހާރު ފަސްވަނަ ދައުރަށް މި އައީ. އައިއިރުގަ ވެސް އަދިވެސް ހަމަ ހުޅުމާލެ އޮތީ އެގޮތަށް. މި އަދި ފާހަގަކޮށްލަން ބޭނުން ހުސްއެކަނި މުނިސިޕަލްއެއް ނޫން އިނގޭތޯ. އަނެއް މާލެ މުޅި ސަރަހައްދުގަ އަދި މުޅި ރާއްޖޭގަ ރައްޔިތުންނަށް ހަމަ މުހިއްމު ކަންތައްތައް އެހެރީ ވޯޓަ ތީމް ޕާކް. އެހެރީ ހަމަ އެޔަކަށް އެއްވެސް ހައްލެއް ނުހޯދުނު. ކޮން ޒަމާނެއް އެތަން އެހެން ހުރެ ކޮންކްރީޓްގަނޑު އެހެރަ ވީރާނާވެ ދަނީ. އެހެންވީމަ ހުސްއެކަނި މުނިސިޕަލްއެއް ނޫން، މިއީވެސް ހަމަ ވަރަށް މުހިއްމު ކަންކަން. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ހަމަ އަޅުގަނޑުމެން އިންޓަވީން ވެގެން ވެސް އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަންޖެހޭ. މިކަންކަން މާލެ ސިޓީ ކައުންސިލަށް މެނުވީ ހިއެއް ނުވޭ ކަމަކަށް މި އެއްވެސް ބަޔަކަށް މިކަން ވާނެހެނެއް. ކެޕޭސިޓީ ހުރިކަމަށް އަޅުގަނޑު ދެކެނީ މާލެ ސިޓީ ކައުންސިލްގެ އެޗްޑީސީ މިހާރު އޮތީ ފެއިލްވެފަ. އެހެން އަޅުގަނޑަށް ފެންނަނީ އަޅުގަނޑުމެން އިސްނަގައިގެން މި ރައްޔިތުންނަށް ޓަކާ އަޅުގަނޑުމެން މި ކޮށްދެވެން ހުރި ހުރިހާ މަރުހަލާއެއް ކްރޮސްކޮށްގެން ވެސް އަޅުގަނޑުމެން މިކަންކަން ކުރުން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ އަޅުގަނޑު މި ސަނީފް އެއްޗެއް ވިދާޅުވާނެ. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު ގާލިބް ހުށަހަޅާފައިވާ މަޝްވަރާގެ މިކަން މީ އަޅުގަނޑުވެސް ވަރަށް އެދޭ ކަމެއް. އަޅުގަނޑުމެން ދާއިރާގެ ވެސް ވަރަށް ބައިވަރު ރައްޔިތުން އަޅުގަނޑަށް މަތިކުރާފަ އަޅުގަނޑަށް ވޯޓު ދިން ކަމެއް މީ. ދެން ހުޅުމާލެއަށް މި އެޗްޑީސީއަށް ސިޓީ ކައުންސިލަށް މީގެ ކުރިން ވެސް އެއްބަސްވުމަކަށް އާދެވި އެގްރިމެންޓާ ހަމައަށް ގޮސްފަ ވަނީ ދެއްތޯ. ދެން ދިމާވި އިތުރު ކަންކަމާ ހެދި، އިތުރު ދަތިތަކާ ހެދި އަޅުގަނޑަށް އަންދާޒާ ކުރެވޭ ގޮތުން ސޮއި ނުކުރެވި އޮތީ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް މި ޖެހެނީ އަލުން ފަށަން. ދެން މި ކަރުދާހުގެ މައިގަނޑު މަގްސަދަކީ އަސްލު އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ދެވަނަ ފަހަރަށް މިކަން ކުރަން ޕްލޭނެއް އެކުލަވާލުން. ޓައިމްލައިންއަކާ، ޕްލޭންއަކާ އަޅުގަނޑުމެން ކުރިއަށް ދާނެ ގޮތަކާ. އަނެއްހެން މި ވަރަށް ވާހަކަ އަޅުގަނޑުމެންނަށް ދެކެވިދާނެ މިކަމާ ބެހޭ ގޮތުން އެއްކޮޅުން އަނެއްކޮޅަށް. އަޅުގަނޑު އިންތިހާބުވެފަ މިހުރީ ބްލޭމް ޕާސް ކުރާކަށް ނޫން. މީތި ހޯދަން. ހޯދުނު ގޮތަކަށް ރައްޔިތުންނަށް ހިދުމަތް އަޅުގަނޑުގެ ފަރާތުން ދެވެން އޮތް އެންމެ ރަނގަޅަކަށް ދޭން. ދެން އެކަމުގަ އަޅުގަނޑުގެ ފަރާތުން ދެވެން އޮތް ހުރިހާ އެއްބާރުލުމެއް އަޅުގަނޑު ދޭނަން. މައުލޫމާތެއް ވެއްޖެޔަސް އަޅުގަނޑަށް އެނގުނު ވަރަކުން އަޅުގަނޑު ހިއްސާ ކުރާނަން މި ކައުންސިލް. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެން އަޅުގަނޑުމެން އަނެއްކާވެސް އެމްއޯޔޫ ކުރިއަށް ގެންދަން ބޭނުންވާ ކަމަށް އަޅުގަނޑުމެން ސިޓީ ފޮނުވާނަން. އަނެއްކާވެސް މި ދެން ސިޓީ ފޮނުވާފަ އަޅުގަނޑުމެންނަށް ޖަވާބެއް މި ނުލިބިއްޖެ އަޅުގަނޑުމެން މި މެނޭޖްމަންޓް ބައްދަލުކުރާ އަޅުގަނޑުމެން ވޯކިން ކުރާ ގޮތަށް އަޅުގަނޑު ހަދާނެ. އަޅުގަނޑުމެން ދުވަހެއް ކަނޑައަޅާނަން ތާ. މި ސަމާހާދި. ޝުކުރިއްޔާ މޭޔަރު. މި ހަމަ އަޅުގަނޑު ކުޑަ ޕޮއިންޓެއް ހިއްސާ ކޮށްލަންވެގެން. މި ވަކިން ހަމަ ރައީސް މުއިއްޒުގެ ނަންފުޅު ވަކި ނަން ނުގެންނެވިޔަ ކަންނޭ ރަނގަޅީ. މި ވަކި ހާއްސަ ތަނެއްގެ ވާހަކަ ދަންނަވާލީމަ، އެމްޕީއެލްއުން ބަނދަމުންދާ ބަނދަރެއްގެ ވާހަކަ ދަންނަވާފި. އެއީ އިބޫ ސޯލިހު ސަރުކާރުގަ އޭރު އޮތީ އެމްޕީއެލް. އޭރުގަ އޭރުގަ ވިދާޅުވި ނޫންތޯ، މޭޔަރު މުއިއްޒު ހުންނެވިއިރުގަ އޭރުގެ ތަން ހޯއްދަވަން ދިޔަ ވާހަކަ. އޭރުގަ ހަމަ އެހެންވީމާ މި އުޅެނީކީ ވަކި ސަރުކާރެއް، ކޮންމެ ސަރުކާރެއް އައިސް ހަމަ ތި ދަތި އެބައުޅޭ. ވަކި ސަރުކާރެއްގެ ބޮލުގަ އެކަން އަޅުވާ ނުދެއްވިޔާ ރަނގަޅީ ވާހަކަ. ހަމަ އަޅުގަނޑުމެންނަށް ކައުންސިލަށް ލިބެން ހުރި އެއްޗެއް ވެއްޖެ އަޅުގަނޑުމެން ހަމަ މަސައްކަތްކޮށްގެން ކޯޓު މަރުހަލާ ގޮސްގެން ވެސް ހޯދުން އަޅުގަނޑު ހަމަ އެދެނީ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަމަ ތިޔަ، މި އެބަ އިބޫ ސަރުކާރުގަ އޭރުގަ މުއްދަތު ހަމަ އެބަ އެގްރިމެންޓެއް ހަދަން ވެގެން އެގްރިމެންޓް ފޮނުވާފަ އެހެންނަމަވެސް އެގްރިމެންޓް ކަންތައް ނުނިންމާ އޮއްވާ ސަރުކާރު ނިމިގެން މި ދަނީ. ތިޔަ މި އޭރުގަ އެންމެ ބޮޑަށް ވަކާލާތު ކުރި މޭޔަރ މުއިއްޒު ރައީސްކަމަށް ވަޑައިގަތީމާ، އެންމެ ބޮޑަށް ވަކާލާތު ކުރި ބޭފުޅާ އަދި އެގްރިމެންޓް ސޮއިކުރައްވަން ޖެހޭ ބޭފުޅާ، އެ ބޭފުޅާ ވެރިކަން ލިބުނީމާ އަޅުގަނޑުމެން އިމީޑިއެޓްލީ އެކަން ކޮށްލުމަކީ އިހުލާސްތެރިކަން ހުރިއްޔާމު އެކަން ދައްކަން ޖެހޭ ކަމެއް. އެހެނަސް އެކަން އަޅުގަނޑުމެން އުޅެ އުޅެ މީޓިންތަކެއް ބާއްވާ އުޅެ އުޅެ އެކަމަށް ސަރުކާރު އެއްބާރު ނުދީ އޮތްކަން މި ފާހަގަކުރަނީ. އެހެންވީމަ އެމްޕީއެލް ވެސް އެނގިވަޑައިގަންނަވާނެ އަދި ހަމަ ރައީސް މުއިއްޒު ވެސް އެނގިވަޑައިގަންނަވާނެ މާލެ ސިޓީ ކައުންސިލްގެ މުދާތަކެއް ބޭނުންކޮށްގެން އެމްޕީއެލްއުން އެބަ އާމްދަނީ ހޯދާ އެމްޕީއެލްގެ ކަންތައްތައް އެބަ ކުރޭ. އެހެން އެއީކީ ކޮށްގެން ވާނެ ކަމެއް ނޫން، ސީދާ ގާނޫނާ ހިލާފު ކަމެއް އަޅުގަނޑު ދެކޭ ގޮތުން. އަޅުގަނޑުމެން އެ ވާހަކަ ހަމަ މި ވަރަށް ނުލިބި އިންދާ މައުލޫމާތު އެހެންވެގެން އަޅުގަނޑު ހިއްސާކޮށްލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އެއްވެސް ފަރާތަކަށް މި ބްލޭމް ކުރާކަށް ނޫޅެނީ. އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ މާލެ ސިޓީ ކައުންސިލްގެ، މާލެ ސިޓީގެ ރައްޔިތުންގެ މުދަލާ ފައިސާ ރައްކާތެރިކޮށްދިނުމަކީ މި ކައުންސިލްގެ އެންމެ ބޮޑު އެއް ޒިންމާ. އެހެން އެއީ ދައުލަތުން މި މާލެ ސިޓީ ކައުންސިލް ބިމެއް ނަހަމަ ގޮތުން ބޭނުން ކުރަމުން ދިޔަސް، މުދަލެއް ބޭނުން ކުރަމުން ދިޔަސް، އަދި އާންމު ރައްޔިތެއް ބޭނުން ކުރަމުން ދިޔަސް، އެއް ހަމަޔަކުން މާލެ ސިޓީ ކައުންސިލުން ޓްރީޓް ކުރަން ޖެހޭނެ. އެގޮތް އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޣާލިބް. ޝުކުރިއްޔާ މޭޔަރ. ދެން އަޅުގަނޑު މި ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުންނާ އެކީގަ ދެން އަނެއްކާވެސް ހުށަހެޅުމެއް ހުށަހަޅާލަން. ދެން މީގަ އަނެއް އަޅުގަނޑަށް ފެނޭ މި މޭޔަރގެ ހަމަ އައިޑިއާއެއް ޓައިމްލައިނެއް ކަނޑައަޅަން މިކަމުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. ވީހާވެސް އަވަހަށް މިކަން ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ބަލަން. އެ ދެން އެ ހިސާބުން އަޅުގަނޑަށް ހީވަނީ ދެން އިތުރަށް މީގަ ދެން މި މީޓިންގަ ދެން އަޅުގަނޑު ހަމަ ވަރަށް މުހިއްމު ކަމެއް އަދި ފާހަގަ ކޮށްނުލެވި އޭރު ދިޔައިމަ ދެން މޭޔަރ އަޅުމެން އަނެއް ސަމާލުކަމަށް ގެނެސް އިންނާނެ. ސަހަރާ ބިން ވެސް މިހާރު އެބަ ފުރޭ އެކޮޅުގަ. އެތަނުން ބައެއް އެއޮތީ ކަރެކްޝަންސްއަށް ނަގާފަ. އެހެންވީމަ ދެން އެޗްޑީސީގެ އެއްބާރުލުން މީގަ ހަމަ ދެން އަޅުމެން ހުޅުމާލޭ އޮފީހުގަ އެތާގަ ފާހާނައެއް ނީނދެ ފެށުނީންސުރެ. ފާހާނައެއް ހެދުމުގެ މަސައްކަތް މިހާރު އެބަ ކުރޭ. މިއުޅެނީ އެތާ ފާރު ތޮރުފާލަން ހުއްދަ ނުލިބިގެން. އިންސާނުން ދިރިއުޅޭ ތަނެއްގަ ވާހަކަ މި ކިޔަނީ. އެހެންވީމަ މި ކުދި ކުދި ކަންތަކާ ވަރަށް ބޮޑެތި ކަންތަކާ އެބަހުއްޓޭ. އެހެންވީމަ މީގަ ޓައިމްލައިނެއް ހިންގަވާށޭ ކަނޑައަޅަން. މިސާލަކަށް އެމްޑީގެ އެޕޮއިންޓްމަންޓަށް އަޅުމެން މަޑުކުރާނީ ކިހާ ދުވަހަކަށްތޯ؟ ދެން އެފަރާތުން އެއްބާރުލުމެއް ނުލިބިއްޖެޔާމު ގާނޫނީ ގޮތުން އަޅުމެންނަށް އޮތީ ކޮން މަގެއްތޯ؟ ފުލުހުން އެއްބާރުލުން ދޭނީ ގާނޫނީ ގޮތުން އަޅުމެންނަށްތޯ، އެޗްޑީސީއަށްތޯ؟ ރައްޔިތުންނަށް މި ޚިދުމަތް ދޭން އަޅުމެން މިސާލަކަށް އެގޮތަށް ނުކުތީމަ މި އެ ކޮންމެ ގޮތެއް އަޅުމެންނަށް ގާނޫނީ ގޮތުން މަތިކޮށްފަ ޒިންމާއެއް އަދާ ކުރަން އެ މަގު ހޯދަން ވެގެން މި އުޅެނީ. ދެން މި ހުޅުމާލޭ ރަޖިސްޓްރީ، ކުރީގެ މޭޔަރު އަޅުގަނޑަށް ހީވަނީ ހުޅުމާލޭ ރަޖިސްޓްރީ ވެސް ބާތިލް ވެސް ކޮށްފަ ކަންނޭނގެ އޮތީ. ދެން އެކަމު ހިސާބެސް އަޅުމެން އެހެން މި ވަރަށް ބައިވަރު ގާނޫނީ ސުވާލުތަކެއް އޮތް ކަމެއް މި. ދެން މިސާލަކަށް މި ރައީސްގެ އެޕޮއިންޓްމަންޓަކަށް ވެސް އެދިގެން މިކަމުގަ ހަމަ ކުރިއަށް ދާން މޭޔަރ ރިކުއެސްޓް ކުރެވިދާނެ ހުޅުމާލެ ދެކުނު ދާއިރާގެ މެމްބަރު ނުލާ އެޕޮއިންޓްމަންޓެއް ދޭ. އަޅުގަނޑަށް އެގޮތް ވެސް ވަރިހަމަ. އަޅުގަނޑު ބޭނުންވަނީ މި ކަން ވުން. މިހާރު އަޅުގަނޑާ އެކީގަ ދަންޏާ އެއީ ދައްޗެއް ކަމަށް ވެއްޖާ އަޅުގަނޑު ނުލާ ހަމަ އެ ބައްދަލުވުމަށް ވަޑައިގެންފަ ދެން ހަމަ މީގެ ރިޒަލްޓެއް ނެރެދެއްވާށޭ. އަޅުގަނޑު މި ހުށަހަޅަނީ މިކަމަށް އަޅުމެން ކުރިއަށް ގެންދަން، ކުރިއަށް ދާން މޭޔަރ ޓައިމްލައިނެއް ކަނޑައަޅުއްވާފަ، އެއާ އެއްގޮތަށް ހަމަ ކުރިއަށް ދާން އެގޮތަށް އަޅުގަނޑު އެބަ ހުށަހަޅަމޭ ކައުންސިލްގެ ފްލޯ. އެހެންވީމަ މޭޔަރ އެކަން ކޮށްދެއްވާނެ ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ. އާދެ، އަޅުގަނޑުމެން ޓައިމްލައިނެއް ރެޑީ ކޮށްލާނަން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު މި ގާލިބްގެ މި ޕްރޮޕޯސަލް ތާއީދު. މި އަޅުގަނޑުމެންގެ ސައިޑުން މަސައްކަތް ސްޓާޓް ކުރަން މިހާރު ޓައިމްލައިން އެކުލަވާލާފަ، އަޅުގަނޑުމެންގެ ޕްލޭން ހަމަ މި ޓައިމްލީކޮށް އެރޭންޖްކޮށް، އަޅުގަނޑުމެންގެ ހަމަ މި ފްލޯގެ އެންމެނަށް ވާނުވާ އެނގި، މިހާތަނަށް ވެފައިން ގޮތްވެސް އަޅުގަނޑުމެން މި ފްލޯއިން ހިއްސާކުރުން އަޅުގަނޑަށް ވަރަށް މުހިއްމު. ކުރިން ކަން ގޮއްސައިން ހިސާބު. އަޅުގަނޑުމެން ތިން ކައުންސިލަރުން މިހާރު އެއްފަހަރު ރިކުއެސްޓް ކޮށްފިން އެ ކޮޅުގެ އެޗްއޯޑީ އަރިހުން އަޅުގަނޑުމެންނަށް އަޕްޑޭޓެއް ދޭން. އެކަމު އަދި އަޅުގަނޑުމެންނަކަށް އޭގެ އެއްވެސް އަޕްޑޭޓެއް ނުލިބޭ. ދެން ހަމަ އަޅުގަނޑުމެން ތިން ބޭފުޅުންނަށް އެކަންޏެއް ނޫން. ހަމަ ހުރިހާ ކައުންސިލަރުންނަށް ވެސް އޭގެ އަޕްޑޭޓެއް ލިބިގެން އެންމެނަށް ވެސް އެންމެ ރަނގަޅު އިންޕުޓް ދެވޭނީ މިއަށް. ޝުކުރިއްޔާ. އާދެ. މިހެންވީމަ މި އިތުރު ކަމެއް ނެތީމަ އަޅުގަނޑު ޖަލްސާ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.